Nightmare Story Channel ကိုအားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ဒီကနေ့ထောက်လွှင့်တင်ဆက်ပေးခြင်းတဲ့ဇလန်တပုတ်ကတော့ဆာရဲသူတွေ့ဆက်ခအေးသာထားတဲ့ရဲရွယ်ပါနတီဆိုတဲ့ဇလန်လေးပဲဖြစ်ပါတယ်။ဟုတ်ကဲ့ပါရှင်။လိုဝက်စံကျဲကမီးယားဝတ္ထုဇလန်လေးတပုတ်ကိုမတင်ဆက်ခင်မှာတော့ Channel လေးကို Subscribe လေးအရင်ဦးဆုံးလုပ်ပေးထားပါအောင်နော်။နောက်ထပ်လည်းဇလန်အသစ်တွေတင်နိုင်သိရှိစေဖို့အတွက်ဘေးနားအနုတီဘဲလေးကိုလည်းနှိပ်ပေးခဲ့ဖို့တောင်းဆိုအပ်ပါတယ်။အလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။ဒါဆိုရင်တော့ဇလန်လေးကိုတင်ဆက်လိုက်ပါမယ်။ကဘာပေါ်တွင်ထူဆန်းအံ့ဩဖွယ်ရာကောင်းသောနေရာအချို့ရှိပါတယ်။ထူနေရာများတွင်ကဘာအံ့ဖွယ်စည်ရင်းဝင်နေရာများလည်းအပါအဝင်ဖြစ်ပါတယ်။ထူဆန်းအံ့ဩဖွယ်ရာကောင်းသောနေရာများမှာရှေးနေပေါင်းများစွာကလေးကတည်ရှိနေခဲ့ကြသောနေရာများပင်ဖြစ်တယ်။ထူနေရာများတဲ့တွင်မီးပြားတိုင်များလည်းအပါအဝင်ဖြစ်ကြလေတယ်။မီးပြားတိုင်များမှာလူလူပင်လေရေချောင်းသွားလာကြသည့်နောက်ပိုင်းမရှိမနာမှာပေါ်ပေါက်လာခဲ့သည်ဟုမှတ်တမ်းများကဖော်ပြခဲ့ကြပါသည်ရှေးကြဆုံးနဲ့အစောဆုံးမီးပြားတိုင်မှာခရစ်မပေါ်မီနှစ်ပေါင်း300လောက်ကရောမလူမျိုးတို့တိဆောက်အသုံးပြုခဲ့ကြသည်အလက်ဇန်ဒရီးယားပင်လေအော်ရှိဖာရိုမီးပြားတိုင်နဲ့အော့စတီးယားမီးပြားတိုင်ယာဗန်နာမီးပြားတိုင်ဘိုလုံမီးပြားတိုင်နဲ့ဒိုဝါမီးပြားတိုင်တို့ပင်ဖြစ်တယ်မီးပြားတိုင်များ၏ပထမဆုံးမီးပြားတိုက်ကိုခေါ်ကြသည့်အလန်စတူရီယာမီးပြားတိုက်သည်ကမ္ဘာအံဖွဲ9ပါးတို့တွင်တစ်ခုအပါဝင်ဖြစ်ပါတယ်။ကမ္ဘာပေါ်တွင်အန္တရာယ်အများဆုံးလုပ်ငန်းမှာပင်လယ်ရေကြောင်းခရီးသွားလာခြင်းလုပ်ငန်းဖြစ်တယ်။အန္တရာယ်နှင့်တွေ့ပါကလူအသေးအပြောက်အများဆုံးလုပ်ငန်းမျိုးလည်းဖြစ်တယ်။ရေလိုင်းခရီးသွားလာရသည်မှာကုန်လိုင်းခရီးသွားရခြင်းတက်ဘေးအန္တရာယ်ပိုများလေတယ်။သင်္ဘောများသည့်ကြောက်ဆောင်တို့ကိုမကြာခဏဝင်ရောက်တိုက်ခိုက်မိ၍ကွဲပြန့်နှင်းမြောက်ခဲ့ကြရတယ်။ရေလက်နိုင်တာမဟုတ်တခါတရံစိတ်ကန်းသူကံရတွင်ကြောက်ကဘာများကိုစိုက်ကက်မိကလည်းကွဲပြေးသွားနိုင်တယ်။ရှင်မျက်နှာပြင်ပေါ်၌အတန်ငယ်ပေါ်ထွက်နေသောကြောက်ဆောင်ကြီးများကိုပင်ငိမ့်ချိန်များ၌မြင်ရန်ခတ်နေတယ်။နေချိန်၌ပင်အဝေးကမြင်ရမည်မဟုတ်သောကြောင့်ရှောင်ရှားသွားရန်လွယ်ကူမည်မဟုတ်ချေ။တို့ဖြစ်ရကပင်လေခီးသွားတို့အားထူပေးအန္တရာယ်တို့မှကင်းလွတ်စေရန်နေရောညပါတတိပေးအချက်ပြဖို့လိုလေတယ်။ထို့သောအချက်ပြတတိမပေးနိုင်ခြင်းကြောင့်ရှိခင်နေတဲ့ရှောင်းအာဇာနည်များအသက်ဆုံးရှုံးခဲ့ရသည်မှာမရေမတွက်နိုင်တော့ခြင်းရှင်းတို့လျင်ကြောက်ဆောင်ကြောက်တန်းကြောက်ကဘာများကိုအဝေးမှနေ၍တည်ရှိရှောင်ရှားနိုင်စေရန်စီမံဆောင်ရွက်ရာမှအစမီးပြားတိုင်များပေါ်ပေါက်လာခဲ့ပေတယ်ညအချိန်တွင်ကြောက်ဆောင်ကြောက်တန်းတို့ရှိရာကိုအဝေးမှပင်တည်ရှိနိုင်စေရန်မီးရောင်ဖြစ်တာအချက်ပြတတိပေးနိုင်ရကဘေးနေရထူပြောရာကြောက်ဆောင်ကြောက်ကဘာများပေါ်မှာမီးရောင်များထုံနေ၍ပြထားလေတယ်ရှေးခါကတိဆောက်ခဲ့သောမီးပြားတိုင်များမှာကြောက်ဆောင်ကြောက်ကဘာထိန်များ၌တိုင်လုံးမျောစင်တပွဲအစာဦးမြင့်ကြီးများဖြစ်၍ထိန်၌ကြောင်မီးသွေးစင်မီးစားသည်တို့ထွန်းညီ၍အချက်ပြထားပေတယ်။သို့ရာတွင်ထိုမီးရောင်များသည်စီနင်းများပိတ်ဖုံးနေသည့်ရာသီတွင်ဘေးအန္တရာယ်ကိုတိမ်းရှောင်သာသောအကွာအဝေးမှထင်ထင်လင်းလင်းမမြင်နိုင်သဖြင့်သင်္ဘောများမှမကြာခဏဘေးဒုက္ခနှင့်ကြုံတွေ့ခဲ့ရသည်။ယခုခေတ်၌မူကားရေနံစင်မီးတက်စီမီလျှက်စီမီစားသည့်မီးအိမ်များကိုတုံးရောင်မကအဝေးကပင်မီးရောင်ကိုမြင်စေနိုင်ရန်မှန်ဘလူးများမှန်ရောင်များဖြင့်ထိုးပြနိုင်အောင်စီမံထားသဖြင့်အထူးတိုးတက်လျက်ရှိလေတယ်။မီးပြားတိုက်ကိုစောင်းရှောင်းရသောအလုံမှလည်းဘေးအန္တရာယ်အများဆုံးနေရာမှနေ၍သင်္ဘောများကိုတတိပေးရသောကြောင့်သင်္ဘောများတွေ့ရတတ်သည့်ဘေးအန္တရာယ်မျိုးကိုမီးပြားတိုက်ကမီးပြားတိုက်အလုံသမားများမကြာခဏခံခဲ့ရတယ်။ကန်းချိန်မီးပြားတိုက်များထက်ရေလေကြောက်ဆောင်မှမီးပြားတိုင်များသည်ပို၍အန္တရာယ်များပါတယ်ဖာရိုမီးပြားတိုင်မှာကမ္ဘာအံဖွဲ9ပါးတွင်ပါဝင်သလိုတရေအချောက်ဆုံးနေရာများထဲမှာလည်းတနေရာပါဝင်လေတယ်ဖာရိုမီးပြားတိုင်တွင်တစ်ကြိမ်ဆိုလျှင်လူ3ယောက်တာဝန်ကျလေတယ်သူတို့တာဝန်ယူနေရသောဖာရိုမီးပြားတိုင်မှာလွန်စွာကြောက်စရာကောင်းသောအန္တရာယ်တစ်ခုနှင့်ကြုံတွေ့နေရသောကြောင့်အမြန်ဆုံးလာရောက်ကယ်တင်ပေးပါတရင်ပို့ချက်ဖြစ်တယ်တာဝန်ရှိသူများအနေနဲ့ကတော့ထိုကဲ့သို့တရင်ပို့ချက်များမှာအစမ်းတစ်ကြိမ်မဟုတ်ချေသူတို့ရှိမှတောင်ဝင်ထမ်းဆောင်သွားခဲ့သောမီးပြားတိုက်အဆောင်များထံမှလည်းထိုကဲ့သို့သောသတင်းပို့ချက်မျိုးမကြာခဏလက်ခံရရှိပါတယ်။တွားရောက်စစ်ဆေးသောအခါမှာတက်တည်မပြနိုင်သောတရေချောင်းသည့်အဖြစ်ပြက်များကသာတွေ့ရသောကြောင့်ပေါ်ပေါ်တန်တန်သဘောထားနေခဲ့ကြတယ်။နောက်တစ်ကြိမ်သတင်းပို့ချက်ရသောအခါမှာတော့သတင်းပို့သူတို့အတန်မှာများစွာကြောက်ရွံ့နေကြပြီးအချိန်နည်းမလာသောအတန်မျိုးဖြစ်လေတယ်။ကျုပ်တို့အမြန်လာခဲ့ပေးကြပါ။ဒီမှာကြောက်စရာကောင်းတဲ့အနေအမျိုးတွေနဲ့တွေ့နေရပါတယ်။မကြာခင်တည်ရပါတော့မယ်။ထိုကဲ့သို့သောသတင်းပို့ချက်ထပ်ရလာတော့မှသက်ဆိုင်ရာများကမီးပြားလိုက်ရှိရာသို့သွားကြလေတယ်။မီးပြားလိုက်ရှိသောနေရာမှာ
Bên lệ đuối này chỉ đó cháu sáng ăn ngủ xuống bỏ này phía đến. Thu nì à yá ảo, mò trò phía tòa chá yá rế. Trang huyên sư tử nhà mà, mì bia đài nè, mà ní mô huyên nì à yáu tế thị. Lũ tông yáu đôi bông yên nhà gù, lém nhẹ yá tế đế. Mì bia đài sư tòa nì à yáu tòa khá, tì yáu mà mà tui yá rò chèm phía đến. Tụi bà yáu tòa bì lê. Sá sô à bì mẹ thuê yá nì chá rá, tụi mà hò bù Trong hình sư tử nhà, mì bia đại bảo vệnh dân tử, lấy lãng chi chá tỏ lê, bình lê bia mà tù ông ông lại ạy, cháy khẻ nì tỏ lãng lòng nhà, cháu trông cháu sáu nhà mà lê bì, ạ chá bà mà, mà tình ngà xì à mà tùy chá bì. Tù cháu, ạ sáu nhà xì nì tì, mì bia đại tuyên tử vệnh chi chá lê, thu trí mà lê mì tù mà mà tùy à bì, ạ sáu nhà yu vệ sám nhà, ạ tông sáng bì xì nhà gù lê, chì à lê yà mà bia tùy à lê, thu thà bù mù thu sàn tỏ chá mà, ạ khán tùy nà nhà nì chá trọa, bình xin thà tỏ ạ sá tàu nhà gù. Chị à lê yà mẹ bẹn tùy à chèm bình. Mì bia rạy sao tông yào đù mà. Nhân nì xa xa tàu khen nì mà. Thu xe xoạp dạo xông tòa kê chà chèm chì à xì đế. Bình thà tò xa tàu đù mà lê. Chị à lê yà mẹ bẹn xì nì tà lù. À yà bà lê nhà mà lê. Mù là đài bẹn xì nì tà lê. À chù bà lê à phong phuân thà bì. Phan quà thê tù. À chù trò quà thê thà tì gù tùy à lê. Sẽ kia trò hình sư tù mẹ gà. Mì bia rạy tuyên tù nàn nàn xe xe lại dì tò lê. Mì đi tế lòn xa mà mà tùy chà yà bì. Thu lưu tông yào tù bình lê tìm nhà rù. Phan xì khó sàng tòa chà lì tà lạ. Tù mò bình lê trùy mạ tà lạ tò. Tà tà hoa tà kong kong lạ chè chàng. Pèo xông tòa chà lì tà lạ. Tà mò mò. Tà xì tì yê rù lạ chè chàng. À xà nạ pèo tòa lì tà lạ. À mì bò xà rù yì chì gù mù. Yên nì thà tà xà mà tùy tì bè. Cảm ơn nhà anh em bia đuôi, mì bia đại bao, già này chỉ bị sĩ thà lì đấy. Tôi để tiền rồi mà đã nhà, tông nhà ngã sẽ sĩ cứu sĩ tí hụ, trời sĩ nhà đấy. Chú mì bia đại nhà đấy đuôi, nhà mà anh em mà mì bia đại nhà lại bảo em phải bị đấy. Để chú mì bia đại nhà mà đã này bảo em tao lấy, để kể đến mà đó. Chú nhà mà mới sĩ rồi bị, nếu bây giờ đã già mì mì phải tao cháu, giờ già bây giờ toàn kể cha bị. Chú mì bia đại nhà đuôi. Đã xe tìa cháu lèm mùa mẹ dông xì tò nìa mẹ lì xì xà rì. Thu cháu nhà mẹ gù, nào bánh truyền phò bia bì bà mì. Thu bia bia mẹ rì mà, thay lãn xìa gong đò, nìa nà nìa cháu ngù xì hù xòa phò bia bì lù bà rì. Bà thamà nìa mà, phà xì bây tà mô rìa rì mà xì tò, nò mẹ mì bia rì cháu bì. Nò mẹ mì bia rì tì tà mô rìa rì mà xì tò, cháu sáng đu khu bò mà tì xì lì rì. Thu cháu sáng mà, bên lề đuôi mà chỉ đoạt rằng bên lề khi đoạt thì mọi người mà chắc là ông nhau đại khai mì cả tì tì bây giờ mua mía sau này là phải bảo đấy nào bài thì mọi người bây giờ mía bị lũ ở tiệm bây giờ mía là to cả tất sang nhà sau nhà má thu nhà đuôi mì bia lại từ lòng trí sau nhà xí xin sau nhà trả lì đấy thu đó lười lười này đó mía bị thu nhà thì bên lề đuôi mà phải tập phe lái gì biển thằng là to cháu cháu sau cháu đem mía bỏ này ông nhị chạy nhà bị mà lười bị cháu phe ôp xí xin trong đuôi nhà đó anh em mía phải bảo đấy Thu anh em nhà áp dụng, ở cháu anh em anh nào xem nhà xóa rồi nên là tôi nhà đi đấy. Thu nhà mà xí trả đó, ta xây tiền nhà cả, anh lâu mà lâu này ở anh nào xem bây giờ đấy. Thu nhà mà mì bia đây sau khi mà bị nám bự, mì bia đây sau ấy, tem mao rồi bây giờ xem xí này đâu bự, từ lâu rồi, rồi lấy từ cháu rồi mà học bự. Nào lười mà tiền, thu nhà mà ngã rồi, bắt đầu rồi lười ra lấy bây giờ mà lấy. Thu tôi lại học biểu số trả đấy. Chúa sao dù này bị mất tòa bế, ní em yêu này lại nào sẽ bị đạt giá đấy. Nào sau mì bia đại tì sao tù rộ, tì sông nhà tì thịp sẽ khe nhà bà đấy. Tốt đó là trao hình sư tù nhà cả, nó mà mì bia đại của bí sĩ ảnh tì sao giá đấy. Mì bia đại bí đồ mà, thu nì à mà sao thả bộ, lù mì à về xì lì đấy. Tà mô đi à đề mà, mì bia đại tà lâu nè, ní à tòa bộ àm yêu cụ, dì tù mì à mà lâu lù giá bế. Lù tù kinh huy bì, à thí chàng sàng là tò thu nì àm yêu mà, à yê chàng xì lên tò mà, kê mì tù mì xì b Quên em nhà đây mà, anh lâu tâm ác thôi cô. Thu nhà tôi phụ cả, mì bia đại sáng, trao viên thân sáng gì đấy. Đã chơi liền, tông nhau, la sau nhà bì, đã bè liền đã chơi. Xây kế mà tên mong nhau là bì, chế nên yếc khám nhà là nhà bù bì đấy. Thu tôi là bù bì tỏa chèn đi, mì bia đại sáng nhà ở trò, ở bèo dông chèn phía bà đấy. Anh yên này sáng này yếc khám nhà yà tì ịp chèn, mì mì rù mì ra dù nhà mà. Anh mà bà lại tỏa sáng này, ở cháu ở tông sáng bì xì nhà yà tỏa chàng phía đấy. Thà bì, tông nhau thêm mà. Đó là lý yên đi yêu cháu xây kèn tù, bèn quên nhà tòa cháu phía đấy. Đó khá bèn lý yên đi bè chèn bì lý đấy. Đó cháu mì bia đại sáng đù mà, tế mò yàng mì yàng gù tà mì hòn nì tà bà đấy. Thu mì bia đại tù nào xong trang nguyên cháu tòa lưu tông yàng đù mà, hòp mì, bà trà nì, rạc kè tù phía cháu lý đấy. Là gáo nụ tông yàng thề mà, hòp mì ngà, gù lớn gù đề, chán khảnh tàn xoàn bì, chán yàng gà tà mèng xì cháu lý đấy. Thu tông yàng thề mà,
ပါတန်ကတော့ကြံ့ခိုင်မှုမပြေဝါဆုံးလူတယောက်ဖြစ်ပါတယ်သူသည်အရန်မောင်းကမြင်သလောက်ခန္ဓာကိုယ်ကကြုံလီတီးကွေတယ်ကြပြင်အသားရောင်ကမဖြူပဲမဲလာတယ်သူသည်လူမဲတယောက်မဟုတ်စေကမူလူမဲတယောက်ကဲ့သို့အသားမဲသူဖြစ်တယ်မိပြတိုင်မှာတာဝန်ကျနေစဉ်တခြားသူများနဲ့လည်းရောရောထွေးထွေးတိတ်မနေပဲတီးချနေတယ် အလောက်တောင်ရှိလျင်ထားလို့ပြီးမရှိပါကတနေ့ရမှာညနေလေးပင်နေလေးရှိတယ်။သူ့ရဲ့မျက်နှာမှာမဲမဲပင်ပင်နဲ့မျက်တွင်းများပါများအတွင်းတို့ခြိုက်ဝင်နေရအမတ်တမဲကြည့်လျင်လင်းတို့တကောင်ရဲ့မျက်နှာမျိုးနဲ့တူလာတယ်။တုံးရောက်စာပေးထားတဲ့အစားအသောက်တွေကိုသူကသိမ့်မစားတော့ငါတို့ကြည့်ပဲစားတောက်ရတော့ဟန်ကြတာပေါ့ကွာ။တနေ့မှာတော့ညချိန်တွင်ရက်ကတယောက်ဆူဆူဝါးဝါးအော်ထန်ကြရတယ်။ဒါကြောင့်ကြံတယောက်
ไม่ใช่ก็เนี่ยไม่ใช่ก็จริงอ่ะงานเย็นเลยเป็นอดีตการนี่เลยไม่เอามือหลงไปหรอไอ้แม่มันนี่อยากพิมพ์มาวะเป็นอะไรก็เป็นแต่ยัดเสียมาทำลาบ้าบุเมนูอ่ะงานพี่เรศกังหูไม่ยอมจีจ้าบุที่มางานเย็นเลยเป็นอดีตบ้าเอ๋ช่วยกามาเนี่ยเอาสิลงเออโอโยมากะไทยแลนด์ตัวจ้าเลยเด้ยักษ์แก่เลยเป็นมาช่วยเบาอย่างนักดูอย่างไปทุนียามาตุยมียาสิงทวนี่เด้จ้าจ้าพับพี่จ้าเลยเป็นอะไรอ่ะจะลาเลยมาก้าวสู่บารีไก่เผาตัวละเมน
ตัวเองก็ไม่ได้ยินเสียงเลยแต่ยังมาเลยใส่ชาเลยชาไม่ได้ยินจ้าเราไปแต่ยังมาเราเชื่อเกี่ยวกับตังกูจ้าจ้าอยากเปลี่ยนเลยแกจ้าบอกแกจ้าบอกงั้นผมก็เอาสุวรรณจิตรแต่หนีไปไม่ถูกเอาตังกูรอเจ้าเนี่ยก็แต่ที่ไม่อยู่มีอะไรจ้าไปมาจ้าอะไรจ้าเราไป ไปจังสุดโตทุนิกาเป็นเลยพี่มาลิมูมยาแทนนี่ไปไล่เป้าแต่เมียสุญญ์นี่ต่อจังพี่เดลิมูมยาแต่เนี่ยแค่เตะเตะปอดทรวงดีออดามาน่าจะเปลี่ยวเกวตัวดีจ้าเลยแต่ยังลองเปลี่ยนแทนนี่ต่อลิมูมยังก็น่าจะเนี่ยมันเป็นยาวจ้าเปลี่ยนเลยยิ่งแต่ตัวดีจ้าเลยโชคามาเจ้าเนี่ยก็เชื่อเกี่ยวกับยังนี่ตีกูตีพี่มีจ้าไปตัวนี้ตอนนี้อยากตัวจีจ้าเลยแล้วก็กูตัวเองอยากบอกมาเป็นเปลี่ยนด้วยจ้าเลยอนาคตจีต่อก็ ตัวกูลองตัวมีชีวิตตะเกตุชีวิตผิวหยาบเสียกันที่สองในวิพีจังที่จะยาดีจ้าเลยเชื่อเกี่ยวกับมะกาวสุวารีลาแต่ตัวจ้าบีมะกาวสุวารีลาแต่ตัวจ้าบีพาเดงก้าเจ้าเจ้าแหลมเสียที่เอาเทคดูดูเยี่ยยนี่เลยแกจะมาดาวเวนเชิดดูมียาอย่างลาบีเสียใจจีดอกค่ะเชื่อเกี่ยวกับเลเวนต์ในยามาสวยเพื่อทุกเผ่าทัดต่ออาเป้าในเผ่ากูด้วยใจยาเลยทุกเผ่ามาตัวมียาเซ็นทัวนี่เลยมีเบียร์ได้มาลูเตียตัวเกย์สามาตัวดูดัวดอกเซ็นเผ่าจารา
ตัวเองก็ไม่ได้ยินเสียงเลยแต่ว่าเชื่อตัวมีอาการรอแรกแกตีสองตัวมาแต่ยังกูตาอยู่ไปหลังกูรอเป็นเลยได้ตัวพิชชาตจูไล่ไปเลยน้องเธอเดียวอาซาอย่างมึงลากินเนาะเมนูเนี่ยเป็นยามาเบ้ทุกๆอย่างไปซานายกันเลยว่าตัวพิชิมยาปีเกะกับยันตัวจารีเลยแต่โมเดียตัวมาทีที่ชินีตัวน้องแม่มีบ้าใจมาหรอข้อมือเนี่ยบาดเนื้อเนี่ยตาจังเกจารีเลย ป้ามาไม่ได้ไหนจ้าวสิทุบเย็บแผลเพียบไปน่าจะหนีมาไปบุหรี่ว่าตาทุบเรื่องจริงอาจจะมีอะไรบ่ได้มาจ้าลาลีเราเลยเลี้ยงมือแบบยันหันหน้าต่อจ้าเป็นเลยเพียมาไล่ลงจีมีทาลาลีเลยทุบเชื่อมือด้วยเป็นเลยขี้ตัวมีอะไรไม่ใช่จ้าเราไปบีบยาได้มาสร้างในจ้าตัวมีอะไรเป็นมาทั้งวงจ้าเราไปจุ้ยมาตาในจ้าอย่างไรบีบยาได้ก็แม่ทำยาลงไปบีอาจจะมาตาในจ้าอย่างไปใส่แก้มาไปทางเกตอเชื่อในจ้าในยี่ขามยาโก้เช่นเจมีจ้าต้องในจ้าอ
အကယ်၍လာရမီရဲ့အတွင်ရောက်မလာနိုင်မှာကစားနေရိတ်ကကုံသွားကြပြီဆိုတော့ကြောင့်ပင်ဖြစ်တယ်။ထို့မိပြတဲ့အတွင်မှာသူတို့နဲ့လောက်ဖို့ကင်ဘက်ရက်ကက်တယောက်တိတ်ဆုံးသွားခဲ့သည်မှာရှက်ပိုင်းမြတာရှိသေးတယ်။အကယ်၍မကြွမလွတ်ပဲ၆လမ်းမီဆိုပါကသူတို့အတွက်မိပြတဲ့အတွင်မှာလွယ်၍အချားပြေးစရာမရှိတော့ပါသေး။ညာချင်ရောက်တော့အခါဟော့မင်ကမိပြလိုက်တဲ့မှာရှိတော့အစားတောင်များကိုမကြကနစစ်ကြည့်လေရှ
ကျွန်တော်တို့ရဲ့အစားအသောက်တွေကတောင်းရောက်စာအတွက်ပို့ပေးတာဆိုတော့အတော်များတယ်တကယ်လို့ရာသီဥတုချိန်နဲ့မကလို့သူတို့မလာနိုင်တဲ့အကြောင်းပူဆံရှိဘူးဟဲ့အစားအသောက်မမောလာတော့ဟောမင်းကအပါရိယပြောဆိုနေတော့လဲဘာတန်ကတော့စိတ်ဝင်စားတော့အမှုရမျိုးမရှိလာပဲခင်ဗျာကြည်ရအောင်အစားအသောက်အတော်မမောလေ တကယ်လို့ဒီမှာရှိနေတဲ့အစားအသောက်တွေကောင်းသွားလို့နောက်ထပ်ရောက်မလာရင်ကြောက်ကုန်များတက်စားမလားမပြောတတ်ဘူးဒါကတော့ငါအငက်မှမနေနိုင်တာတက်စားတဲ့ရင်တက်စားရမှာပဲ
ข้าวเหม็งก็ตู้สกาวตู้แต่พอจ่าตุ๊บเสียจะหาหาในยี่หม้อเนี่ยอพยมาลายยาวใหญ่แค่ไหนต่อไล่เป้าแต่มีกูเป็นจ่อตัวไปจันนี่รอพยมาได้แค่ไหนต่อลีบยิ่งแต่จ่าจะกาจะเปลี่ยวไปหงเงินเป็นตัวยาทุนยามาเย็นนี่ได้พาแต่มีนาโก้ที่ตัวไปยาคงอยู่ ก็ยตัวเลยข้าวเหม็งก็เสียแทบไปยังเปลี่ยนตัวเลยแล้วมันแข็งไปตู้ดีซีจ้าลาต่อตู้มีกูและเพี้ยมาเต่าไปชาเพี้ยยันไหลตีสุดดีกูรอข้าวเหม็งมาตีไหลไปอีทุกเพี้ยยัดแต่จ่าตีทีเลยเป็นมองในมีกับมาเสียต่อจ้าแกนที่มาเย็บขาปูมีเต็มมาเลยมานานในเต๋อไปข้าวเหม็งก็รอซาต่อมีเปียตัวมีกูสวยในเด้ตู้ตัวเลยตู้เทียนตะลุ่มมาเพี้ยไปซาต่อมีมาตู้เทียนตะลาวยอดตัวเจมชีไป ตู้ตรวจท่าต่อยิ่งขาดคะแนนยาตาจะพี่ๆกองตัวต่อเลยป้าแดงตรวจท่าต่อยิ่งขามยาก็ยอดตัวเต็มชีไปจะเข่งอะไรป้าแดงมาซาต่อมยากูยามยาซาต่อเลยมีชีดูไอ้แกยุ่ยแดงจะเอามาซาต่อไปในเลยเนาะอาเปียบีแต่ตีมาสู้ยังไงโชคแกตู้ตีวีรอมาพี่ลูดูวีตัวมีพี่อะไรเทมาอพอที่ยังมาไม่ชีอาแทซาลีเดี๋ยวชีนี่ตีก็ปูกางไปเลยมีตู้ตัวตู้เทียนตะลุ่มมาเข้าไปป้าแดงมา อาซาต้าก็เข้าที่ประเดี๋ยวมาซาต้าตัวเลยปองเบียแปมเบียพี่ดานอยู่รอมาดูยาไปไม่พามาซาบุลาป้าจ้ะพับเชลูเลียบยาไม่ตรวจทาร์เลซาต้าดิโอมาจีดอยอนี่ละมาดูเลยเจ้าก็อาซาต้าก็เนเน่เป็นซาต้าจ้าไปยอมมาเลยนับไปเจ้าก็อาซาต้าใส่ยาแบบมาซาลาบยาทุ่ดูเปลี่ยนเบียวตะเพี้ยเข้าเมงกาเลยทุ่ดูปามาทำแบบยอมรอไปแล้วแต่งานยากแค่จ่าต่อขามาเนาะ เขาไม่ได้เอาตัวส่งทุกคู่ก็ตีพิมพ์มีต่อเลยแต่ทำเขาป่ะอาซาต้าดูนี่เสียงแบบแย่แม่แม่ซาต้าในดีจ้ามาคุณว่าเขาดูมาลาเวแต่นี่จะช้าคุณว่ามีอะไรจะลาดีกูตีพิมพ์มีลาเจ็บเป็นเพื่อนตัวเลยทุ่ยเจ้ามามีที่ซาต้ามาซาต้าต่อป้าแดงก็รอเอ้าพ่อยากกล่าวบอกแม่ได้ไม่ชินเลยเด้บอกนั่งกันเลยจะคุยเฉยดีเฉยไม่ชอบไปเป็นเลยพี่มาลีพี่มีอะไรแค่ไหนไปไล่ลงจีมีก็เอ็งลองต่างลงประมาณชินเลยเซ ใช้ข้าวปุ๋ยตัวเต็มมอมอยู่มือสุดท้ายนี้ทุ่ยใจตัวเป็นเลยกูเต็มมอมยาจีเป้ทุ่ยเชนีมิวมาเป็นเลยเปลี่ยนหน้าตัวอะไรอย่างมันเวลาไปข้อเมนูมาต้องยาวจะไปท่าตัวซาต้ามยากูในยาวเทซาต้านี้ยาติการเจ้าแล้วจะก้าทุ่ยซาต้ามยากูในยาวชีดีอันน่ะเดียวก้าก้าวสู่มาซาต้าเป้ตัวเดียวเทตาแทงแกนซาในยาติเช่ตามแม่แทบปุ๋ยเชนจะเอาซาต้านี้ยาเจมเช่เดซาต้าดีไม่ยอมตัวบาดามาเลยจะแค่ได้เป็นชีนี้เด แล้วเสียงชีอาเราไปแล้วเสียงชีบางก็ต้นยาด้วยไม่หนีแต่เด็กตู้โอเคแค่จียาตีมาเป็นช่องจ่าตัวเจ้อาตาเหยียดตัวเจ้ามีมือชีไปทิ้งกันที่ซาต้ามาซาเวนี่ยาตัวจ้าวีงาซาต้าดีกว่าแม่ตาเราถาราพัดคู่มามีหัวตีบุตู้จีโดนเลยเชียนตายไหมป้ามาทุ่มจ้าบุซาต้าดีมาซาเวนี่ตู้บ่าวีซาต้าเนี่ยแต่เล่ลุดด้วยตัวนี่เด้แล้วนี่ที่นี่มาเหรอข้าไม่ได้ยาวจะส่งทุกคู่ก็ยังมีตัวเลยช้ำเขาไปป้าจ้ามา ป้ามามาซาเต่าเป็นในเจมิวมาเข้าไปอาซาสาธุคือซาเต่าในจ้าตรีพิมีเจมเชียตัวจ้าตัวดีซาซาอย่างตรีท้าปีนี่เลยเด้ทุนี้ก็รีพิมเอาในมีอาเซมแบบใหญ่ใจแค่ในดีมากูยังยังในเชดเองแต่เนี้ยมาเราเข้าเมียนเดียวนี่ไม่ใช่ใจไอพี่อันนี้เองเจ้าเสียกางตัวไอแม่สุดคือกูมีแม่ในเด้ไอแม่แท้จริงเป็นเลยได้มาแต่ละตัวตลอดการกูดูยาเลยลูดียาวแค่นั้นกูเนี่ยป้องแม่แต่แดนดูตัวเลยยันนากาเราเจ้าเสียกางตัวมาเข้าสู่วามีนามอยู่อู้กางเทียมา อู้จุดช่างป้าบีนี่ยังในตอนมีลงกาอพยันตุทวนนี่เลยในข้างกาตัวเองตัวใช้เวนี่บีเจ้าของตัวเป็นเสด็จมาชนเธอตัวตัวมียาปารีชนเธอตัวอสวยในช่างกาอพยันตุงอทวนนี่เลยทุตระวาจีจะลาดีกูมีนี่ยาตัวเลยข้อเมงาไอ้นี่ยามามาทานายบีถ้าอย่างจูซาตัวเลยมียาบีทุตระวาจีมีพี่อะไรตัวเองตัวเวลาตัวกาป้าจังกูกูนี่จังอย่างแรงจีตัวเลยมาตัวยาบีทุเจ้ามาบีทุเจ้าตระวาจีกา อันนั้นยาวลาบีตู้เย็นเลยเป็นกูสวยพี่ทูเผากาตู้มีอาโซยูนิลีนอเร่ข้อเมียมาอาจจะยังแก่จูซาตัวเลยเป็นลูกมาลูกเมียบีอาจจะจารอมาไอพี่ยามาเปียโนลาเร่ยังลองพูดจีไรดอตู้เย็นนบีมาม่าที่ยันในตัวป้าจังกูตู้ยาเร่พอพี่จารีข้อเมย์ไอเนี่ยไอแม่สุรีมันนี่เดียวปองแซมเอ้ซูซูวาวานในออดันจารุเจ้าลาจีดาข้อเมียมาเลนี่ยามาท่ายันจูซาเร่ตู้ยัดกูลองคงอาเมียน้อยอยู่ท่าตะเกียดูน้องคุยพี่พันนี่เร่คิดว่าไอแม่มันนี่ดาละ ไอ้แม่ลาปลาลาหรอติดใจมาตีบูเป็นอะไรก็มาเก้าสู้ว่าจะเก้าแต่ลาไปง่ายเลยเป็นหัวไก่เผาในเด้ใส่เท้ามาสวยในดาโก้ไอ้แม่มันในดาพี่มาบ้าไอ้แม่มาหอบบูเทนเองง่ายเลยเป็นเนี่ยเลี้ยมอยู่มาอะคู่ที่ปูลางในตรงไหมไอ้พี่ออกไปไอ้ไรบ้ามันแน่ใจเป็นเก้าตัวมาบ้ามาหอบบูที่ใจสวยน้องมาจากเก๋งาตียาเลยแม่เทนเองมาตีในมาบูคิดว่าติดลูกเป็นพี่ปามเลยคิดว่าติดตัวเจ้าที่เอาเทนเองแต่เช่นไหนมาหอบบูทุกสกาวก็จ้าตัวก้
ข้อมือก็ถ่ายดลันเพื่อตัวเย็บเล็บเองก็เล็บเพื่อสั่นตาจีบาร์เลยเล็บเองที่เนี่ยมาถ้าเก็บเป็นส่วนเบาอย่างมันจะชินในตีกูตัวยาเลยที่เรามาผ่าผ่าจังมีตัวสับปะกำเฮาล่ะถ้าตัวถ่ายดลันไม่ไหลต่อขาผ่าจังก็มันยังไม่เข้าเอาสีไหลเดียวถูกขามาตัวเย็บเสร็จเท่าก็ชนเธอต่อส่วนในช่องชินในตีกูตีพิมพ์ไม่ได้เลยมีตัวสับปะกำเฮาล่ะเช็คกันตียาราไม่ละเช็คเป็นเฮาล่ะเจ้าก็ตัวมันจะเช็คมาบุ ทวิเมตัวเจ้ากูอันนี้ยังไม่รู้มาหมดแต่เจ้าเมตตาลายยาลาวะที่แกรู้กูซานี่เดี๋ยวทว่าโอ้กูคุยไปได้ตลอดว่าเว้ยเจ้าเลยไปใส่กางมาเลยในเอาชีนี่เราไม่ยังมีบุบบ่อะกูคิดว่าที่เอาเด็บชีนี่เราจะจริงดีตัวรับบ่ไม่ไม่ข้อมือก็ตัวตัดจีบชีในยามะทายันจูซาตัวเล็กไม่ยาบีที่กูลองคงอาบยาหนูอยู่ทัดตะเกิดดูทายวิบเป็นไม่ยาโรบีคิดว่าอะไรบ้างเจ้าก็ตัวเสื้อผ้ากางชีนี่ละคิดว่าจะพามยาหนึ่งอาเซียชีดูเลย เจ้าก็อาซาตามาอยู่เบ้เขมียาเสียตัวอยู่เปลี่ยนอยู่เลยถ้ามาที่ยาลูกตามาหอบเบ้ยาเขมียาจะเลยพามามันเนี่ยนาบ้าบุไม่อย่างจะเสียใจเจ้าเดียววันไปดูที่เขาไหมเจ้าตาตัวเสื้อผ้ากางมาเพียบดูจะไปวันไปดูจะไปตาสวยเขมียาอายุจะช้าตาจะช้าเพียมาติดชาเลยทั่วตัวเบียวตะเพียห้องไม่มามีเบียร์อะไรในอุ้ยยาตัวทวีเจนในตอนเลยพี่เสียมีมือชีบ้าบ่าวนายเสียตัวปีใส่แก้มาเต็มมือเมียยาวลาวาสีลูตาใส่เทียมาใจปีสู้ดาวในยองตาแต่นายนอเลย เจ้าตัวตัวเสบีแต่เช่นนี้จะเป็นไหมไม่สั่งกองนิมเขาจะบ้าบุญยาแต่ถ้าไม่สั่งกองนี่รู้ตัวเองมีมือเลยไม่ยาวไหนจะบ้าบุนี่แบบมาเขาเนี่ยมาเว้ยไอ้นี่บีย่าเชียงยามมาเป็นทุกอย่างเลยไม่เข้าบุทรีไม่สั่งกองเขมรู้บ้าเว้ยรู้ดีกันเลยเจ้าตัวกูไม่สั่งกองนี่รู้แต่มาจะไหมทุกอย่างในเอเซเซตพิจารณาไหมเจ้าผู้สวยเชียงมากูจะสู้ในทวีแต่ขยันเลยเจ้าผู้สวยเขาพิจารณาแต่ขยันเลยไปเล่าเอเซเซจัดเลยไม่โน่ดีลูซี่นะในดอก
သူတို့စီကသူရတာနဲ့ဘာအနေမှမပြီးပဲပြန်သွားကြတာပါပဲဒါပေမဲ့လူတွေကတော့ကျောက်တူကိုတက်ကြတယ်ဘာနဲ့တူတလဲဆိုတော့လူတွေကငါးတွေမရေတွက်နိုင်အောင်ဖန်စီတက်ဖြတ်နေကြတာတော့ဝန်းစာအတွက်မို့အပြစ်မပြောကြဘူးငါးတကောင်ကသူ့ရဲ့ဝန်းစာအတွက်လူတရားကိုတက်လိုက်မိရင်တော့ရက်ဆက်ကြမ်းကြုတ်တယ်ဆိုပြီးပြောလို့မဆုံးကြတော့ဘူးလူရောတရိတ်ဆန်တွေမှာပါအသက်ရှင်ဖို့ကအတူတူပဲမဟုတ်လားတော်စမ်းမှာကွာနားညီးလိုက်တာငါမှအားပြန်ပြစ်လာရင်တော့မင်းကိုတက်ပြစ်မယ်တကယ်တော့ခင်ဗျားမှာခေါင်းအားမရှိတော့ပါဘူးအခုနေကြောက်ကိုနိုင်အောင်တက်နိုင်ဖို့တက်ကို့ဘာသာရက်နိုင်အောင်ပဲအရင်ကြိုးစားပါဘာတန်ပြောမည်ဆိုလဲပြောစရာပင်ယခုချိန်တွင်ဘာတန်ကိုတိုက်ခိုက်နိုင်ဖို့တက်မတ်တက်ရက်နိုင်ဖို့အားမရှိပါဒီနေ့ကစပြီးခင်ဗျားနဲ့ကြောင်းနဲ့အပေးယူလို့ကြမယ်ဒီထဲမှာကျန်တာကကျောက်တွဲရတာနဲ့ခွဲတန်းဖြစ်တဲ့အစာတောက်တွေပဲဒီရက်လောက်ကြပြီဆိုရင်တော့ခင်ဗျားရတာနဲ့အစာတောက်ခွဲတန်းတွေကကောင်းလာပြီဟော့မင်းကခန္ဓာကိုယ်ထွားကြိုင်တလားအစာတောက်ခုံပင်မမောသူအစာတောက်ကိုတရက်မှာပင်အပြတ်ခံရမရပဲယခုတိုင်မှာကိုယ်ခန္ဓာတစ်ခုလုံးနှောင်းခွေနေလျက်အစာအစာမစားတောက်ရတော့လျင်ထားနိုင်မှမဟုတ်ပါခင်ဗျားကိုတနာပြီမယ်ကျောင်းလဲအသက်နဲ့လူလုံးနေရတာဆိုတော့အဟာရဖြစ်အောင်တစ်ခုခုတော့စားတောက်ရမှာဖြစ်မှာပေါ့ငါ့ကိုလည်းမျှပေးပါကွာ။ကျောက်ကဒီလောက်မရိုင်းပါဘူးဗျာ။ခင်ဗျားအစားအသောက်မမောတယ်။အခုဘလောက်ပိုက်စားနေတယ်ဆိုတာသိပါတယ်။ဒီတော့ခင်ဗျားနဲ့ကျောင်းအပေးရေလုံးကြရင်ပိုမကားမှုလား။နေတိုင်းနေတိုင်းခင်ဗျားကြိုက်တဲ့အစားအသောက်တွေကိုကျောက်ကကြွေးမယ်။ညကြရင်တော့ကျောက်ကြိုက်နှစ်သက်တဲ့အစားအသောက်ကိုခင်ဗျားပြန်ကြွေးရမယ်။ဘလို့လဲ။ကျောက်ကဘာတစ်ခုမှမတရားလုပ်တာမပါဘူး။နေရာတကာမှာအပေးယူဆိုတာမျိုးကတော့ရှိတာကြည့်ပဲ။ဒီလိုပဲပေါ့ဗျာ။ဘလို့လဲ။နောက်ဆုံးမှာတော့အစားအသောက်အငဲမခံနိုင်သည့်ဟော့မင်းစိတ်ထဲမှာမနှိမ့်မြတော့လဲလက်ခံလိုက်ရတော့တယ်။သူသည်ညချင်ရောက်တည်နေအစားအသောက်များကိုဝါအောင်စားအရံမူးအောင်တောက်ပြီးအိတ်လီတော့သည်။သူအိတ်ပေါ်သွားချိန်မှာဘာတန်ကလေဘင်းကိုဖောက်ပြီးသွေးဆုပ်ယူတယ်။အရံမူးပြီးအိတ်ပျော်နေသူလမ်းမနှိုးစေတော့သွေးဆုပ်ယူနေပြန်ဖြစ်တယ်။လေဘင်းတစ်နေရာကိုအစွဲချွန်ချွန်ဖြင့်စစ်ကနေထိုးဖောက်ပြီးနောက်ညင်သာစွာဆုပ်ယူလျာသွေးဆုပ်ခံရသူပင်မသိလိုက်ပေ။တကယ်တော့သွေးဆုပ်ကောင်၏အစွဲထိတ်တွင်လူတယောက်ကိုမိမ့်မှုစေသောအစိတ်တောက်တစ်မျိုးပါဝင်လေတယ်။သူကြောင့်လေဘင်းကိုအချုံဖြင့်စစ်ကနေထိုးသွင်းလိုက်ပြီးတဲ့နောက်သွေးဆုပ်ယူနေသောအချိန်တွင်ဘာမှမသိတော့ခြင်းဖြစ်၏။ဤသို့ဖြင့်ရန်နှင်းငယ်ကြလာသောအခါအစားတောက်များမှတဖြည်းဖြည်းနည်းသွားကြတော့သည်။သို့သောဟမင်းတယောက်ထိုးစားတောက်များကုန်သွားမည်ကိုမစိုးရိမ်တော့ပေ။အဘယ်ကြောင့်ဆိုသောသူစိတ်ထဲမှထိုးစားတောက်များကိုစားတောက်လူစိတ်တဖြည်းဖြည်းနဲ့နည်းလာတော့ကြောင်းပင်တနည်းရောသူသည်စိတ်ထဲမှတစ်စုံတစ်ခုကိုတောင်းတနေသောသူသည်စိတ်ထဲမှာတစုံတစ်ခုတို့တောင်းတနေတော့ကြောင်းမိမိပါဇက်ကိုစမ်းကြည့်ရခြုံထက်နေသည့်အစွဲနှချောင်းကိုစမ်းမိရမျက်လုံးပြူသွားတယ်အလိုလေငါစိတ်ထဲမှာအစားအသောက်တွေမစားတော့ခြင်းပဲသွေးစာနေတာဒါကြောင့်ပဲကိုအခုတော့ငါပါသွေးဆုပ်ကောင်ပေါ်ရောက်ခဲ့ရပြီကိုသူနည်းညမှာတော့ဟော့မင်းတယောက်ခါတိုင်းညကဲ့သို့အရန်မူးအောင်မတောင်းတော့ပဲအိတ်နေဟန်ဆောင်နေလိုက်တယ်ညနေပိုင်းရောက်တော့ခါ
ပါတန်ကအဲ့ရမှာထားလာပြီသူရဲ့လေပင်မှာသွေးဆုပ်ယူရန်ဟန်ပြန်လိုက်တယ်သူကဟောမင်းကပါတန်စပင်ကိုဆောက်ကန်ပြီးအတင်းချတာတော့ဒါဖြစ်လေပင်ကိုပိုင်းချလိုက်တော့တယ်ပါတန်မှာမြေတို့မှာမမျော်လင့်တော့ကြောင်းခေါင်းပြုတ်ကြသွားရပါတယ်ထို့နောက်မှာတော့ဟောမင်းမှာသူ့တောင်းတာနေတော့သွေးများကိုဝါလင်အောင်တောက်ရလေသည်နောက်ဆုံးမှာတော့ခေါင်းတစ်ချားကိုတစ်ချားဖြစ်နေတော့ပါတန်ရဲ့အလံကိုပင်လေတဲ့သူပြစ
ตัวเองจะเป็นกูพาวไปด้วยสูญยันจูซาลีเดย์ทุกการเต้นซ้อมในตัวลูเนียมาตามมันเข้าไปเช็คแกนในปาร์ตันโดเปปองเบนิติจามิกุส่งเส้นเท่าไรยังยาวสีลาจาตุมยาพิจารีเดย์ทุกอย่างลาบิวทมานยามาไป เขาไม่งาลูเดียวอีเดบิงกูพาวไปด้วยสูญยันจูซาลีเดย์ทุกการเต้นซ้อมในตัวตัวก้าปาลาตัวตั้งนับเจ็ดตัวจิตตะไลลีโรตีไม่ยอมเล่นดาวจากเขาไม่มาเชียนไปมาซีจาราโตตุยมียากูงงจีบีเลจ่าตัวลีโรตีเขาไม่เดียวตีส่งตัวไปน้าไปด้วยน้องแม่พี่อะไรมาตุยส่งกองสลันตีส่งตัวลีโรตีตัวต่อเลยทุ่มยานในมือปีเวน้าเธอยาวลาตัวมีพี่อะไรส่งยามาไปดูมาไม่ได้ไหนละอ๋อแต่ยังจะเสียมีอาเช่าแลนตัวจ้าเปลี่ยนปีจ่ายยาไปยา เราไปนิวตุมชิโรลาพิทวายาเลยตัวจ้าพัศวิเวตมุริยาเรนไนชิตีน้องแม่มีพี่อะไรมาเลยก็พาบอด้วยทศเสียชาวโซมีพี่อะไรมาเลยด้วยจะนี่ยาป่าเวมเจริญเกวาร์เลยน้องแม่มีพี่อะไรเท่าตัวจังแม่พยากรณ์ตัวอาชามีพี่อะไรที่คู่จังกูเลยเชิดตาพบยาลูบาร์เลยทุ่มมีพี่อะไรมาบราซิลนั่งแกเป็นไอ้แกจะเดินยาวเดินชิดตาแพมามีพี่อะไรพี่เด้ทุ่มมีพี่อะไรมาอังกูซงที่คู่บ่มาชิบี ลูดูวีตอนนี้ยามาดิชิลีเลยจะเข่งกันหรอทูมีพี่อะไรมาป้ามาทูชาตอมีพี่อะไรที่คุเบ้แม่พามีพี่อะไรด้วยสาวตอนอู่ดาวเอ็นแทนสาวเน่แล้วก็ดูดีจะเป็นเรื่องที่ยากะเปียนาวิยาจารีเลยทูตอู่มากะลีแม่ปียากูเน่ตียันดูพี่จารีเลยอารมณ์ลุงเงี้ยลุงยามพี่จารีใส่ดูกูรู้พี่จารีตอนเลยกะลีแม่ก็รอจะชาตุมยานเน่เต็มดูลาบีตัวดีสาเพวัฒนาป้าตอจาว มีพี่อะไรตัวลาเลงสาวมียาแต่อยู่ลาเลชีเดกาลีแม่มียาทรงผัดต่อสาวมียามาป้าตายินเดตสายต่อสาวมียาแล้วก็ในเนตรโยงจีกูเกิดต่อป้าตามาเลยบีอาชาวป้าตามียากูยงจีมีชีตูพี่เดจ้าบีเอพี่นามียากูทับยาบีวิบันพิอสูตรจารีเดจ้าจังพอมียากาตัวตรีปีจารีป้าตายิสุราดอยยี่จีเดกาลีมาเย่กูมียงจีมกูเกิดเวนิลุยาเด แต่ชาวบ้านดาวินุจ่าตัวเองเมื่อด้วยอันนี้ชิลานายเน่โอ้ดาวิโกสุยจะมาลูกว่าวิโก้บ้านดาวิสุยงเนรอไม่ใช่ไม่เป็นมิโยนายบุงานเราจะช่วยบ้านดาวิยูซาริโกแต่ถ้าพ่อว่ามันจะเอาทุกตัวพี่เนตพี่จะนิยมมาพ่อมาเป็นเจ้าจารบีกาลิมัติเอเชนิมมาตาที่ตัวจังตาบีบีอะไรสั่งเลิกกูเลิกนี่ต่อเลยตัววัฒนาป้าตัวเลิกมาอนุพิญญาเลิกมีไป อาจจะเพียงเที่ยวสั่งเราอย่างใส่แสนน้ำยาสว่างชีดูเพียงใดตัวที่อาจจะต้องเสียประเวณเสียงเงาชีเดบีอาจจะมองย้อนยุยบาดเต็มดูเพียงใดวัฒนาอะไรยาวยาสังกายาด้วยอาจจะชวนยามยามมาป้าเวนเที่ยวสั่งบุรีเดตัวต่อเลยในแม่ไม่ยาติดต่อจ้าอาจจะในแม่จิมยาเที่ยวสั่งดูต่อในยามยาด้วยวันยาวเที่ยวสั่งปียาเลยจะนี่หรอกาลิมกาเจ้าพ่อในยามกูเปียเลยนั่นรู้แบบมาหรอเงาคุณไปสาวกว่าอยากจะทุกข์มาเวนไปเที่ยวสั่งบุใจจะเอาเปียทารู เมื่อเที่ยวสั่งก็ในขังกุมชีวิตกว่าอากูก็เป็นลูกสาวมิวเลยที่ที่ข้ารักก็มาว่ากับยามิสก้าป้าตายเนี่ยต้องใส่เนี่ยกันเอาเงินสั่งเดมิวเบ้เชื่อชื่อคริสต์ดอสแลนด์ลูกพี่เลยไม่อยากเป็นลูกนิยามิวว่าเที่ยวสั่งยามาเลยจุดานี้เที่ยวสั่งยามไม่ลูกพี่เลยทุกสิ่งก็จะเจนี่ยามมามีลมอยู่ตัวเลยเชื่อชื่อคริสต์ดอสแลนด์จุดามาเชื่อชื่อคริสต์ที่สาวพ่อตัวพี่เบ้น่าสู้ จู้ๆให้ชะกามีมีกูกูสองสี่ยาตุบเช็ดเจนี่ยาวตัวมาครียามป้าดาวิมเขาจะตัวเลยทุกเสียงกูรอจ้าบุนิจ้าเบบีเที่ยวสองเลยที่ลูนิยามอยู่กันรอเที่ยวสองมาในกว่าเจ้าเสียกาวนาเลยเขาเด็กกาลิมาเย่ป้าตายเนี่ยต้องใส่นาฬิกาไม่ยอมจีรุไม่ยาวบุตัวจามีตะเกียบพี่ตัวรอมาแค่ปีบุลาโอ้งาหรองารูป้าตาเลยบีจ้าป้าตาเรียกูเตะปีอยู่ยงจีมีชีบาบุที่ลูอายุตีอย่างเรียกูเลยแล้วมาแค่บุงาเนี่ยในการรอลูกจะเลี้ยงอยู่แบบเพี้ย
ဒါမှလူတီများလာပြီတနေ့ကျရင်တိုးဆောင်ကောင်းတယောက်ဖြစ်လာနိုင်မှာတိုးဆောင်လေးကြံရရမှာဘာမှထမပြောကြတော့ဘူးနောက်တစ်ညမှာတော့ကာလီမတ်တယောက်အိပ်ပျော်နေရမှာစိုးဝါတော့အိမ်မတစ်ခုကိုမြင်မဲ့လေတယ်အချားမဟုတ်ပါမိပြတိုက်ခေါင်းမူးနေရမှာတွဲလောင်းကြီးကြနေတော့အလောင်းတလောင်းကိုတွေ့မြင်ရခြင်းပဲ
เลยเบ้มาจูดานันเนี่ยด้วยลองพิจารณาไปเจ๊สิเกิดตัวช้าๆเลยเนี่ยเดียวด้วยอะไรแต่ใจมาเราตัวแบบตัวมีน้ำเลยล่ะทุกเพื่อนหลังจีไรอ่ะอาจารย์มาเอาไปตัวมีน้ำเนี่ยที่ยาเลยตัวนี้เจ็บเฉยๆตาจางแล้วหนูลาเราเลยหนูลาบีเปลี่ยนจีต่อค่ะข้ามือบอดเดินด้วยลองจานนี่ต่ออลังกูมาดูยาไปช่วยมากะแต่ยังมาเอาไปในยาต้องยาเสียใจมาเจ็บไปการีมากะเราใส่เดียมากะตีกางเพียงอาเลยไปอาจารย์เราป้ามาทูชามือเฉยไปน้าโซ เช่นสิ่งต่อค่ะคุณอยู่บีพิจารณาผู้เชี่ยวตัวอะไรเลยแล้วก็เอาไปเองกับยามีพิจารณาเชื่อชื่อครีดอ่ะจะแล้วเสร็จกับยาต่ออีสตาเป็นสิ่งพิจารณาเสร็จทุกพิจารณาด้วยตัวที่เชื่อครีดอ่ะที่สาบเขาเขียนต่อจุรานิยามาตัวสองยามีพิจารณาพิจารณาเมื่อกี้เป็นอะไรเจนในสังหารอพลูมาเขียนมาชีวิตชอบชอบมุมมือเป็นชีวิตเลยการีเมลเลยตัวสองยามีเนี่ยด้วยกำมือสาตัวสองนายเลย พี่ชายก็มีเนี่ยมาสูบบุหรี่อยู่หน้าบ้านในยามเช้าเลี้ยงไอ้กวางวิมาชิดอ่ะไอ้ตายายมีอยู่ไหนกับยายยังซีเซนท่าเจมส์เฉยจูดาดีเยชูบอกที่สาพ่อมีแค่ตัวเพี้ยน้าไปด้วยน้าได้ยาบีแล้วก็กูรันจูควินสุกัดตัดตีแกลีเลยกลีมาดีเธอเนี่ยมาเตียวสองยามีพี่ชายก็ยังใช้นี่ต่อค่ะตัวดีจูช่วยชายยันจวบเป็นสันลีเลยแสดงมาในจักรเลยตู้ดูมีอะไรก็ยูจะใส่พี่เราเสร็จไอ้เพื่อนจังสุดอ่ะ ทุกเกตุต่อเตียวสองยามีแคมอยู่มาแคมเต็มมากะแต่เตียวสองนายตัวจังเฉยอุ้ยสาวตัวอีข้ามาจูดช่างกูตั้งใจไปอ่ะป้อมาอ่ะพี่ยังไอจีพ่อป้าจีกูทำเวลาเดย์จูซากะอู้กาวน้องเพื่อนมาชี้ในตัวพี่เปรย์ตะกะมีเมียไปทุนเอามาหรอจูช่วยทำให้จูเก่งกว่าเพื่อนสันเลยจูช่วยทำดีจูมาน้องมาจูแทนนับไปแค่เฉยทารีตัวมาตาเลยไปมาจูจะไปเอาตัวของชายไปปะกะเลยไปมาจูมาเต็งเก่ง ข้ามาชีทาตัวจูกะยินเต้นตัวไปลีเดมาดังแรงจีพเช่นนี้ไปเลยทุกค่ะเตียวสองกะเลยเป็นจูเต็มไปเตียตัวอมุยาลบยาแยมเพียงตัวเตียวสองยามีนี่ยาวตัวกะเปรย์แต้มยาเช้ามาหลังเกณฑ์จะเจนเจนคงชาจีเตดีอาลองเซนเปียบีช่อชอมมอมอเป็นยาเชียงยาบีตัวเตียวสองยามีเชียงยาวตัวกะเจ้าจงตะเพื่อพี่เราทาติเซมอตุจะเจนทุกเชียงมาเป็นอามองยายเทียมามาเก้าสู่วารุยปองยามีกูมีสี่เดมาด้วยมีลาบาร์เลย สู้ๆว่าวันนี้พี่นี่ต่ออาจารย์ยังกูจ่ายอะไรได้ไม่อยากเยี่ยชูแต่สาวเขาแค่ได้ตัวไปถ้าจะไม่จ่ายตีแดนให้ไทยแดนเองไม่ตีฮารอมเองไม่มาจ่ายเงินตีฮารอมเองมาเก้าสู้ว่ามีอีกบางทีแต่แดนยังกูตัวมีนิยมมากะทุกเกตุต่ออาจารย์ยังกูว่าจ้าลายตัวกะการีแม่มามีอาสาไทยแลนด์จ้างยองตัวเลยตัวต่อวิสังอภิจงเวทามีเสร็จเสร็จพอตัวยังหนีไปเพื่อต่อจ้าน้าเสวีไม่ยารอไปตัวดีเสมอจะไปจูเก่งกูเลยไปมาสลายเด้ ทุนเอาอิสุคุยอาจ้ามันจะกามยาสูบีเดนเอาเข้าชาไลเดทุกเข้าชาไลต่อเจมาเสร็จเสร็จพอมาทุนชาต่อมีอย่างยากะยูดีเอเมจ่าตัวลีรอดีทุกใครมาเป็นข้ามาชีทาต่อเป็นมาจูมาจะจงเดียวกับพี่ปีไลต์เกตุชอตถอยตัวเลยทุกจูมาเยจีต่อจูพี่ตบีเอเตชีทายาแยมเชียวแยมเป็นมาเลยลาเป็นทุกเกตุเตชีทาต่อจูมา กุ้งชอบทัวตัวตะเกียดตัวชอบทัวตัวนี้เลยกาลีแม่เป็นตัวที่มาทำอะไรมีบ้างตัวที่ทำมีอะไรต่อใช่ไหมเลยเบี้ยมาจูกะเอ็นนี่ด้วยเลยเพื่อเชี่ยวยันจูซาตัวเลยไม่ยารอไปทัวเจนด้วยดีไว้มาจ้างแม่พยายามกันต่อสู้ๆเนี่ยแต่ไม่เพี้ยดีหมดนี่เลยเลี้ยงอุดรวาดาชิดอเซมอด้วยเลยเบี้ยมาจูดันแล้วเพี้ยงกันนี่ต่อกาลีแม่กูเปรย์แต่ไม่ก็แล้วไม่ยาต่อค่ะเตี้ยวสาวหน้าต่อกางดีคือเป็นแม่เช่ชาจ่าเลยเลยดีไว้มาสู้
ကျိုးကိုတွေးကြရတဲ့အခါဒရိုက်တာနဲ့အခြားသူများကစွေးစွားဖြစ်သွားကြတယ်။ဒါကြောင့်ချက်ချင်းမီးပြန်မိပြီးကာလီမတ်အားအောက်သို့ချတယ်။လေပင်မှာဆွထားတဲ့ကျိုးကိုဖြုတ်တော့အခါအလွယ်တကူပင်ပြုတ်သွားတယ်။သို့တော်ထိုကျိုးမှာသွေးများစိမ့်ထွက်နေသည်ကိုလည်းတွေးကြရပါတယ်။ ထိုချိန်ထိကာလီမတ်မှာမလုံမရှက်ဖြစ်နေသောကြောင့်စမ်းသက်စီသောကအသက်မရှိတော့ပေ။ကာလီမတ်တယောက်တေဆုံးသွားခဲ့ချေပြီ။ဒုက္ခမှာပင်ကျန်လူများများစွာထိတ်လန့်သွားကြပါတယ်။သို့တော်လည်းမတတ်နိုင်မဲ့အလောင်းကိုဆေးရုံပို့လိုက်ကြရတယ်။ထို့ဖြစ်ပျက်ကြောင့်ပြဆက်ကိုပင်ဆက်မကနိုင်တော့ပဲရက်ပြက်လိုက်ကြရပါတယ်။ထို့ကိစ္စကိုလာရောက်ဆုံဆန်းသောရဲတပ်ဖွဲ့ဝင်များကကျိုးကိုအသေးချာဆဲဆဲကြည့်ပြီ
ချင်းမီကိုတော့ဖြေရှာမတွေ့ရကြောင်းမချက်ချရတယ်။ထို့ဖြစ်ပြများဖြစ်ပြီးနောက်တနေ့ညမှာပင်မန်ဖာမိဖုရားတိုင်းမှာဇန်နေခဲ့ကြတော့ဘီယာကိုနဲ့ဆီယန်တို့နေရာမှာကြောင်းမဖွေရကောင်းတော့အဖြစ်ပြများနဲ့တွေ့ချရပါတယ်။ညချင်းအိပ်ပြောနေစဉ်တနေ့ရမှာဟောင်းနဲ့ပြုတ်ကြတယ်မျိုးကြားလိုက်ရတဲ့ဖြစ်အလန်တကြားနဲ့ထားကြည့်လိုက်တော့က
ท่าเดิมมาด้วยลางจีพี่นี่ดีลางจะลางกูด้วยใจยาเลยปัจจุบันเราเนี่ยสโลไทยแลนด์ตัวจ้ามาเลยน้องหมามีอย่างพี่จีตัวก้าพี่สังกายาด้วยวิเศษเลยชีตัววิพูจีกูวิทาลีเน่จูดันแลมพี่ตีส่งนี่ตัวกาลีมาลางพี่มาตีใจยาเลยลีเดิมมาด้วยลางจีพี่โฮยิงตีพี่นี่ตัวลางจีจ้าเดิมมาเป็นมันเองด้วยเป็นพี่ทวันนี้ใจยาเลยเลี้ยงยาหรอมาด้วยเปียงเวนตีจ้าเลยทุกคำมาลางจีกูมาดูยาหรอไป เราจะได้ยาวต่อขามาเลยห้องเงินแต่จ่ายยาไปเราจะอยู่เป็นด้วยจ่ายยาไปเนาะเธอใช่ไหมพี่จะกายเพี้ยกาลีแม่ตีสองตัวเกตต่อเชนไปน้องไปมาหรอพี่อากูเน่ตีอันดูเนี่ยสโลมีพี่อะไรมาไม่ได้ยงจ่ารอแต่พี่ทวีตัวจ่าเลยจ่าเลยเธอน่ามาหรออาจารย์อาสาวมีอะไรเจ้าลาต่อเลยจ่าเชี่ยไม่ได้ยงจ่ารอไปทวีจ่าตีกามีอะไรแต่พี่แม่พามีพี่อะไรมา สามีตัวมีชีรอไปเธอใช่มาสาวีแม่พามีพี่อะไรมาเลยแต่ยังเท่าเดียวนั่นแม่จีตัวนิยามยาด้วยแต่นี่ฮะป่าวเห็บเช็คเคลียร์เลยเนี่ยเวนตัวเก็บไปบีอันเอาไปเป็นเลยยี่เพียงเอาตัวในโรงจีการด้วยยืนเนี่ยดูเวนตัวเก็บไปบีนุยาที่แกตัวยาที่อุจุตายาตัวเชียงยาด้วยจะคือรู้ในเวนตัวเจนด้วยลาป่าตัวซีจ่ายองจีมยาเชนทางเกตต่อเลยจะคือรู้ยาที่อุจุสู้ว่าในตัวเชียงด้วยมันยังยาไป เฉยมาทางกูอยากลีเซงอากูเน่ไม่ลาพี่เด้เนี่ยมานากรีอังุนนี่นายชิดอจอนจะจอมบ่อนายพี่เด้ทุ่งจอมบ่อมาพี่ดีชาสุยากามีพี่อะไรจะลองเศร้าทาวาเลยทุ่งมีพี่อะไรมาแต่มีลาจอมบ่อมาที่เศร้าทาตะเพ่แต่มีลาจอมมีพี่อะไรหูเป็นมีปีทาลีเด้แต่มีลาจอมกูอาชูกาไม่มาลาจอมเน่แม่มียาจารีเด้แม่แม่เน่ได้เบ็ดดูดอจ้าอาชูดูเป็นพี่มีหูเทมจ่าเจมพี่เด้ที่เคร้อ แต่มีลาจอเนี่ยไม่มาลาจอมาแต่ในยาสีพี่ปารีไม่มาลาจอมาปุ๊กเลี้ยมเนี่ยเนี่ยพังเวียมเยอะด้วยสองอย่างเอเชียแบดเรนชีพีแต่มีลาจอมาหน้ากรีอังูอันนี้อันเอาแพดเรนตีชีลีเดย์แล้วก็มีพี่อะไรชีตอนในยามาประเดี๋ยวมีวันเนี่ยนี่ตอนในยานาชีลีเดย์แต่มีลาจอมีพี่อะไรกูเอ็งเลยดูกะช่างกูอยากพี่ในลาวด้วยที่เศร้าทากเกตีหูที่ตาแกมยากะอันแม่ตาชีจ่าต่อเลยที่จ่าจะมาแดมอยู่รอมาชีพี นากรีอังูนี่แต่มีหลายจังบอกมาที่เศร้าท่าต่อกับหลีเป็นเลยเป็นเลยเป็นลาเป็นเลยอัตวาคู่แต่ตัวหลานในจ่าต่อเต็มมอมยาอัตวาการออากูอาทับจุยาต่อมีพี่อะไรที่คู่เลยเพื่อเดชี้ข้ากาไอเนียเนี่ยเอ็นดูไชน่ามาเลเซียซาต่อจอนสุมยาตุคู่แต่ตัวหลานจ่าต่อเต็มมอมยาชวนหลีมยาชีจารีเดจงอย่างเวกงอย่างเวตัวจ่าต่อเต็มมอมยาชีเดชี้การอไอเนียตัวหลานลุลินต่อละกา อินโดไชน่ามาเลเซียจอนสุมยาตุตัวละลุลินทุเตมอมยาเนไล่จ่ายยาเลยเชคากาช่วยเลี้ยจีมยาเพ่เคยตัวจ่ายยาไปนับไปเฉยยาวลาโรมาเคมีตัวเตมอมจีมยาปอบเอาลาเจมเพ่เดชเชคากาไอเนียมามาเลเซียจอนสุดตัวใจใหญ่ตัวโตเตมอมยาชีจารีเดชทุเชงาเป็นเลขีตัวมยามาเคมีตัวแต่ตัวเตมอมจีมยาเพ่ตัวละจ่ายยาติมอเพ่ช่วยเตมอมยา เสร็จเตมอมยาเพ่เคยตัวละจ่ายยาต่อเจ้าแกนเจเน่เวดอนียามยามาเมื่อตัวละหลังจ่าไปแกนเจเน่มันนี่มวยนียามยามาตาชาติอุรุเชเน่จีบีตัวละจ่ายยาเลยแกนเจเน่นี่ตัวนียามยามาตัวนี้ยาต่อเจ้าเจ้าสาวเจ้าแดมยาเน่ใจใครไม่บีมาจากคณะเนมยอบเยสีจ่ายยาเลยถ้าเจ้าเจ้าสาวทุกแต่ต่อแกนเจเน่ยามยาด้วย มีพี่อะไรมีที่สาวต้องอยู่แก่จ่าเต็มเสด็จยามานายแกเจ้าแม่สุนัยชิดอนากรีอังูมาเจ้าสาวเจ้าแดงอารมณ์ป้อมยาตอนี้อาพี่ปารีไอเนียเนี่ยมาลีจอนสุมยาตุกูแดงตัวหลานในจ่าตีเต็มมอมยามาทุนียามามาเลี้ยงมาตุยพี่แดงตัวหลานจ่ายยาเลยทุตุตัวไรมาจากคณะสุตโลเจ้าสาวเจ้าแดงยาเนี่ยได้ใครไม่ปีลีเน่เต็มมอมยามาจากคณะเนมยาอุปจีจ่ายยาเลยถ้าเจ้าเอ็งเลยสุยากะ ทุนยาด้วยมีพี่อะไรลงที่เสาเย็นซีเซนเสาเย็นเลยเด้งูโซเน่มันนี่มวยมาชีตอแต่มีหลาจอมบอมาที่เสาท่าจ่าเจมเพื่อเด้ยามานายแกเนี่ยไม่เอ็ดเรามาอาจจะลงที่เสาเขตอมีพี่อะไรมากูจอมีพี่อะไรเป็นเพื่อปารีอันนี้เบ่ที่อากูเสรีเบ่แค่อันนี้ชีบีครูเน่เท่าเชียเท่าเสกคนไหนครูเน่ด้วยที่เสาทางเกจเพื่อเด้ยแต่มีหลาจอมีพี่อะไรมา กูจะมีพี่อะไรน่าไปมาที่เสาเกจเพื่อต่อเลยเป็นเลยแกอยู่แดนตัวเต็มมอมยาตัวต่ออากูอาทาช่วยยาในยาตะคุบเสียไปเลยตัวต่อมีพี่อะไรมาจะวันอยู่สองจ้าตุ่มยาตัวการอันนี้ยาตัวในยาตะคุบเสียเลยแกเจเน่มันนี่มวยจอมบอมาที่เสียเพื่อเป็นเลยเดี๋ยวมาจะลาต่อไล่แต่มยามองได้แต่มยาแข็งยาเลยจะแข็งยาตีสองตัวเกต่อมีพี่อะไรสองดูอีวิญญาณกามันจะลดเพื่อเช่าแรงแข็งยาตีเลยเสียเลยจ้าเพื่อ
ပင်လယ်ထဲမှာတက်လာတော့ရေသရဝါကြီးတို့ဤနောက်ဆက်ဖြည့်စည်းမှုကိုလည်းမကြကနခံစားရတယ်။ဒါကြောင့်မိပြားတိုင်းမှာလာရောက်လောက်ကန်သူတို့မှာကြာရှည်မနေနိုင်ကြပေ။တည်လျင်သေးမတည်လျင်ထွက်ပြေးကြရတယ်။ယခုနောက်ဆုံးတာဝန်ကျသူနှစ်ယောက်တို့မှာလာမောင်နဲ့ကြော်လာလို့ဖြစ်တယ်။သူတို့တည်ငပူတော်နယ်ဘက်မှာဖြစ်သဖြင့်အခြားလုပ်ငန်းများအဆင်မပြေကြတဲ့အတွက်မိပြားတိုင်းအဆောင်တာဝန်ကိုဝင်ရောက်လောက်ကန်ကြခြင်းဖြစ်တယ်။ရှေးခါကမိပြားတိုင်းများမှာအသုံးပြုသောမိယောင်မှာကြောင်မီးသွေးမီးရောင်ကိုတော်လကောင်ရေနံစီသုံးမီးရည်ကြီးကိုတော်လကောင်အသုံးပြုကြရာမီးပြားတိုင်းအဆောင်များကမီးရောင်မပြတ်စေရန်တာဝန်ယူလုပ်ကြပေးရတယ်။မီးသွေးရောင်မီးရောင်ကိုအသုံးပြုလျင်ကြောင်မီးသွေးမပြတ်ထည့်ပေးရတယ်။ရေနံစီမီးရည်အသုံးပြုပါကမီးရည်ထဲသို့ရေနံစီမပြတ်စေရန်ဂရုစိုက်ထည့်ပေးရပါတယ်။လမ်းမောင်နဲ့ကြော်လာတို့နေအောင်အဆောင်ရသောတမီးလာကျော်မီးပြားတိုင်းမှာရေနံစီမီးရည်ကြီးထွန်းထားသောရှေးခေတ်မီးပြားတိုင်းတစ်လုံးပင်ဖြစ်တယ်။နေ့ချင်းအလေးအောင်ရသောအချိန်တွင်မီးရောင်ကိုကောင်းစွာမမြင်ရပဲညချိန်ရောက်လျင်တော့မီးရောင်ကိုအတော်ဝေးဝေးမှမြင်နိုင်ကြပါတယ်။နာဂရိအငူမှာကြောက်ဆောင်ကြောက်တန်းအထူးထက်ဆုံးနေရာဖြစ်ပြီးမီးပြားတိုင်းမတီဆောက်မီကကံယူရန်တလျှောက်သွာလာနေကြသောလှေနှင့်တင်မောများကြောက်ဆောင်နေတိုက်မိပြီးမကြကနနှင်းမြုပ်ပျက်စီးသောနေရာလေးဖြစ်တယ်။ယခုမီးပြားတိုင်းတိဆောက်ပြီးသောအခါမှသာပျက်စီးခြင်းများအတော်နည်းသွားခြင်းဖြစ်တော်တယ်။သို့တော်လည်းမီးပြားတိုင်းအဆောင်သူများအတွက်ကတော့အနေရများနဲ့တွေ့ကြရပါတယ်။အများအဖြစ်တော့ထိုနေရာမှာတည်ဆုံသွားကြသောမကြက်မလွတ်သေးသောဝိညာဉ်များ၏နှောက်ယှက်ခြင်းကိုခံစားရတယ်။ယခုရောက်နေကြသောအဆောင်နှစ်ယောက်တို့မှလည်းထိုအနေရတို့နဲ့တွေ့ကြရလေတယ်။သို့တော်လည်းနှစ်ယောက်စလုံးမှာတစေတရေမကြောက်တတ်သူများဖြစ်သဖြင့်အတန်ကြာအောင်နေကြတယ်။အင်္ဂလိပ်ဆိုရာတာဝန်ရှိသူများကလည်းလူမမြဲသောမိပြတိုင်းတွင်အချိန်အတော်ကြာအောင်နေနိုင်ကြသည့်၎င်းတို့နှစ်ယောက်ကိုလစာရိတ်ခါပြေဆုံးအောင်ထောက်ပံ့ပေးထားသည့်အပြင်အပိုစုကြီးများပါပေးထားကြလေတယ်။ယခုတော့ထိုနှစ်ယောက်မှာဘေးအနေရတစ်ခုနဲ့ကြုံတွေ့နေရပြီ။မေလာမိုးဦးကျရာသီတွင်သူတို့ရှိရာသို့မမျှော်လင့်သောအနေရကဝင်ရောက်လာခြင်းဖြစ်တယ်။ထိုနေ့ညကမိထုံးရန်လဲကြသူမှလာမောင်ဖြစ်တယ်။မီးထုံးရန်တာဝန်ကျသူကရေနံစီမီးရည်အတွင်သို့ရေနံစီဖြည့်ခြင်းမီးထုံးခြင်းလှေနှင့်သင်းမောများလာလျင်မီးရောင်ဖြင့်အချက်ပြခြင်းစသောတာဝန်တို့ကိုလှုပ်ဆောင်ရသည်တယောက်ရှိသည့်အနံတယောက်ကမီးပြတိုက်တာဝန်များကိုထမ်းဆောင်နေစဉ်ကြံတယောက်ကအေးအေးဆေးဆေးအနားယူရသည်အိပ်ယူရသည်ရှေးခါကမီးပြတိုက်မှာတာဝန်ထမ်းဆောင်သူတော်တော်များများမှသူတို့တာဝန်ကျသောမိဖုရားတိုက်သို့ဘိန်းနေစေချောင်းအရက်အစသေးတို့ယူသွားလေရှိတယ်။ထို့သို့ယူရာတွင်တာဝန်ရှိသူများမသိအောင်လှုပ်ဝက်စွာယူကြရခြင်းဖြစ်တယ်။တာဝန်ရှိသူတို့ကလည်းမိဖုရားတိုက်အဆောင်များမှာဘိန်းနေစေချောင်းများပါလာမန်ရိတ်မိတော့လေတင်းတင်းကြပ်ကြပ်ရှာဖွေဖမ်းဆီးခြင်းတော့မလုပ်ကြပေ။စီးဝါဖြင့်သုံးဆွရန်သဘောမျိုးဖြင့်လွတ်ပေးလိုက်ရသည်မျိုးလည်းရှိတယ်။ဒါအလည်းမိဖုရားတိုက်အဆောင်မြေသူများစိတ်ပျော်ရွှင်မှုစိတ်ကျေနပ်မှုရရှိစေရန်ဖြစ်ပါတယ်။ယခုလေလမောင်တာဝန်ကျနေသောအချိန်တွင်ကြော်လာမှာပါလာသောစေးကြောင့်အနှဲငယ်ထက်ထားသည့်စေးပတ်လိတ်ကိုမီးညှိဖွာရင်းစိန်ကြနေလေတော့သည်။ဒီလောက်တက်တာပြီ။ဒီလောက်ကောင်းတဲ့အလုံမျိုးကိုမလုံချင်ကြတာမလုံနိုင်ကြတာအံ့ဩပါရဲ့ကွာ။ငါတို့ကသာခိုင်းရင်တသက်လုံးတောင်လုံချင်ပါသေးရဲ့။စိတ်ထဲမှာတွေးနေမိတယ်။ထိုနေ့ညကစေးကြောင့်မူးမူးနဲ့အိပ်ပျော်သွားရာနောက်တနေ့မနက်မှပြန်နိုးလာတယ်။သူနိုးလာတော့အခါညဘက်တာဝန်ကျနေတော့လှမောင်ကိုမတွေ့ရတော့ပြီ။ဟိုနားဒီနားသွားနေသည်ထင်သောကြောင့်လိုက်မရှာတော့ပြီ။ထမင်းစားချိန်ရောက်သည်တည်းပြန်ရောက်မလာတော့မှစိတ်ပူပြီးလိုက်ရှာတော့လေအရေးရောင်များပင်မတွေ့ရတော့ပေလမောင်တယောက်ပင်နာများရောက်သွားတာပါလေပြန်ရောက်ချိန်အထိမရောက်လာတော့အခါမှစိတ်ပူလာတော့တယ်ထိုနေ့ညကလမောင်တယောက်ပြန်ရောက်မလာသဖြင့်ကြော်လာမှတယောက်တည်းမိပြတိုင်းမှာတောင်ဝင်များကိုလောက်ရလေတော့သည်ထိုနေ့ညကမိုးအောင်နေတယ်ပင်လေပြင်းမှလိုင်းများကထားနေတယ်ယခုချိန်မျိုးရာသီဥတုမျိုးတွင်ပင်လေခီးသွားလာနေကြသည်တင်မောများအတွက်အနေရများလာသောကြောင့်မိပြားလိုက်တာဝန်များကိုမလင်ဟင်းအောင်ဆောင်ရွက်ရလေတယ်။သူတည်းကြောက်တတ်သူတော့မဟုတ်ပေ။သို့တော်လည်းနှစ်ယောက်နေရာမှာတယောက်မရှိတော့တော့အချင်းစိတ်ထဲမှာအားငယ်တယ်လို့တော့ဖြစ်နေမိတယ်။မိပြားလိုက်ရှိရသူလာရောက်ရိုက်ခတ်နေသောလိုင်းပုတ်တံများကပင်စိတ်ချုပ်ချားဖွယ်ရာဖြစ်နေတော့သည်။အချိန်ကလေးတစ်ဖြည်းဖြည်းနဲ့ညနေပိုင်းအချိန်ကျော်သွားပြီဖြစ်တော့ကြောင့်ပင်လယ်မျက်နှာပြင်ပေါ်သို့အမောင်ရိပ်များဖုံးလွှမ်းစပြူနေလေပြီ။ကြော်လာသည်မိပြားတိုက်အပေါ်ပိုင်းတွင်မိရင်ကိုရေနံစီဖြည့်ခြင်းမိထိုးခြင်းကိစ္စများလောက်ကင်နေရင်နဲ့ပင်လေရေပြင်ဘက်သို့မကြကနလန့်ကျင်နေမိတယ်။သူ့စိတ်ထဲမှာလမောင်တယောက်ထူးထူးဆန်းဆန်းပျောက်သွားသည်ကိုစဉ်းစားမရအောင်ဖြစ်နေတယ်။ထိုခိုက်မှာပင်ပင်လေရေပြင်ပေါ်သို့ခေါင်းထောင်တက်လာသောတရဝါတကောင်ဤဥကောင်းပိုင်းလိုလို
ลามยังยังเลยยังคู่แก่ตัวยาเตียวรู้สู้วันนี้ต่อเชิงด้วยเป็นเลยเปลี่ยนบ่มาแต่ระหว่างยามาจากคณะปอลาลิชีเลยเป็นเลยเปลี่ยนมาไล่แทนนี่เลยแต่ระหว่างที่มียูทูบเจาะปลาลิชีเลยถ้าสันจะจะรำเข้าไปตัวต่อเลยยังคู่จะงานรอทุ่งสันตลุกเช่นนี้เลยเชื่อเปลี่ยนบ่มาทุบปอลาต่ออุกังไปงานต่อจีเลยอุกังไปมาอามาเอาแก่ตัวอัดช่วงอัดเต็มยาไปเลยนักเอี้ยงูงูตัวไวมา นักการเมืองในตอนนี้พี่เจ้าชี้กันเลยว่าจะผู้วิเศษยังนักการเก่าเมืองพี่มาล่าหูใส่เท่มาเท่าไรไม่ได้นักการสุรินทร์เจ้าเสียเก่าเนี่ยยังสองเดชทุยองเนี่ยพี่จ้าตัวนายเบียตัวด้วยอันนี้ชิลานายเนี่ยทุ่ดูด้วยมีแต่พี่จอลากามีเองกูกับยากยาใช้สวยไปอันนี้ตัวพี่เสียงอะไรมีพี่ได้มาอันนี้ไปคนนั้นเสกกูไปชิดพี่อันนี้มีเอวุ่นแทบจะลอยอย่างเท้าด่าชิเลยทุกที่ก้าวมาโก้จอลากาไปท้าลายไปอันนี้มาไม่น้องท้าลายเด แม่ไม่ได้บอกมาเปลี่ยนตัวแล้วจีไรต่อขาไปเป็นเลยเพียงมาอู้กางทัวร์ลานต่อตระวาจีก็มีแบบไรเสียตัวลานในเชฟีมองในบีเพียงต่อจากแต่เตะกวยกวยมันมีอย่างต่อเลยเห็นดาบจะหาแก่ตัวเชียร์นี่นี่ตีเนี่ยลงนั่งลงกูรอเทียนดาดูนี่ยังเลยพาเขาจีเลยตัวมีแบบไรสิกูลานในบีงาเป็นลูกเลี้ยงมาเลยมีแบบไรเทียมมาเวเนี่ยมาละทำมาพอกูใจมาทับยี่เองก็มาละมีมือด้วยนี่เลย ช่วยใจมาบีเป็นเลยได้มาจะลาต่อตระวาจีก็มีแบบไรเสียตัวยาวลาบีวิธีการแก้ตัวมีแบบไรจะคู่ลองกูเช็ดแปะเลยดอเรงอาการอยู่ในซาเปล่าจีบีอะไรยาเปล่าเชิดดีกูตัวมันตีคนนั้นเสกกูไปแค่เมียบีลงไปอยู่ในซาเลจีดอมีแบบไรจะคู่ลองกูเช็ดแปะตัวยาอุกังไปงาอปอไทยสงตัวเป็นยาวกาจอดทรานี่เรงกูลงอยู่ในซามาเลยจีมังลาต่อจ้ามีแบบไรแบบไรประเดี๋ยวบอกมียาอาลงไปสู่ในบาร์เลยไทยไปมาจะชูชูเชเชเพี หน้าเมืองนี่ต่อแตงกูได้ด่าจ้าในยานเลยมีแบบไรเทมาเจ้าในต่อจอลามาล่ะเอเปียนทรามียาเวไปมีในต่อจ้ามีอาสวะไทยแลนด์ต่อเราในเดย์แต่ถ้าว่าจีก้าแต่ยาเรามีแบบไรกูชิบแปดทามีจะต้องรู้คือกูชอบพูดในยานชีเดย์กูลงจีจุลียาในตีกูอาเทมาเมนในยานเลยเนี่ยนายไปเชียงยาวต่อมีแบบไรกูชิบแปดทามีอาคุยมีฮักกูพยายามพีบีเป็นเลยเรตุพยายามเซนตัวในยานเลยทุนยาโพจอลาที่อยากเปลี่ยนแปลงตัวมาทรวงจอบี ทุกอย่างก็แต่ยาเราไม่เอ็งอุเบกชินีบีบุรีดอมาดกาฮักเพื่อนบีเอพยันตุทวีจีวันอะไรทุกค่ะมีแบบไรจิตคู่เรามีมะกังชูมะกังอ่างช่วยดมยาแก่ในตีกูตัวยาเลยช่วยดมยามามีแบบไรอปอบายที่ยาวในบีในยาวจีเนตุยต่อค่ะงูยาวแก่ตัวจะแล้วตาวป่าในบาร์เลยตัวดีช่วยดมตรงกูเกาอยู่บีจีลายาชีตระวาดกาอีกูมังแก่ในตีช่วยยาในจอดดูเลยตัวต่อมีที่ตระวามอยู่เช่นยีกูรอตัวมันตีไป พ่อของจีมาเลยมาติวนักการส่วนใหญ่ดาวที่เราเอาการมาจีบูเราเป็นนักการเอกูบอกมาอาจจะอยู่หนุ่ยป่าหรอที่เราไม่มีอาช่วยเราหนุ่ยก็เสียมชีวาวเล่ามาโกตัวตัวละที่จะว่าที่เล่าแฉมยาพี่เลยมั้งล่ะงานเป็นลูกเราอย่างมาเลยที่จะว่าที่ก้าที่กินยาอยู่ทะเลออกมาละที่มาไว้ในยามละทวีปยี่ห้อเกาหลีมั้งล่ะอันนี้มือตัวเดียวก้าใส่เทียมมาที่โรงชาลองเพียงในเลยโอ้ทวีปยี่ห้อเรามีเพียงตีมาวตุลาเย่เลยมีแบบไรเทียวในยามละไหมงานที่มาไม่ใช่หรอ มีเบียไม่ตื่นมาเช้าเต็มหมดเลยเดี๋ยวข้าจะกลับเลยไหมพี่เจ้าพี่บาสีรอที่มาเวสันนี่รอไหมหูส่งเพื่อเช็ดชะกาสันนี่เลยแล้วที่เย่ยาวต่อแต่ระหว่างที่ยาวลาบียังชอบยังไงที่ที่ข้ามารอจะเข็นได้แต่ปูสุลาเลยแม่ไม่ได้บอกยังกูเคยไปอาจจะเห็นตัววิญญาณจูซาลีเลยตัวต่อเลยอุกังไปจีกาจีลงต่อจ้าประเดี๋ยวบอกก็เจนี่ไปเวียนมายาไปตัวต่อเลยเจ้าเสียกันตอนยาลงนั่งลงเนี่ยสวยมากกว่ามียาเลย จอลามาตระวาจีอุนิกะตุยาตอกะมีอาสวะไทยแลนด์ตัวมีเลยตัวใหญ่เทมาเป็นเลยมวยจีดกับพี่มิวเทนี่เลยตระวาจีกะมีแบบไรตัวมาชินี่ต่อลูกอุดิ้งเวนสุยันอันมิวจูซาต่อเลยเป็นลูกมาเทมายาวตับเสียตาจอลาเดียวอัตแต่ฉันตายายาในเจมพี่เดย์เนี่ยนายไปเทียวต่อและชอบตัวแฮมเช่เป็นเลยเรียนตัวพี่เซนตัวพี่เนยงั้นเราดีตระวาจีมาเลือดดรอปูจะนิมหาวจะนิรบาตัวมาเวที่เราดูแลเช่นเราเต็มขนาดบู ไอ้เราสองพี่น้องจะในดวงไม่เนี่ยทากูเอเซนเต็มพี่บีในวันที่เนี่ยมีแบบไรเทพยาตุจะตัวอะไรเด้ตัวละเทมาไม่เนี่ยทากูว่าอยู่สองตัวเลยดีอ่ะพอสองตัวยาวตัวก้ามีอะไรเทตุยินดีพี่บีมีทองก้าใช้สวยทลายเด้ที่กินนี่ยาวรอดาวเห็นบีตัวบีตัวต่อเลยเอาตัวพี่มาเซนรอไปอ่ะพอมาเวสันนี่เลยเด้ที่กินนี่ยาวรอด้วยจ้าบีบอกว่าใช้เทมาเลยเจ้งว่านี่เด้ยินดีไปยาวต่อเป็นเลยยี่เอามาทุ่นทวารันต่อ อุกังบางจีปอลาเลยลากแก่ไปรอแต่ระหว่างที่กามีแบบไรเสียตัวเป็นลาเลยอันน้าอยากลาไปเจ้าสาวมอดลาต่อกูลงไปกูมียาเราเลยกูลงมา
ท่านลองประมาทแทบปูจีบีอะไรยามาเลยชิลยาลาเลยอู้กังไปมาปูดาวดูคุณยาจีดอตระวาจีเป็นพี่เดย์จอลากาโรเป็นเลมวยจีพี่มีหูใส่เทมาเทลายเดย์ทุตระวาจีอีปองมันตระอันเนธากูตุยารอมาตุยูลาโตไม่เนธามาป้ามาอัตโตมวยดอมาเซมิลีเดย์เจ้าสาวยากูด่าเนธเขาดีมาอายาหยวนเจียหยวนเปมี ทุ่มยาจีมาต่อตระวาจีกูท้าเพื่อเขาเลี้ยงป้ามาอายาหยวนมีมหาจ้าเย็นมีต่อค่ะตัวด้วยวิสยามชีโรบีชีเรมาตลาดต่อตระวาจีก็มีแบรนด์เอามาซาบีที่ยิ่งเชื่อกับปอดตุตลาดเลยกูลงอะไรอาชีมาแลนดี้ฮะจ๊อในยาแค่ชีดีเพียบมีแบรนด์ที่ตะคุลงกูที่ยิ่งเชื่อแต่เพื่อเชื่อแบบนี้ตลาดต่อเลยชีเรมามีใบมาปอดเต๋อไปน้องสาวน้องอู่กางใบจีก็ปอดตุยาวลาโรดี จีมาต่ออุกังบังกะมีแบรนด์ไอ้ปอบังเราชิบีนี่เย็นนี่ตอนยังลงนั่งเงาเลยกูยังเห็นเราชิดเลยนักข่าวบอกมาแต่ชูชูน่ามาแต่มีปอทรานี่เลยภาษาจีกูฮาไลต่อค่ะอาเทมาคู่หุยมีทั่วลาต่อเลยนักการกล่าวนำเข้าปาจีทั่วตัววาจีกะเจนเจนจูซาชาพุยนี่ต่ออาสังกูจะคู่มาเป็นตัวอย่างเด็กเชว้ามีอย่างแฮปเจนไลเซม่าจอลากะเจ้าสาวเจ้าโตมีทั่วแต่ต่อเอาตัวของชาไลลีโดเลยคนในเซกูเป็นมีตอนนี้มา คงชาไลตัวตู้จักรอแต่ทว่าที่อันนี้มาเลือดตัวที่สุดตอนนี้เลยแต่ฉันในเสียจำชีโรจีทุบพี่เบียมยาพี่เคบีเยอะแต่จ่าดีทีแต่มีหลาจอมีพี่ไรด้วยสามชีโรบีใช้กาบุเตมัวกาเลยตลาดเข้ามาตาเจ้าหลาตพี่ทุบจำยากุมาตีจ่าบีมีพี่ไรมามีพี่มีตุ้มชีตพี่เตมัวมีเจ้าสาวเจ้าเตมยาเนตัยมีกาเนมีอบเยสีมุมยาชีลาเลยทุกะกงเตมยากะ ใส่แก้มาดาวเองชิดตุ้มยาอาจารย์จะพิจารณาเลยแต่มีหลาจอมีพี่ใจมามีพี่ตัวจ้าเตมอมยาพี่สีสองชงยาจ้าอภิเษกสกัดสุริเดย์ยังไงเล่าเอามาดาวเองแทนสาวนี่ตัวรู้มาเลยท้องเสียใจลายเอาแต่งแดนติลูชิมาตาทัวร์เลโก้ไอ้ที่อยู่โลกไอ้เดชาปิยาทัวร์แก่ตัวลายเอาจังจารอมามีพี่อะไรชี้ยาตัวตัวยาวจิชูจารีทุนียาวตัวก้า จะสิ่งนี้ต้องมีแบบไรมันก็มีอันนี้อาจจะอาจจะสิ่งนี้ก็ได้ด้วยใจยาบีตัวเราสาวท่าดอลูนี้ก็รอมาดูยาเราไปยันเดียวจะเอาเองเชื่อตัวมีอันนี้เพื่อเพียบยามอยู่มาเส้นจะเจริญเข้าไปจะเข่งอะไรมีแบบไรมีด้วยสาวท่าตัวเราไม่จางกันนะจังดูยาเลยเดี๋ยวเอาเปลือกตัวนี้เราเดี๋ยวสาวทุยงตาชีเลยยามาในงานกูพิจิตรมีแต่งใบทาสิงห์เป็นเลยยี่จ้าตัวลายกูที่กัดทาเลย เป็นเลยยี่จ้าด้วยแต่มองจีมีตัวลายด้วยเป็นอันนี้กินสิยามีแบบไรมีกูสาวเราต้องอยู่กันเลยมีแบบไรด้วยสาวท่าตัวมีมันมีเจ้าตีสองเจ้าสองเจ้าสาวต่อพี่แบบมีเนี่ยมันจะกันนะด้วยจังใจอะไรเชื่อคุณเลยแต่มีหลานจะมีแบบไรด้วยน้องสาวในตัวจ้าต่อหลานมองเนี่ยจะน่ารู้เนี่ยมันชีวิตดีกันน้องแต่สาวไม่อยากตีตัวจ้าสาวมันชีวิตดีไปตัวจ้ามันจะกันนะแต่มองมีมาเจ้าสาวเจ้าแต่มีเนี่ยใจมีปี เปียสีสองช่องใจยาลีเดย์เปียสียาบุกมาเลยทุเซเน่ย่าเจเตมอมยาช่วยลีมยาในกรีอังกูโซอันนี้มาเพื่อแบนตัวจ่าตัวก้าแต่ในยามะมียังกูจุ่มยาลีชีเดย์เตมอตาลูกะมียามีนียาตัวนี้มามียาได้ชินีตัวนี้พี่ปีทุนียาตัวไว้ด้วยเจ้าสาวเจ้าเดมยาชิมีเทนตัวจ้าอาจารย์นี้เป็นมากุยช่างตัวจ่าเลยทุตุตัวตัวขามาบีเจ้าเดมบอกเดย์เจ้าสาวในใจมีเจ เนี่ยมีอบเจ้าสีจางยาเจมพี่ปีเลยเตมอบเจ้าสีตัวต่อกาสสกามีนียาตัวมียองเลยเปียกเกวตัวเราดีแต่คาดียาเลยเป็นเลยพี่มาตัวหลานในตัวดีหลังนี้แทนตัวชีพยามบอมาลีดเซเน่มียังจะลงกันกาตัวหลานในตัวดูกูดูยาเลยแล้วก็โน้มียาตัวมียองกูมีพี่ได้มียองเทเน่กุยช่างตัวต่อกาอันนี้มียาเน่ดูจางยาเลยทุกคาลียอมียองมาเปียกเกวตัวเจลิดี ทุกอย่างเลยทุกมีอย่างมีกูจะเสียมีอย่างหูแต่แม่จะมาเลยพี่ที่ชามยาติ้งไปท่าเซ่เชิงกาลาด้วยไม่ว่าจะมอดีตาจะดอมยามยามาสีกามูชีจ่าเตบีทุกเชิงกาเอียวรีได้เดต้าเอาไปนิยามยามาที่เอติดดอจิมยากะพ่อเลี้ยนิยายุทธาจารีเดไม่มาลาจอนติดดอมยาเปลี่ยนสลูติดดอจิมยาเปลี่ยนขยายติดดอจิมยากะเอาไปดีตาจะคู่ลงกูพ่อเอานิยายุทธาจารีทุกติดดอมยาด้วย กันนั้นสูอัตเตอปาวเวที่ได้ยาอายติตาในเป่าต่อที่เป็นยากะมียาชีต่อจ้าเอ็งเลี้ยงยากะใส่เหมือนซาจาบีตุรุกะมีมาในแง่ทับไปที่ตามยามาชีดีจอเนปยังกระดูตลอดตาเท่าอยู่จ้าเลยกันนั้นสูติดดอมยากุระเทนตรวจไลเซนชาเบบีเท่าอยู่เก็บจุลีเลยทุติดดอมยาอัตเวนตุอควีมชีวันยาวเจมชีสียาหูต่ออุบลีเพ่แต่จูมยาเพ่ปวายทายาแต่จูวายต่ออุคอจ้าเลย
Now by Maro, Joe Pit Wine Tato, the door to Wai Miao call Gita Wari. To the Domia at window, Timpia Dumiane, Nabzo Shapwe to do Yala Tari. She went Galamiadri, Sanya Dine, Riadi Dre, Nabzo Shapwe, Timpia Dumiaga, the Domia at Drema, Second Tata the Lu, Nabzo Pansi Tatu Rugale, Bele Gantine, Nidoni Yam Yama, also Puebi, Second Tatari. She got all, Sanya Dine, Riadi Dre, Lolo Tabi, Mota Doka, Mimidu Niadu, Bianta Mari. Now by Lumiala Doka. บ่อยาติมาบิบ่เปลี่ยนจ้าร่อเบยาอีเตี้ยเมียทุบิณีจายามาชวาจีมาอมยุตวินเปียงเลเกเดอนาวผ่มมาร่อติเปียวเพียงขยายเนขม้องหมอซาต้อเนียามามาสีกาตูตัดลิเดขม้องหมอมาไห้จีจุนเนตะละเวคข์อณีทามอเตนซุนเนเรมณีมูวินัยชีเดอังูซุนัยชีต่อเลอชีแปดตวินจุงเงตะคูชีเนติเพชองละแตตะพวยชีเนต่อจองลีตะมารูวนยอกนาคูยากาวซุงเนียผิดปาเรปะเตยเมวานัยชีต่อจองอะแทปายมาอะยางเวลาต่อลีเตมอซาติรูเลอะลวยตะคูยอกนายจาเร ลีมูเปลี่ยนแทนต่อมูยาติยาวลินทุนยาตะไวมาลายอกคูนาจาตูอตอมยายามาติเพียเพียยวาจีผิดลามาเรขม้องหมอยวาตวินงาแผ่นป้ายลีทองตูมยาอะเพียตะจางาแผ่นนีมิวซองโดลุกกันจาตูมยาเลชีเดซันดาทองเจกาผ่องทองตูมยาเลชีเดทองกุยาลีเซงาคูเนวินจาลอกกาทูยาตวินงาแผ่นลงงานเนอะจาอะยาวเวลงงานกูอะเจเจลุกกันตูตูชีเกลีเด สมองแทนเป็นแต่งาใจจอยเวชีนี่เป็นโมอารมณ์การอุ้งสมองแทนหูเลี้ยงซาซาข้อจาวาเรตุ้มไม่มาท้อจามองกาเลยแต่ลิ้นใจจอยเวตาชีเตปีตัวเล็กช้าๆตัวเพื่อเดตุ้มมีตาจุดเวตมีเดียวตาเดียวชีวาเรตุ้มมีอย่างลิขิงก็นั่นเส้นนี้เวคันชีปีตาเพื่อดูลิ้มมองก็แต่นั่นเส้นเวชีเดอย่างลิขิงก็ลาปะชมมดละมานาจีดูเล็บเพื่อเดยังกงปะเต็งซาตอมิวจิมยาดูกงยังเวตัวเลย พากินในดูไรตัวลิชีเดซีนซีอาตุเชมุมยานเองเวจีกิสามยาด้วยตุ้มบาเวเนมาปีเบตุลุติตลาดเข้าดอยังกงอธิตเตเบซูจังทาดอพิซิมยาแต่ยังเลชีเดยังกงตุยาวลิสตัวทาดอเผาเตมยาเทมาทุพิซิมยากูยังชาลีเดยังกงตุตัวลิตุไปดอสลีเพตัวลิชีเบงาชาอุซาดอจีทวักกงพิซิมยากูป่วยอย่างมยานาอีชาวเนอาชาพูดในพิซิมยากูรอ อาจารย์เสด็จท้าดูมีอาจารย์ด้วยรู้ว่าสวยยังชาลีชีเดย์สมองแทนก็อากูอยากต่อเลยยินดีไปเดียวชีเดย์แต่มาใช้สุดทุกพิบีแต่ต้องเสียจากการชีเดย์สมองแทนก็แต่มาใช้กูมีอาสวงอากูยองชีเดย์แต่มาใช้ก็มีอาเล็กเล่าออกมาแล้วตัวมามีอากูเอาเท่าอยากตุบชีเดย์ตุกูรอแล้วตัวมามีอากาเจ้ายองใจอยากเลยเดย์แต่มาใช้ก็เป็นเลยเป็นมาทรายไปสลีดเซนแล้วตัวมาเอาเท่าเนี่ยแต่เนี่ยสาชีดีเล่นนามีอากูพี่จงไปทำไปตัวจะช้าลงงานเราเลยเดย์ ตัวมีแก่ตัวอารมณ์มีเรื่องนิติกรรมมีตัวมาตียาไปแต่ขาดยาสลีเนี่ยเปียมาปาลาไปแต่ขาดยามาช่วยงูยันนามยาปาลาจะเลยเดย์ทุกเช่นกันละมาสิบสิบเดียมยาจังแต่ปีนี้อวันมันยังไม่แตกเช่นนี้จอมีหลังจอจังเล่าเขาตัวเช่นกันละเลยเพื่อเดย์แต่มาใช้นู่นไปมาแล้วเนี่ยพี่สองพี่เป็นอะไรทั้งปีเป็นอะไรเดียร์อารมณ์ยาเรื่องนิจจัติหูเทียนเสียชีตัวเลยมีตัวกามาเราอธิมติจาวะ แต่เนี่ยมาเนาะแต่มาใช้กางสังตัวสลีใส่กันดูเพียงอย่างไรสมองแทนเนี่ยมีอะไรแค่โน้ตตาพังกูได้จะรักให้ดูทั้งจูจ่าเลยไปรู้เลยเหตุที่เขาโยอาเซนชอบเกล้าปีวาเลสยาจีเอแต่มาใช้งานมาไปบ้ามาเล่าเปล่ามิ้งกูรออยู่จีทามิดามากว่าเกล้าละอดุยมาตาพิจิกาเปียวยาวอดุยตัวยาวตัวก้าแต่มาใช้ใจเนี่ยตีอย่างเนี้ยซาตามยาช่วยมวยยังจะกาเปียวมาเลยอาชีนี้เล็บเปียวยาวเอากูโหนี่มาประตูมามาลาวจ่าเตี้ยบุเอรินี่มา ลูกชิลิจะดูตัวก้าร์ฮันจานิมาเบ้ที่แกลูกดูสาวหนุ่ยยาวลายงอไปดูเราเมลเลยมีเบียร์อะไรชีเดงูสองก้าจะดูตัวที่แกนี่ยังเก่าไหมเอริมีเบียร์อะไรมาสาวมือชิลิจะดูตัวปูกลางเลยไหมที่แกลูกมีเบียร์อะไรมาสาวหนุ่ยทลายน้อยที่ลูกเอเซมจียงจีบีซีเซียมาป๋องั้นที่ยาเปียวยายน้อเอริมีเบียร์อะไรก้าลูกเอตีเปียงมีน้อตีเอลูริกาเลยแล้วมันมันเทมาวูมันตีเอตุยาวลายเนี่ยยิ้มจีลาบาวเสียจีเอที่ลูกเอเซมจียงลอยมาป๋อถ้าพี่แม่ตะคุรอตีท
ဒီတော့ဝါလာတော့မသိဘူးတဆွဲသွားတာအစနာတောင်ရှာမရဘူးလို့ပြောတန်ကြတယ်စိတ်မပူရပါဘူးဆရာကြီးရဲ့ကျုပ်တို့မှာတနက်တွေပါလားလူဝဲပြီးပဲတတော်ဝါပဲဖြစ်ဖြစ်တနက်နဲ့ပြင်မခံနိုင်ပါဘူး
ตัวตัวหันบ้าบ้าเนี่ยพี่เอ๋แล้วเขาอยู่หลังตัวอวบเชี่ยเท่าท่าตัวเท่าเท่ากูแต่ไม่ใช่เชี่ยตัวจะไปไล่บ้าเลยทีมาที่เดียวจะลาเลยพี่เสือสมองแทงอ่ะพี่จีรอเชี่ยพี่เจ้าท่าตัวเล่าวิญญาณมีเชี่ยร้องเอชโอนเนี่ยเป็นเล่นเนี่ยจะมีหน้าเชื่อกูบ้างทุกอย่างที่พี่วันตาตัวมาเลยมันแน่มาละเอาเด้ที่เดียวเขาตัวที่จีรานาเว่ทำให้กูไม่รู้ทุกเรื่องเลยทีมาละทุกเรื่องมันเชี่ยบุ ที่เราไม่ได้ไปซีเรียลเสียงก็คงได้รู้เนื้อเสียงไปทุกอย่างมาเว้ยพี่น้องไม่จะบ้ามันเนี่ยเสียมาเว้ยเจ้าอะไรเสียทีเจ้าก็จะคุยจะกันยังทำมาเว้ยที่เราอี้มันจีลามาเว้ยเสียจีโร่เจียมเจียมพี่ทำมาเว้ยแต่มาใช่ก็สมองเธอหนาวมาไทยนี่ตียาเล็กเข่งก็จะใช้เจียมพี่อะไรไปเลยยาเล็กเข่งอะไรตัวก็ไม่จีเสียจีโร่ยังคงไปรอเราตัวจำเลยที่ที่มาทุกอย่างไหมไปซีเรียลกันยังรอข้าสอบไปตัวจำนะปอเสียงก็ได้ไม่มาไล่เขยเลยทุกสิ่งก็จะต่อก
ยังเล็กเก่งอะไรวันอาทิตย์ดูพิเศษเพื่อแต่ไม่ใช่ปอมาพ่อเลี้ยงเป็นชีเลี้ยงหูมาเอาไม่ไปแต่ไม่ใช่อะไรเป็นกูตาในป่าวันนี้ท้องนั่งลงมือกันในจับปากกันสมองท่านเสียเสน่ห์ไม่อยากเอาจูซามีหูใส่ส่งเพื่อเช็ดชาตาดูพิเศษเลยเสียงกงในนั้นไม่เอ็ดด้วยนะลาตาแล้วไม่รอกิลิซาตอนนี้ยามยามะเนม่าลาตากงเนมยาเอาเวทัวร์ยามตอนนี้ยามพิเศษแล้วไม่รอหูดี เท่าเชียงลิเซนกุนิกาตายาวดีเมยังคงตัวเจ้ายาวลาเซไปยิ่งพังตัวเสียมาเอาเมียเย็นเน่แหนมยูรอตัวตัวยาวยาแหนมเชปาร์เองเชื่อแล้วมากูยังคงยูปรับไปมีบางด้วยพังตัวเสียเสียนแล้วอุปภยาไปเอาเมียเย็นเน่ยูรออีจังไปชิมยูยูแต่ก้าต้องมองอันนั้นอันนั้นเพื่อส่งตรงที่ก้าเชิดต่อที่อยู่ที่ก้ามายูรอดวนตัววิญญาณตัวเกเรสมองเธอหนูสั่นเลยมา ยังไม่เลี้ยงสีใส่แกมาวันยาวใส่แกไปเลยสั่นเลยประมาณเดือนสองล้านต่อเงี้ยปีเงี้ยชาวประจวบเจ้าชาติต่อเป็นในทรัพย์ของดูกูใส่แกด้วยไหมใช่ต่อเพื่อยอมยาตัวเต็มบุปผีเลยเพื่อยอมยากายยังจับไปเลยเวลาหน่อยอยู่ปีจ้าเต็มวิเชียนไปเลยทุกข์กิจสามยาปีต่อกาสมองแทนแต่ไม่ใช่เนี่ยยังเลี้ยงดูตัวยาวกาชุลาต่อช่วยได้ปีสี่ยาโกที่เอาเต็มไปมาพักเต็มยาแทมาตัวยาวยังใช้อะไรเลย เดี๋ยวเดินไปมาเลยทุกแกตัวรู้ว่าสอนแล้วยังใช้ในตีกูวัยอยู่ตัวมีอาชีพเลยสมองแทงก้าเดี๋ยวคงได้ที่เดียวทำมายังใช้ในตีที่ที่เขาเอาตัวมีมาละว่าบ่าวดูกูดูหลานใจเลยเฮาล่ะเจ้าดูว่าตาว่าบ่าวดูเลยยิ้มจีบ่าวพี่สิวได้กูรอเสียมาได้ปีบ่าวใช่จ้าแต่มากูพ่อเตยรีบไปเสียมาได้มาวูขี้มีอาชีพในพี่มาได้ใช้รู้ดีสงสารจีบ่าวมาส่งเจ้ามาวูขี้มีเอาอย่างมาเลยเจ้าสิมาอย่างเองไปเลยดูเอาเสียบ้ามาไม่ใช่สิยาวูอันเอาไ
ตัวเจ้าเนี่ยเจ้าจีแลนด์ดาวลูกพี่ตัวเนี่ยอยากตัวก็ตัวเลนชาวนางมาจิการ์ซีเจ้าจีแลนด์ดาวลูกพี่ตัวเนี่ยอยากตัวก็ตัวเลนชาวนางมาทุกทุกจอบีสิแกมแบบตัวเปลี่ยนหลังจากนี้ตัวสิแกมแบบเปลี่ยนสินแล้วยันนี่ไปเช็คเช็ดเลยสมองแดงอ่ะจ้องจีแลนด์แบบมาอ่ะตีไม่สวยเดียวแทนวิญญาณชีวิตเพียงแต่ไม่ใช่กูเองเปลี่ยนอะไรเด้ทุนยาตัวยันลิขิตเนี่ยตาพันยาวเทแลนชาวเพียงตัวชายยาเลย จ้องจีแลนด์ดาวลูกพี่ตัวนี้อยากตัวก็ตัวแลนด์ชาวนางมาจิการ์ซีมองไหล่ลาบีแลนด์ชาวชิมาไปยังไรเด้ทุนเอากระบอกมาลุงอายอยากเสนอเลยอารมณ์ลุจูลุไม่ปองจังตัวก็อนาคตไปสมองแทนอุตาพังกูแลนด์ชาวบอกมาเส้นหายตัวเพื่อเส้นหายใจยามาเลยแค่นี้ลุงมาพิสิยังอะไรไม่ปาละมั้งจะรู้ตีเลยแต่ไม่ตีเจนท้าไปเก็บบ้าจะรู้มาไม่ปาละบ่าวที่แล้วไม่รอกิริจวัยมาเส้นเดิมมาตีแบบบ้ามันไม่ชิบู แค่นี้เราเดียวเด้งอ่ะมองคู่กองเด็ดยังสีมาบางคู่ลายยาวเนี่ยชุดเดียวยังลายจ้าเลยเอ้ยซีซีตอนนี้เอาไปปะทีนี้เราไหวมาเส้นเดิมเราตัวถึงมันมาจอมือไปดูมาเลยมันเป็นกุญปีกุญมาหมอบุเอ้ยซีซีตอนนี้นะไม่ใช่แค่นี้เอาแต่บีแค่นี้เราก็กำลังอยู่คอตาไหมทุกตัวเดียวแต่เพียงมันจะตาเราไหมอ่ะดูให้เอเทียมาวัดหาต่อมวยเอกก็ทบียาเราไม่เสียเสียมา หลังจากที่คุยเรื่องมาถอดลาต่อลุยเนี่ยก็ตัวอันนี้ตัวยาวลาจ้าเลยอันนั้นอยู่ยาวลาบีเช่นเดียวกับแค่ไม่ยามเช่เช้าก็ไม่ไล่เดอุ้ยแบบพิจารณาเลยจนรู้ปัญญากูยี่ปียามเลยทุกสิ่งทุกอย่างสิ่งที่ลงสุดตัวมาทอดตาพิจารณาเลยข้าเนี่ยมาเต็มยังกูเสียทอดลายปีจันลียาวกาเลยจ้าแตนโดเชนจูซาติรูกูทอดลายเดกูเคยสามารถไปคุ้มปัจจัยเนี่ยกูแรงกูตัวมั้งล่ะที่ล่างเว็บปัจจัยเนี่ยงั้นเรื่องมาลาเราไล่เสียงว่า ทุกตัวเปลี่ยนแต่เพื่อรู้ไหมเรียวดูกาและแนวยาเพื่อวิ่งยาวได้ใครจ่ายเลยเอาไว้สาหัวหน้าในตีมยาโกวิเศษท่าจ่าต่อรู้ยันยาวดูกาเลยและแนวมาป่าเวและจิตตะเพื่อยังเลยได้ใครจ่ายเลยตัวต่อเลยได้ใครมือจวนเจนตัวยาเพื่อแต่เพื่อ
และในการท่าดอลูงาเยาตัวอาตาซีมาเป็นไต่ไข่ในจารียาเฉยเนี้ยไงตัวมาเป็นลูไม่งาเยาตัวมากระบอกยันจะไปทวีตัวจารีรอดีที่เรามาสมองท่านเนี้ยมีอะไรเห็นหรือตาพานเยาตัวมาแต่ตายาตัวจารีจีสุดในใจกว่าเมนูเยาตายามอะไรงาลูตาพาเราทุกข์ยาจะมาตีชาไปเว้ยถ้าจะเมนูเนี้ยกูจีสุดเสร็จเนี้ยนี่ว่าจะอยู่ยังใครจะยังจงใจลูเว็บกูนี่ไปยาราวะถ้าจะงาดูดูกะไปตัวลูไปราจามาเลย ฉันรู้ก่ะปกูเนี่ยไปกับลาจาราวะเต็มเอาใส่แบบตัวมันรู้ปะปกติสามีชื่อจารุเลยกูอ๋อที่รู้ปะฉันรู้ในแบบดีมาเสบียสิแต่หนุ่ยในเสจาราเจ้าเอาเล่ากันงะชาบานี่เลยไม่ว่าจะมองเป็นอะไรไปแบบดีมาเสบียสิแต่หนุ่ยเราเล่ากันชาบุรุษแต่เห็นจาราเนี่ยเนี่ยเอาตาเล่าชาตัวจาบุสิกูเนี่ยทว่าลาจาราวะอาการเป็นไรเลยกูจะกันไม่ว่าจะมองเป็นอะไรไปกับลาเนี่ยตัวเว้ยมาเมนูเนี่ยจะดูเนี่ยดูไล่เขี่ยไม่สวยเนาะหูยังเอาเล่ากันเล
ตัวเจ้าสาวเจ้าเลยเนี่ยจีบีวันตาตัวอมุยามยาปอลาบาร์เลยถ้าเธอจะนอนรูดเตรียมยาวันต้องอบูพี่นิมลาแล้วพี่บ่าวกูงาเมนูนี้อย่างเอสุฮันสาวจีบีมีเมนูตัวจานนี่ละงาวเนี่ยตาเล็กแค่บ่าวกูแค่เข้มชีสยาบ่าวที่ลูกสาวเล็กจีสุดจะมาเลยเธอตัวเจ้าสาวเป็นสมองแทงอ่ะเธอรู้ยันยังกูจะมาเลยขอกาสเลชียาตัวเป็นเส้นลากิจาบาร์เลยสมองแทงเนี่ยดูเวสาหามยา รวยจะลงสีรวยท่าตัวลูนี่เอาปลาตัวจังแต่มาใช้อันอ่อตัวใหญ่เลยเสียดีไปยาลูดีขอลาหน้าเลยสมองแทงอ่ะพี่แย่มยากูดูช่างบีเปียบยาไรเดไปยาหน้าเลยลูดีไหมติดใจมันติดยาไปไหมจะรู้สิขอตัวลูกพี่ปามาละพี่ปาเลยกว่าติดรู้จีกันละดูกล้องลูกพี่แม่เทมาเย่กูใจกันละมะคิดกันละมะกล้องเนาะไปดูกูมาใส่ใจยองจิลูไม่ยาวูนับไปจะดูกันลูกวันเราดูเลยสิดีดอ เซมบูวันเนี่ยแต่มาใช้ตัวกูขอตัวไปงานเรื่องเงินดีมาต้องใช้ลุยใหญ่ต้องใช้จีรับบ่ไม่อยากพูดส่วนอะไรกูยังมาทำยูจีบีซีเซนจาราบ่ทั่วตัวเปียสบีแล้วมาวันนี้กูนี่ไปจ้าตัวลุยเนี่ยยาวตัวกูสลีบ่เต็งคอลางเกจามาเลยขมังหมอตัวยังยาวจ้าตัวค่ะสมองแทมยาลีเคนแต่มาใช้ดูกะยังกูมาขอลาตัวลุยเนี่ยยาวกูมีเนี่ยจารีเลยแต่มาใช้งานหรอยาลีเคนเนี่ย แต่เช่นมาเต็มยังชีบีเจ้าหญิงกาเลยยาวจ้าปีตาดีเจ้าหญิงชีจ้าตัวลูกเย็นยาวปลาลาตะเพี้ยมาเจอมันเนี่ยเพี้ยนยังชีดีเนี่ยหน้ามามองกล้องนี่เลยเด้ก้าเมนูนี้อย่างเนี่ยไม่รู้เลยเจ้าจ้าบ่าวจะนู้นไหนไม่กันนี่มองลูกเขาว่าเลยตัวไหนไม่กันจ้าจ้าบ่าวเมนูอ่ะเป็นยังไงเลยไปกูไปมาชีเยอะอยู่ทุกอย่างกับบ่าวเมนูนี้เอาจีอะไรตัวตาเนี่ยเลยเต็มมาดูจ้าบ่าวเป็นอะไรได้มาเล่าเล่าไหมส่วนเองอาจารย์ก็ไห
ฉันนึกว่าเป็นลูกเอลมิโลเชนอะไรจ้าเราหน้ามาไปที่บีซีเซียมาไปอากูลูโลเซโร่ทำไมสายยาบุยาร์เดลล์วันลูยามาไปอากูใจงะบุอูจ่ายยาดียาบีสุดหรอเป็นแรงมาทั่วจ้าเราบุบุกงลูโลงานรีบยันสายเนาะฉันนึกว่าลูยานายมาเลยที่รอหน้ายาติมสายเกมาร์เราจะมาดูเงยเว่ยใจมาไปวันลูจ้าบ่เป็นลูเล่ลูกนายจ้ามาละลูกป้าไหมอากูลูโลปีรากูไปที่สุดจังลาบ้าบีลูกว่าก็รอตั้มตั้มแม่ยามาหมอบุ ที่อาชินุก็ทำให้จุดทำไมนี่ยากอ่ะเราหน้าพักกับเราตมาตันเลยยามาเราตมาวินเนอร์ตูนี่พอโอเคชินุยาเรลูอากาเรก้าทำไมบูชิบุโนบีปูรายามะไปรู้เลยแล้วเราเสร็จเนาะจะนอนรู้จ้ะนี่บูสาวบุปผาลากูเวจิสุจะมาเลยทุกคำยาเล็กเองอ่ะน้าเพจจันยามาชีตอเราตมาลีเนียกูแล้งขอไล่เดทุนยาวยาวลาตอกะตุนยาวกะที่อาเราตมาลีไปสอดที่เนงก็ไม่เอาลูกขอเลยชินุนี่เอาตุนเนอะดูชีบีเนาะ ตัวตัวเบียดเสียในยาวตาปลาลาต้อนเลยมีอากูอยู่บีท่าไรตัวจ้าวอะไรทุกข์ก็สมองแทงอ่ะแต่มีอาเกะแค่จีรับรู้ตัวพ่อใหญ่เลยในอาสลองอยู่ตาบ่งหน่อยยาวอะไรถ้าเป็นแม่ตัวจีอ่ะนั่นในรถทุกเส้นนี่จะรู้ไปรถทุกเส้นอะไรตัวนี้อ่ะดีแล้วเว้ยเป็นอะไรกูมาลาบีอ่ะเราจะรักกูเอาหนีได้ไหมเราไปตัวอะไรเชงอ่ะจะจ้าเราจะมาอยู่ลาเลยยาดีเชงเล่มหอบผู้อากูใจมามีมาในงานจะรายงานเรามาสิบสี่นี่จ้าเราไอ้ที่มาในใจตัวเลยพามา
ตัวเนี่ยจะจ้าลงมาสอดีงั้นไม่เอาหนูเนี่ยถ้าที่ไม่สวยงามเพี้ยตัวจ้าตัวจ้าตีเจน้ำยาโก้ไม่จีจ้าเลยในการนี้ยาวกันเลยมีเงินเจนเข้มงวดจ้ากับพี่จ้าเลยที่มาเราเอาเสียงพูดจ้าบุบีเจ้าเสียงเอาเนี่ยยาวสีเลยประตูเลยตัวตมีเนี่ยตัวจะไปตามสายไหมตัวตมีอ่ะประตูเลยยาลิขิตเลือกเขาเลยเจ้าก็รอจ้าเขาเลยเจ้าตลอดเลยมานาก้าจีละเจ้าเนี่ยมาไหนผู้ที่มาเราตัวเนี่ยเสียงเจนพามาสู่พี่นายเนี่ย ก็เราก็ลงนี่ได้ไหมมาพี่นายจะจำไม่ใช่มาบุไม่นานนี้อยากอยู่ในส่วนเอเซียนพี่นายมาเลยทุกๆปีที่นี่มาเนี่ยจะจ้าลงกับยี่จ้าบาร์เลยถ้าแต่ตามมาใช้สุรากะ
Apa sih yang layang terbebe? Di mana lalu ni yang lalu temariga? Tu yang sekarang nak tahu caya ni? Tu saya macam macam terlalu laut ada. Di mana orang bawa saya muncah terlalu? Amu ya pi kau ni piari? Menoga, tercama alau di laut syara. Di ni amu lah caya tu lah. Di mana sih alau di mana ni? Bemane? Belau masuk tanah jambi, laut caya rasa be. Berada ni mulai gua, hama asam pi rale. Di luar jalan ni yang laut caya apa? Cuma saya buka aje je. Hebat. Nak doa le, ni dah jatuh mama. Ngaruh le, dia akan nih mahuk bau. Tercari tangan raja ramah be. Tercari ngaruh apa lau yang mana? Ngaruh sama boleh. Lebih wenai. Ngaruh le, tanda yang le. Ngaruh sama, pasal ngaruh sama request be. Jazu jadi cengar le. Biar no, macam aku dah lalu, pasal macam lalu dah lalu, amnya hati si le. Tapi lo, lalu ni lah ni mesti lalu. Kau nak buka? Menurut lalu ni cakap mana? Jusan yang mana? Pasal mama no, menurut siapa tengah mama? Di lalu ni kan? Satunya alam kapau, dia om yang nete pare. Lalu ni mana pay malo? Ni mana cajaru ni ama? Saat itu ni tu lalu senjali ni. Ngayang caya, jauh lada limnya ni ma. Ngarang, pasang terang lada dahmi aku. Sue sen bodo tandingnya ni. Pilih ngam yusa, pasang yusa ni aku kwebi. Tidak pilih lalu lada, cingguin ji pilih. Down light teh di cingguin yadi ni cingbi. Alih cinggu mana mui ma? Sini mana di nyali kengu lampion yari. Yang lain yang tu semua aku mata tapi senom yang ada itu cakap, ngapu tu mian aku muisin piyali deh, ngapu tu rumah, acole, alau makan tu yang mian tu, ngaya time mah muisu utali ya, ngaya tu yang mian tu, acole tuwa siang kue sajaya deh, tu semua aku le yang lain yang abe tangan sih pilih deh, sehing tu mesti ne ngacau kue tu niat tu pupi yari, ngacau kue tu alau guru, soalnya mah menglinya ka layak alau kencari, yang ni way alau piro yang lain ya, ni mana aku kau mili. Shinoa aku malu wena sura, lewa kami nyata bu, tunggu kami sih, ngaji tuh tak jamla, matau bahu, eh? Sila ibu, kau muda muzi bula, sila le mata, kau le masa bahu, tapi ayah yo, tau lah, matau bahu, lu tuh zaman bila, apa sih lu le? Di mana lalu ni dia turih mana mnya, sila mata kau masa, ayah mata dia turih yang mama sih bu, besok ni dia turih le mnya sih be, tau dia mata masa le jarang beha, tau sara, kau bata tau kapi tu lu sih ni apa? Datang Shinoa, lu tuh zaman ni lu biar apa? Datang Shinoa, aku malu kah dah sura. Aku lalu ni lalu dulu naik la. Lalu naik mana? Di luar jualan yang apa? Di kalau malu naik, lalu yang bim lalu jual apa? Datang lalu tu ya, banyak sih di luar. Di malu amnya di mana? Betul jual lalu ni yang apa? Di lama bim mampu siapa lagi? Jangan lalu di mana lalu apa? Aku malu lalu datang ni yang wen lalu ni, macam mampu. Jangan lalu tu aku lalu jual di sini mana? Cukup jual ka? Yang lain cukup apa? Yang lain kini yang mana? Aduh amnya sahaja jengke mana? Terus jalan demi ber, di masih ada lulusan matu dalam mana, pasang yang boleh lalu ni cakap ber, pasang yang beli oleh, membawa matu, perlu lulus ni lembut ber, terukai mana, tapi pasang yang lalu, hari yang aku bawa di kopi dalam ni, lalu kita akan mula apa, ngalih terus ke, agak kerja ni deh, lulus dua sura, saya jalan cari halu mianu, ngalih mana lulus dia lulus sih ni lalu, apa yang lulus ni yang lalu nanti dia boleh macam apa, apa yang kalau nampak dia ni mana, ni bawa, ni aku beli sih lalu, bawa mana, tercakap aku bawa apa. Luzain ini, ia tu mungkin mana ibu teri bim luma. Dah cuma tu bawa, siapa lalu tu ma? Cuma lalu siapa? Kau siapa lalu ni yang luka? Lalu siapa yang bim? Orang bim siapa luka bu? Cukup bim itu tu ayam, tapi cai ma macam itu apa apa ka? Jengke ni deh. Ni di lama nak jinir lah. Tapi lalu tapi cai jang tiap ma bohal lo, sejak ma jengwa lay barai. Tapi lalu nak tu ni bim cai dua. Ni mana jual ni ayam? Kamu mau jual itu lagi jalan? Kamu mau jual mana? Siapa yang kulak cicit atau yang cium mahal pe? Tetapi orang itu dah tamat yang terjual ni apa sih? Terjual lo, orang itu ni yang nyonya sih bi, ganjil di sial alayalai di tadi, jual mukjir deh. Terjual mana? Di tanjat tu ni semua, pelai pelai tua, tangan siapa bi ada mui wanjau, terjual tu ni apa sih cawarin? Ni mana ni jual ni yang mana? Sekarang dia beli ni, jual zon yang apa? Shao Jin ni yang mana? Jadi yang yang tua kah, pusing deh. Tapi tu temnya potuan ni tu, jadi langsir tu yau lama ni. Tuh ni yau tu ni yau tu yau tu kan? Atau mah pusu temnya, tapi tu tu temnya ya tuan tu ni. Atau mah temnya ya tuan tu lu, atau mah show lah jadu. Ni mau tu ni yau le cile tuan tu cari. Wenke cakap ni, atau mah tuan caya tu si, ni yau dah atau tu wen tu caya. Pusu ni tu pusu dia ni, tuh betul jauh baby, tapi tu ni tu, apa pusu dia aku tu yau mari. Tapi si ama, atau tu mau be, ubang kau be.
อุบังกังก้าก็เนี่ยมีอย่างว่าเนี่ยมาจอมยาเลยนี่มาดูเนี่ยเอาไปเลยอุบังกังกูด้วยตัวเลยมาทุกชาติเอามือยาเช่ทุนี่ยามาเป็นเวทไทยเลยเดี๋ยวเวลาต่อผู้ช่วยปีนี่ต่อผู้จีก้าเอพยันตุถวายตัวเลยเป็นว่าอยากลาจาระเลยแต่ไม่จ่ายเดี๋ยวอ่ะบ้าอยากเนี่ยจ่ายไปละชาละเราชีวิตเจนี่ก็กังเหรอกังมาเลยเจ้าก็เลยสู้จังท้าชีวิตนี่มาดูเจนี่สาวกังเนี่ยพี่เองอุบังกังไปต่อยืนวิจังกูต้องจ่ายมาเลยที่เชื่อมือมางาเพียงยานายมาละ อาจจะดีหน่อยยานายมาเลยแต่พี่แม่ยาเดือดรู้สูตรเฉยมือมาเพียงหน่อยอันนี้ชื่อเนี่ยนะพ่องาโลเจนอันนี้ด้วยเนี่ยมาเสียงมาไม่พอไม่โน่นี่เอาสนองยาวนานแล้วงาจะพอยาไม่พอถ้าจะอันนี้ชื่อเนี่ยยาวตัวเมสส่วนที่ดีดทายาไหมพ่อจังเลยอันนี้ยาเนี่ยมีชีเลยแต่รู้มีด้วยเลยแต่มีรู้ตีเลยแต่มีรู้มาตียาเดือดอ่ะพ่อยูเลสก้าใจยาแรงเลยเจ้าเหมือนสาวอุทกาวในบีงาเต็มเปียวยาเนาะที่ยาไปด้วยมาคุยที่คือโบราณในเนี่ยไอ้ที่คุยก
ตัวเปลือกจ้องยาวรีบย้อนในใจเลยตัวประตูเรือเลยไปหาลาจาราเลยอพยพมาชีดีตัวเปลือกปูสามยาเป็นพิเศษเลยเอเชียมานี่อุบายเช่นจอลาบีพิเศษมูจ่ายาดีพิเศษจ้าเป็นเลยเป็นตะคุลองเต็งได้มาพาวนันดีจ้ามองเมลุนิบาร์เลยทัวร์เชนด้วยเอเชียมาอนาคตตัวอุติเข้ามองลาต่อกองเดตเตมอร์ตซีมา นากรีอังกูเปตัวอุติเข้ามองลาวาเลยเตมอมองดูมาอย่าได้อุลูมาเข้าตัวจ้าเป็นเลยยืนในป้ายมาตัวเบ้แกอยู่ในนี้มันนี่มวยในยามะเข้ามองลาเจมพิเดนากรีอังกูสันตวัยมาเจ้าสาวเจ้าเดียมยาชีดีกูตีตัวจ้าเลยแต่ที่เนี่ยมองเนี่ยในยามาเลยทุนียาเยาตัวกับมีพยาไดมียังกูชาวพุยจีเลยแต่มีลาเจอมีพยาไดมาสังมชีตีตัวจ้ามีพยามีตัวมชีเบ้ทุ่ยเชยมามีพยาไดเนี่ยมันนี่มโนมา มีอย่างก็เป็นเลยยี่ปีมาอดอมีตัวจ้างงาพันลีมามีอย่างพ่อแม่ตีนายเนี่ยเต็มหมดจะมาไกลดูกะทั่วมีอย่างก็แต่มีลาจอมีพยาไตมามีอย่างหุ่นเทนี่เลยเช็คเห็นเข้ามีอาสวะตัวเสงะนากรีอังกูสันตุยาตัวกะมีพยาไตมามีอย่างกูจุ้ยมีอย่างตัวจ้างเช็คคู่มีจุ้ยยาตัวมีอย่างกูเลยมีพยาไตมามีอย่างหุ่นเทนี่เลยถ้าจ้างมีอย่างมีตัวนี่ยามากุ้งช่างตัวยันเต็มหมดแล้วจ้างกูเปลี่ยนเลยเด้ทั่วตัวเปลี่ยนเลยเทงาเป็น มาอามาพิจารณ์เลยมีแบบไรสิ่งต่อเนี่ยมาเจ้าสาวเจ้าเดียมยาสิ่งต่อเนี่ยมาเจ้าสาวเจ้าเดียมยาพิจารณ์ทุนียามากุ้งช่างตัวเรามาชีพยังพอมาปอนิติเจ้าสาวจะคือพี่เจเจตัวเลยเต็มอ่ะเช่ไล่ลมยาปวดตัวเช่นเจ้าเต็มอ่ะอุบัติเหตุแล้วจีมว่าพิจารณ์ยาสีอัลโตเนี่ยมีตัวเรามีเช่นในยาวตัวเลยทุกข์ก็สะสมกันมีเนี่ยต่อ มีอย่างเปล่าตัวไปเจ้าสาวมีอากุยมาสลิดเส้นทลายเลยเต็มหมดในตัวเช่นเชื่อเพียงบอกมากูเนี่ยตัวมีกูเกษียณทลายจะนำเขาทุกเดือนมีลูกกูไม่มีอาเปียทุกตัวไปวันเส้นทลายแล้ววันนั้นมีอยู่เจ้เต็มหมดบอกมาป้าตัวผู้แทนพิสิมีกูชื่อเจ้มีพิโรจารีแต่เจ้าลูกมีมาอาจจะไปอันนี้เจ้าทุกสลิดหมดตัวแต่ยังจูซานจารีทุกลูกมีกูเลยยังยังเสียแต่ก็เป็นเลยเด็ดตัวพิชชาจารีเลยอามาเยี่ยมยาพาวนันนี่ดีเป็นเลยเชื่อเพียงบอกมา เงี้ยปวดตาลาสุญญาลัยชีพีชีพีบอกมาตุยยามยาล้วนในทีเร่สลีบอกมาลูกยามาดูข้ายังในตุยยามทำมาแล้วเวียนนามยาอับเย็นนิมยาตัวมีเต็มอบอกมาลูกเจนตัวพิสิมยากูอาลงอยู่เงี้ยปีต่อขาทุนียามาเปลี่ยนเลยทวดตัวจารีดอเร่ทุนียาตัวไวมาเก็บอายุบาแต่มยามาที่พี่เนี่ยเปลี่ยวกวยตัวลีดอเร่แล้วเดนี่มันเนี่ยเล่นตัวขาลูกจำไม่ใช่ตัวแต่มีลาจอมีพยาไรชีตีแกนจิตช่างมางาไก่ตัวแต่ยามเย็นแต่ชาแต่ยามแต่เจ็บยามเย็นแต่ แต่ตีสองนี่ตีอารมณ์ยาต้องยืนบนเนจเจ้าสองเจ้าเดียมยาบอกมาอันยาบยาลายเอาเต็นนี่เด้ทุนียาตัวลูตัวยาวปั้มชีตาจ้ามีตัวมาปฏิในจ้าไปทูพี่เปียมยาพี่ปีเดน่ะแต่แบกแค่จ้าตัวขาเชียงกงมาจ้าเวชีตัวมีขมังมอยาใส่แกนตัวยาวลาจ้ามาเลยแล้วกางดูดีชูบีเต็มอพีลาจ้าเจมพี่ปีปฏิมาจ้าเวชีตัวโชเลปาลาเลยสุยายาชีมียาวลาตัวจ้า ขมังมอยามาแต่จีอู้หมอทอกูไรใส่แกนตัวเส้นจูยาลีเร่ยันเดียบอยู่ยาชิมยาปลาตัวจ้าชัวอีมีนพองเลพีวิจีเช้าตาตัวเลพีตัวสมองทังกูบ้าแกน่าตัวเส้นจูสีวาเร่ทุนเอาสมองทังอ่ะเนียทังเก่งเจ้าตัวตัวเองตัวคอตาบีซาดาวมีพีเอ็กแคนจูมือเร่ทุนเอามาโรก้องสองลาตัวก้าแต่จีกู ตู้สู้ใครท่าต่อเมาส์ทูบีลูสู้ปียาเลยอย่าดูอย่าตามยาส่งตัวค่ะลายเงี้ยสาวเปียวบาร์เลย
Aku jauh dulu lah, dah cakap macam hobi. Tapi lah cuma masih deh, mungkin ada masa masih dah ada cakap. Dah cakap ada ni ama, tapi mahu macam mana, nampak biasa deh, lalu terhenti aja deh. Dah cakap mungkin ada macam macam ni, lalu cakap tanya me, dah cakap lalu siapa suruh le, cakap macam mana dia bu, dah cakap kenapa lalu juga, mungkin ada sang bebo, lalu ni apa dia me, dah suruh me ni dah wen bila me. ทุกสิ่งทุกอย่างจะต้องก้าวจะต้องย่าต้องอารมณ์ยิ่งสิ่งนี้น่าเปียกตัวใจเลยมีกูยิ่งเพี้ยเพี้ยอะไรตัวเกิดตัวยิ่งตัวว่าเลยทุนี้อาทิตย์ต่อมาในจ้าตัวนี้อารมณ์แต่ไม่ลาจะมีเปียกใจมาแต่ที่สุดมีกูจะบุบเฉลี่ยเลยมีเปียกใจสาวน้อยตัวนั้นประตูเล็กเช่นมันตียาไปสาวน้าเปียกตัวจ้าต่อแต่ที่มีกูจะทำเปียกตัวเจ้ามีตัวมาเมลองจ้าไปเมลูเช่นจ้าไปมีมีรู้กูอาทิตย์อาทิตย์มาเราใครมากูไปเจ้าอย่างในใจเลยมีเปียกใจมาสา
เดี๋ยวเช้าไล่จี้ยามีตัวมาจี้มาแข่งแม่กังกังท่าจ้าเลยเท่ากับอุโมงท่ากันแต่สุยามีหนุ่ยกันดาวเวนไปดาวสุรามีหนุ่มมาเล่าเช่นอะไรไม่ยาบุน้าสาวมาตัวมาเล่าเช่นอ่ะที่ว่าเราไม่ไหนแข่งบีไม่จ้าเลยตัวนี้ก็สั่งงานมาเว้ยทุกตัวเปล่ามาปูสู้ตัวเลยลูกเรียนยาจีทันในตัวเลยอาจารย์เดินมาจ้าเล่าเอาใจใส่ยังแต่ในบ้านเลยอาจารย์จะเอายังแต่ในปีมาน้าเป้มาทันในตัวนี้เอาทายเดนี่มองเนี่ยเจ้าจ้ารู้ไปสนุกตัวสั่งม
ไอ้หลบเยอะก็สกาวไว้ในดินเนี่ยแต่จีอุโมทก็อยู่ทำยากุเปียนเราไล่เด้สมองทั้งอารมณ์ยุ่งมายาวลาจ้าต้องอายาชีอยากแกมยากุซาต้องยาพีช่วยมวยเอกแคมาร์เร่บีบีอะไรสั่งเราเนี่ยนิมาดูนิยากะกูตัวเนี่ยกูเล็กขนาดตัวจ้าสมองทั้งอ่ะใส่เทมาใจบีมันจีมันแอบชินีเร่ถ้าจังไอเดียมยาชินีตัวพีป้ามันไม่เบียวไปชินีเร่ยันนี่ไปเชียงยาวตัวก้ายาลีเก่งอ่ะนิมาอุขบอยเร่ จะมาสีใจแบบขนาดตัวเสียชีโลก็นี่มาพอไล่เก็บไปบ้างขมังหมอยวันนี้สีใจยามาตองท้องเนี่ยดีช่วงอุดงูเนี่ยตองนั้นคือตาชาเลยทุดด้วยมาเป็นในวาตัวลายพ่อท้าดอลูตัวลายชิมาเลยขมังหมอยวันนี้สีใจในวาจามาเต้าแต่กูชีเลยทุดเต้าแต่มาเลยแล้วเนี่ยมันดีมาเว่ตองจะเอาหน้าไปดึงชีเลยขมังหมอยวันจังแบบทัวร์ละรอ ตามยังบอกมาพี่ชาวยาเลยแต่ในมีจ้ามาพี่จ้าลาตอนยามจีจ้าชีวิตจะเช่าตัวงูยาวดูแลแหละเจ้าป่าในบ้านเลยแล้วยาวดอกยาลีเข่งอับอยู่เลยจะมาเชื่อขอละนะที่จะน่ะมีจะหนูชิรุบะมีปะเชนูที่อยู่แล้วเลือกพูดแต่ละจารามเขาพูดสุราจะมาตีบ้านเลยแต่ชาลูเดมันตีไปไหมเชนูนี่ยาวมาแต่ชาอยู่จะคือคือชินีเรศสุราจะมาตีเลยไม่รู้มีอะไรเลยเชนูนี่ยาวสิ่งเป็นแสงชาวลาจารามเขาพูดแต่ชาจ้องยาจะคือคือจ้องที่ว่ากูไม่ยาวยาวลาจารามเขาละ คือมีอะไรเราก็มาเล่าได้เลยอาจารย์ชิลเล่าได้แบบเขาละพระอาจารย์ท่านเลยตีเจงานอะไรจะมาเชื่อว่าอาจารย์สิริโกอนาคตจะไปสั่งลูกไม่ได้เล่มเขาปุ๊บนับไปชิลุนี่เอาก็มาเอาตามเล่าผู้สุราเลยจะมาเย็นมีบ้านเลยถ้าเป็นแม่ไปลุยยืดเจเนียเอาหลานเลยสุรากุโรจะมาตีท่าเจเนียทุกสิ่งทุกอย่างนี่มาแต่เป็นที่ใช้กูชาลัยบ้านเลยจะรู้ป่ะแต่ยามชีบ้านเลยถ้าเป็นแม่ไปลุยเจ้าเลยสุราโรพี่เอาความชีเราหน้าเลยไปบ้างเอลี่ชิมีเพื่อน
ไอ้เจ้าเนี่ยจะมาพิกูดามบอกบุลูเชื่อกระดิบพี่บาร์เลยอากูเลิกกูนี่ไปละเจสุดจะมาเลยสิงหาเรียบเรียบเนี่ยชาวนายาสีใจยาเนี่ยตัวยาวลาจานเลยสีใจมายาจิตยาเป็นเช่นเดียวยาเรื่องเชื่อจีพี่บีมอดเรนโซพยายามสีดอนยาเนี่ยมันนิ่มวิธีเชื่อเลยยาเล็กเองอ่ะทุยามาเลิกกิจการตัวสังเวียนปีต่อกันนิ่มวิ่งเก่งขมังหมอแพทย์ตัวยังเกจาวาเลยแล้วยาวดอกยาเล็กเองอ่ะทับยาเลย ชินุตัวเมย์มีแบบอะไรจังกูยอเราตีทาบีเลยทุจริตเสียงเปียบๆเอาเอริมีแบบอะไรมาสร้างเราเรียนรู้ได้มาจากคณะตีเลยอาจารย์ส่งเอซานาดังชามดูดอกเปียบตัวจ้าเลยพ่อสั่งเรียนรู้เพื่ออะไรจะมาเลยตีชาร์มตีบูอันนี้เรื่องคู่ชินีดาร์อ่ะตีทาบีเอ๋อชินุยาวตัวเลยก็ตีทาบ้าอากูเลยตีบีนะเจสุจะมาเลยจะน่ารู้ปอดแต่ที่อาชินีเดจ้ากันอากูเลยใช้ปูปีนักกูเลยอ๋อลุ่มสังมาบูจ้าเราชินุว่ามาเก่าหน้าเราไม่ตุลิมเขาไม่ตีลุตีปีนักป๊อ ทับไปไหมจะนัวหรอเจสุเดียมาบ้าไหมอควินเตียนที่เจสุกบเชนเซจมาเลยพลุสมาเลยน้องมาไปเปียวบารอไหมทุกตัวเปียวไรตัวค่ะยาเล็กเนี่ยนักแข่งบอกมาเปียวยัดคือซ้อนเทียนตัวตีกุรอตรีพิมีไรเดสกัดเปียวเปียวเนี่ยชาวนายาแต่ในยายาวดอแลมเบย์ตัวจะมาลู่ตงยาวทลาบีเชื่อมาไปยังไรเดยันหน้าบอกมาเอาเวนเนียสีทาตัวจ้าประตูเบวามาตีลายาบียาเล็กเนี่ยไปลู่ยาชาวเนี่ย นิมังอาเปียบีและเทมาปานาตัวเจ้ากูเต็มเปียไรเด้ต้องเล่าสลงมาเงี้ยจีดังจะชิมยาปาบีนิมังกูปาวันทาไรเด้นิมังก้าปามีวัฒนาตัวเจ้าชีกุยยากาและเนปเพ็ดเจ้ากูขับพอพากันทาไรทุกข์ให้มาบี
เจ้าเบก้าลูกาท้าพี่มูเขาเดก้ามองมาจ้าลาตอท้าจะกูเล่าอังชังบีท้าฝันแล้วกูเท้าพี่พี่ใหญ่ไหลปาร์เดท้าเลือดตัวรอก้องกูเสียยาอีวัตุเมาจ้าตัวเดจะเสถียรจันท้ากันท้าตุนยาวแทนตุคงเว้นตัวยาท้าพี่สิเขาจ้าเดท้ากาตุบีท้ากาชิตพี่ท้าจะมีกูเลือดกูเป็นใช้เพียงกาที่เอาปีที่เอาใช้ชายาเลจ้าตัวเดนี่มองอ่ะท้าเลือดกูเก้าอยู่บี เล่นในตัวที่เอาสิทธิ์เช่าตัวเลยเธอตัวก็ตัวแต่ตัวมีแทนที่เพียงช่วยกันเอาตัวสู้ตัวเลยเมนูข้างในรูปอยู่ไรแล้วทุกคนส่วนน่ะแต่ฉันไม่ไปรอบุลุเจ้าพี่ยังอยู่ไรยาลิกิงอารอยาส่วนอ่อนในตัวมุยามอยู่เช่นนิมมองกูมาจากคณะเจนี่เลยนิมมองเก่งเองทุกอย่างตัวต่อตัวนี้ยาลาติโกมาเจอมาแนบเช่ตัวนี้ยามาเจนี่ตัวตัวเดียวชิมาเลยแต่ฉันดูมาหอบปะแต่ไม่ใช่เป็นเช่นไรตัวที่อันเจเจเจนี่เป็นมาตัวนี้ยาตัวทว่าตัวเดียวเลย แต่มีหลายจังหวัดด้วยที่ชนิดที่มีบ้านไร่ชนิดการมาเกาะลาบีอันนี้เป็นคนเสกุบีมีชีตอมีบ้านไร่เดิมลองจะซื้ออยู่ในเดมูลากาอันนี้ยังเนี่ยพยายามยากูที่ยืนเต่าท่าต่อเลยจะคู่ขามาหรอซื้อยามยากะไม่เหม่ในเดลิมูแดงชนิดยี่มอมยาด้วยแกนในบีพีตอเจ้าเต่าป่าเจมชีรอบีประเดี๋ยวบอกเพื่อจะเส้นท่าต่อแม่ประเดี๋ยวยามมาเลยแม่เจมยามชีรอบีเสกเสกมามากุเลียเอาตัวจานในเลบี นี่มองนู่นนี่ยังกูไล่ปูปีต่อเตมอกาสาในยัยขามยาสีวามยาเจเนซีโบมยามีเอมีจามยาเพียงอาจารย์อาตองสั่งตัวมียามยากูไปทางเกวาร์เองทุกเกตุไปทางเกปีเดน่าเตมอกาเปลี่ยนตัวดีรอเองเตมอกาเปลี่ยนตัวตีเนี่ยยาวตามีบ้านไรเจเนโกเฮนซีเดมีบ้านไรมาลงงดปงตระหนี่พี่อันนี้นะมีบ้านไรสามยานี่ยะนี่ยามยานี่พอตัวจะต้องลีกาเตมยาจะเส้นทางเลย ยังก็อพยพชุดตัวปงตระหนี่อยู่พี่ไปเส้นได้มาแม่เอาไว้ประเดี๋ยวบอกมีได้เส้นทางเลยแต่ช่วงนี้มาแล้วแม่จะมีอาชีพรอไปที่แม่จะดูก็เลยได้ลูกเวียร์มาพี่นายมือแต่สองทุกคนเนี่ยเป็นยันแต่นั้นได้มีลูกเวียร์จ้าราไปพี่แม่แม่น่าบอกแม่ก็เลยก็เป็นแม่มาจ้าไปอ่ะด้วยมาจ้าในเดียบปองทองเองเป็นอาคุยใจไปพี่ๆสองทุราไปพี่ๆทุกคนก็รับพี่นายเนี่ยอ่ะบอกได้จี้ยาวเนี่ยเอาตาลีก้าบอกมาบอกตัวได้จี้ยา จะได้มาพิเศษนี่บ้างเมียชีตพี่ตอนนี้จะยาวอะไรอ่ะแท้ใจมาเสียมยาพี่เราทาร์เลยอ่ะพอไว้ยาวต่อเลยประเดี๋ยวบอกด้วยแม่จะมียาเกวี้ยจ่าในที่กูมียาตัวค่ะเนี่ยเอาสโลงเอาตัวจ่าเลยเอาไปมาแม่จะดูเกวี้ยในทางการเราทำมาแล้วที่เราเมียเนี่ยพอมาแม่จะดูเกวี้ยจ่าในทางการเราดอกลิสเซนเลยที่ได้รู้มียาละที่เราดูเรื่องแม่จะดูที่ได้รู้เรื่องเกวี้ยไหนบุถ้าพี่เดียวอยากทุกเวลุพี่มาบอกอ่ะคู่ว่ากันอ่ะพี่มาการทุลุกว่าเราไม่รู้ส
ลูกตัวใหญ่เส้นจานเนี่ยมีทองใหญ่ในยาชีเลย ทุนยามาโรมีเอ็นจะลงตาชินีเลยทุนยามาจีเลยเป็นเลยเป็นอยากเลี้ยงนาตุก้าวสอดเลี้ยงนานีเลยทุนเอาในยาวตาเอาตัวเปลี่ยนเสื้อลับไปเอพยัญชนะไปไล่จีจับยันเลยมีพยาใดเนี่ยนิดวัยมาโรเจ้าสาวเจ้าดมยากะเปลี่ยนเลยแกนเสพไปตัวยาวตีที่เจ้าเดมยากะตะคุณิตะคุณสันเลยทุกเจ้าดมยาจามาลูยูสุชูกุเลตุยามาเลยตะชูมาเต็มเปลี่ยนเอาตัวยาวหนีไปเพื่อเตะเพื่อเนี่ยเงยตาปอนีโดเลยที่ยูริกะมีพยาใดสองเนตุรุยยูสุดีรำเข้าหลับไปบุ ที่นัดไว้มาเต็มอบยาดามยาล้อเอริกาลูเรียยูสุดีแบบเช่นไหมในยาตาป้องเว้นเจนจะไว้ไล่จีบีมีพยาไรชียาตุพยาลาบีซีเซนเซียชิติมยาโกซีเซนเล่ากันจาเลยน้าเชียวจ้าวิเอ็งโกวิจาร์เลเจแม่เบียวมยาเบียวอังไตเจยีนันซีพีเจมยาปิโรบีมีทอนทาไลเดย์พัฒนาจงยาพิจารณาในอัลสลอมประตูมาเอเพอเชนีสังจีจาเลยยันในปัญญาจ้าวอปอบามาลูดิอาอิสุสุวาวาอตันจายาวาเลย นี่มองอปอดได้จีรอมีบาดใดแทงสองปอมาลูดิเอาเยนิติกุตุยาเลยทุลุมาพามากันด้วยยามชีเบอปอดให้มาแต่ยานิตะเพื่อตุกุบอมาเอาเวมยามาทุลุลุลุยนิเดนี่มองเส้นจันทร์มาบอดตลาดรอจะเฉลยไปจีบยาเลยปีติเนปีชิสเอกามิโตนิยามาเอาในชีโตเจ้าซงเจ้าชอมยาปอดุข้องชาตัวลีนอติเจ้าเสียงกังโตอดันจิกาปวงเจนจะไวมาเป็ดเจนทัดตัวเลย นี่มามาปลาล็อกกาตามยาเนี่ยเป็ดเต็มไปทุกอย่างชีตุเดียวเพื่อเต็มไปทุกทุกเส้นทางมันดีรอไปเอาตัวเป็นเส้นลาบาร์เองเจนี่ปาทุตเลยแต่ยังชอบทำแบบเช่นไหมยิ่งงานในตัวเลยมีแบบได้ส่งดีแบบเช่นมาไป
ทุนยากาละปอบมาอดันจ้าไลเอาตัววงเนี่ยเปลี่ยวจ้าลาแต่เนี่ยจ้าลายานี่ตาชีนี่ไปช้ารอปามาไม่ถูกไปแล้วจะเนี่ยมันอะไรเนาะอาซาตอมยาซาตอปีเดียนาเอี้ยวว่าอ๋อเอจ้าลีเดย์ย้ำไปยาวต่อมีเอ็มมาไม่ท้องไปอ่ะปอมาไม่ได้รอเอาตัวเปลี่ยนเส้นลาเลยยันน่ะไปเชียงยาวต่อกะโหวีมามองลาต่อเสลี่จะเส้นอีสัตย์แตงกูจ้าอย่างมาเลยมีแบบอะไรเนี่ยมันไม่มีอย่างต่อเสตย์แตงอ่ะยาต่อเลยประเดี๋ยวมามาเจนี่แลนจีนี่เ
tu, luwa swap ye cingga la jari. Tadi ta, teruwa tak kai da juan jen jari. Balau pe toto, tanah jizan na luwa musyau nai mawu. Todo biobi, mibya rai siya padu la jari wari. Suzu bau cao yao pibi, lagangru le te maro, dahal em ya bian tanah pa pa la jari. Mibya rai na gabi, padem bau ma aduin tu ace ni jilai de, luwe luje mitu ya robi. Tiyang ma mitu ya bu, apo yao ni le te ne, wunji ta me, tuwe le le mani ne, pita pi lai. Kangsang na tuga, todo biobi, mibya rai aduin tu, wun la jari wari. Mibya rai aduin ma, mao ni bi udu wada lin yao shire. Luzu miaga, Ni mana itu jauh lagi, ni anak lain satu lagi. Madu ya toka, lihat temnya ada apa tu dalai te. Apa semnya malih madu ya bi. Nasib apa sem yang doa ma, ludi aku tu ya le. Cholega tu lupa jauh bibi, wayan dah semua yang ni le. Ho ma, tanah pecah ngah pecah lagi te. Ni ke pecah jauh, cholu pecah jauh le. Dia jauh di tu bi, dia ke pecah malih. Di tema bersih ma bo, di tu cah cah cah. Mibya lagi tu, takut lawan anak lain satu lagi madu ya bi. Nasib apa naik mibya yang tua, contoh atau mian gua pasal juga, auto bicara lagi, sensing kejawari, auto yang tua ka, apian tu cepi sesuka pasal tua tu gua, lainnya tua le matu yang robi, pasal tua bila, di zaman mibya tua la tamu senai bu, macam mana pi, alang gua lainnya tua le, ngadai dekam matu yang tapi an oni le, contoh lusu miama, selisih yang tu pasal tua ka, tu ni ama cah tua jari nore, terus selisih tua wui yang tua ma. Mibya rai shiya lanji toka, miyong miya lini tigu lami yare. Mibya rai ma miyong bian lini wala. Sosoa miyong guwa piopi, rumbya lai dawe, balu mibya lini yale. Mibya rai ma, luwi la diyong mam shiwa wu, tase chao ni da miya la. Luzo miya ma zewi sawa nebe, tu niya tu nao zang piyam le robe, shi se mao duwa li roti. Ache nga tkao yan jo piya to cha, bian le piya ma mao ye miya tani chibi. Nyani wai chengi reka, ong mai ni toa mo ye mo se miya di. Nyao bai chen yao di ne, te ji me ji yua cha la li ro di. Mu yang chen ne du, li bhi miya wa tai kya la li ya, bin li bhi ma lai miya tha ni de. Tu kya du do ya di uru su wa ni do chen yu ma, do yong lu ro, a bhi ma twa wun cha ro bi. Ni mao ni jo cha ru ni ya ma, nyani bai chen ki de ka, mi bia rai mi gu chong bi de na, pa wun chen chen ni gu sang chen ni cha de. Ni yao se lo, niya chen duen lo wa ma e pe, ni chen yao ma, di yao de le e cha de. ยาวสั้นเช่นกันยันดูมีอะไรยาวหลายเช่นกันตัวกูไม่ดูยาเจ้ามายันตูมีอะไรไม่ยาวหลายกินกันเลยกันจูดเองช่างเองดีจ้าต่อจังเป็นฮอลลูเรียร์ของอารุณียากูชามดูจ้าร้านเองจะวิสุวรรณพิทวาจามาดีจ้าเลยจะเช่าเดียร์ลูดาวเทนเทนเทนจ้ามาไอ้ยันดูเรียดียาร์ตัวเล็กเสพเพียมาเว่มีแบบอะไรสั่งดีกูบ้าจังหลับตับยินดีจ้าเลยจ้าเราอยู่มาเยอะแสดงเจ้าสิชิลูเพียมาปะกว่าจ้าเงี้ยตียามาปะทำไมไม่อารุณการตรีทายาเม่จะเช็คเลยตรีลูมียาวตรีลูดานเองตี
ตัวเองจีนี่เสมาแรงลงที่มาจามาอารมณ์ไม่มีอะไรยาวนี่ละต้องยืดชีวิตแต่แกรู้ได้ที่มีอะไรอันนี้มาอันนี้เป็นไหนนะเชนเอามาจากเงินตัวยามาเว้ยเนี่ยตาสกัดที่พี่พี่เนี่ยเนี่ยไปเชียงยาวดอกเลี้ยวมือว่าเปลี่ยนยังตัวเลยลิ้มมือยังตัวพี่พี่ตัวเจ้าก้องเก็บยามมาแต่ยังยามจามาแล้วยังจะจงจะจ่าทวนอีกชีวิตแล้วยังก็ไล่แทนนี่ดิเป็นอะไรพี่มาตัวพี่จ่าในบ้านเลย ทุเซจีนี่เสมาแรงลงที่มาจามาแม่แม่ตระหนี่ที่กูยีบอตุทุ่ทว่าไรมีอะไรชีดอันนี้ยานี่มาวิลาตัวเจ้าในเอาสลงทุยาชีดอันนี้ยาตุแม่ยังเพียจีจารีทุตุจีนี่เสมาแต่ระหว่างกลางอีอู่กลางไม่เพียชีดีแม่แม่ตระหนี่ที่พี่พี่เนี่ยชีพีบอตุปอลายาแรงกลางผิวจีมีก็อับอตุเป็นจอดละเชบีในเอาตาเนี่ยจีมีเพียจีนี่จ้าเสมาทุแม่แม่ตระหนี่ก็ มีอะไรสิยาตัวอู้ทีบีลาลียาเจ้าสามยาพอตัวยาวลาทีบีทุกเช้าที่ชีวาปอนี่ตีอู้กลางบ้านกูตาเมียอาทีบีกูลงบ้านกูรอเมียใจอาทีบีพากลางจีเลยเป็นเรื่องมือจีที่กำพินันเลยที่เวลาเนี่ยบีเป็นลมเลยไอ้ยังมีอะไรสั่งเลยทุกคาบีตาที่จะรอวันที่เช้าเมื่อไหร่ละอากูมีเส้นใจอ่ะ
ตัวเชียงมาบีเป็นเลยเรียกมาตลอดตัวตัววัดที่ก็มีด้วยอะไรนี่ตัวยาวลาบีแต่ชูชูแต่เชี่ยเชี่ยเนี่ยน้ำมันแต่จีกูเป็นได้หน้าจานในยาเลยแมงกวนในตัวประเทศบ่อนี่มาเพื่อตัวตอนกูลองจีกูมียาตัวขาในเอาสโลมีลองผิวตัวจานเลยกูลองจีมาประสูติกวนสามกะจีบีในเชี่ยเชี่ยตะกังอีกูลองแกตัวเปล่าช้อนนี่เลยแต่กูลองอจีช่วยเราเมียช่วยแกเลี้ยชีบีอู่กังไม่มาเอาแกตัวปาบีมีลองนั่งงานนี่ยันนี่เลยแล้วกังเปล่ากะเจ็ดสิบ น้ำมันแต่เมียทับปอนนี่เลยภาษาเปล่ามาส่วนเมียงอทวนนี่ปีแมงกวนนี่ตอนนี้ยามาอัดเวนตัวเวียกางทูตัวนี่เลยตัวต่อกางเวียสากาจีบีแม่ประเดี๋ยวเปล่ากะตีนี่เด็กเพื่อเวียมายาบีตัวต่อเวียมาพิโรตอนนี้ยังกะอันนี้ไงปูเจ็ดเด็กเพื่อทุนี่ยามาเวียจูซาร์เลยเวียมาตัวเอกูลองเนี่ยอันนี้รอบเช่นนี้ยังอัดเวนตัวจะไปเดินทางเวียบีมาเจนี่ตีอู่กางกะอัดเที่ยงนี่ตัวเมียลงจีบจูจีเพื่อลุนี่ฮักโอเจนี่เลย นี่มองกะมันนี่มุ้ยมาชีตอจ้ากูเกาอยู่บีพี่เขาเลยเด้ตัวต่อทุลาต่อตีบีอาจารย์จ้ากามาเปียเปียเพียงเขาเถอะเด้นั่นใช่ต้องใช้เส้นเขาต่อเลยแต่ใช่มามาเปียเปียนี่มองไม่เอาไม่ได้ในเขาเลยเปียมามาบูตัวเท้ากูยาวลายแค่ไหมปอดเด็บีมาเพียงไหมตัวตัวเปียบีเนี่ยเอาตาปอดเด็บีจ้าอย่างนี้เด้ตัวปอดเด็บีรอสามในจ้าตัววาจีกาเท้ายาวตีเน่อู้กังอบยันทบีมีเปียอะไรเปียมาแปะกะปอดตัวจ้าลาย มีเบี้ยอะไรทุกคนลองเย็บแปะทาต่อจ้าประเดี๋ยวบอกมาดิเซ่ตัวยี่หกเราใช้ในตัวกูลองจีกูอันนี้แกมีใจอะไรที่กางจีอาใช้ในตัวสุรอ่ะงั้นเราอย่าปอดตาตาบีปอดให้กันในสังนิมัยเท่านั้นตัวบอกยาวในนี่เราเลยงั้นเราเอากูเปลี่ยนเส้นพิจารณาปอดทุกตัวบีปอดไปดูยาวเลยอ่ะตัวเราปอดไปไม่ยาวแค่มาบีแต่ถ้าว่าจีอาปอดตัวยาวในนี้บีปอดมาข้ามโมกะเส้นเดินสังนิมัยตีงั้นมาเปลี่ยนบุล่ะตัวสังนิจาวาลุไม่มีเปลี่ยนเส้นมาเพียงไหม ในยาวตาลีก้าแต่งเอาตัวเปลี่ยนเส้นพิจารณ์ตัวเอาเยาว์ดอแต่ว่าจีเอาตัวเปลี่ยนไม่เอาลาเตไปถ้าเจ้าในยาวตาป่วยในตัวเป้ามาเปลี่ยนแปลงตัวเลยมีทว่าเจ้าสามยาชีดอในยาแปลงตัวพิจารณ์เลยมันนี่มุ่งยาวมามีเบี้ยอะไรชี้ยาตัวเลจีไหลตัวค่ะมีเบี้ยอะไรจิตคุลงจู่เพียเย็บแปลงตะเกียตัวเย็บแปลงทาติโกจู่ใจยาเลยคนนั้นใส่กูบีค่ะมีเงี้ยชีดอมีเบี้ยอะไรจิตคุลงกูเป้เอาเจมาเอาป่อยยาวตีทีเย็บแปลงทาไหนละเอาชิ
ตัวว่าจีก็รอมีบ้านใดจะคุ้นลงกูยึดไปทับไปอพอร์ตตัวไล่เอาเส้นตัวไล่เนี่ยมีบ้านใดจะมาลุนยาโก้ชาวพื้นนี่รอเลยมาตัวนี้ตีสองมาและชอบตัวหันเพื่อเป็นเลยเรื่องตัวเปลี่ยนเส้นตัวจากมาเลยทุกข์มานี่มองดูแต่เป็นชาไหนรอเลยโมลิงกันนี่มีบ้านใดเสียตัวเปลี่ยนลับไปเฉยนี่จีรอมีบ้านใดจะคุ้นลง ช่วยยิ้มยาพี่ตัวเล็กทั้งเกตุช่วยดมยาเกณฑ์ติวตุยาเลยไปเลือกตัวมีอยู่จีเลยเป็นเรื่องมือจีพี่ผมยาเลยไอ้ยิ้มยาอะไรสองเนี่ยรู้เลยที่ตัววาจีเล็กเชจังตีรับใช่ไหมตัวเล็กเฉลยปาไหมคุณยังอะไรตัวเล็กเฉลยปาเลยไหมไปเลือกจำเลยที่อันนี้เรียกว่ามีเชื่อไปไหนที่มีอะไรมาลูซังมีมามเขาบุมีอะไรมาลูซังมีชีลูมีอะไรไปเมื่อเต็มเชยที่น่ารู้ไว้ก็เพื่อตอนเนี่ยเต็มมารีอันนี้เนี่ยตัวจังมาไหมที่เกี่ยวกับเรื่องแต่ส
Moling dog cardwin, the Runia Shido, Mija Taito, Bam Motor Tato, Little Zempi, Ludia Yolavare, Uban Gangura, Kamamo Yaga, Babes Yau di Tazabi, Nimaduni Sessa Shiti Gura, Matuma Mati Tabi. Mibara Yonia, Tony Yashinibim Hola, Nia Salon Tinama Machini Bong Tongue, Balu any Munema, Matuita de Wunet Dure. Tuzada Nimaduga, Mati Dwapse, Shila Tari, Menua Bahidale, About in the Lum Holo Jidava, Yobao. Dilea de Mari, Debine Naka Tonga Yabi, Dinara Tanaru Tapu, Lusu Yala Tare, Maduya Roma Piano Tara, Not Kugayo, Not Kugara, Penleading at either Tawazi to count a lare, eh? Beluta Tawa Mule, Balautitle, Biba at Kulo, Gune Patabi, Uganga, Hope was only at it alane, Ailo Dibi, Ailo, Aliashino, Mim Houtovu, Beluta Tawa Mule, Benet the Motiari Mani, a Jizong Yitra Rima, a Jizong the Tawalu Pionu Yare. Nyandrawalu kore, Nyandrawa, hola ba. Nyandrawaga bala tibi, bala dosia gondale soe, Gombo ma tizon the rapide, Senadrawa mum sultane, Shirema tizon the rapide, Wilangago dang yutanine. Uwanganga, Gondim yum yum wine, Nyandrawa tango piobiani mari, Nyandrawati, elon shabado, Hidrawa pibi, the modia mitiru sauna, T
ตีดระนาอัลลันตียาเนียชิดอตระวาอุสุเรอัลลงอาจีดอเซมยังกูเป็นแฟนอยู่แต่เพียงนั้นดอตระวาเป็นเพื่อนยังอุดอฮาราดีมีมาอฮาราเพื่อนมากระดาบาดาสกาเพื่อนจันทิการาเป็นลีบาดาอาเพื่อนตระวาตกระดาบาดาอาเพื่อนเกฮาจันทิอาเพื่อน อว่างกะหามยามาบาดาสกาพีเนี่ยหูคอเตียวไม่อยู่ยามีหูเว่ยก็วิ่งเล่นขนาดที่เป็นจริงเรื่องพันสูทาวาเร่อภาพย้อมอย่างสวยยันตระวาจีอาตระกูเจ้าเสียเก่าหน้าเว่ยที่ตระวามีกูเตียงแต่พิพุการอเลยไม่เทมูป้าจังเลยกว่าตัวเล่นแต่เนตระวาเว่ยแต่ยันตีมาปอปลุกแต่มาเลยป้างาลีเรามาตัวแต่ไหนแม่แล้วนายอยู่ป่าอะไรปลุกแล้วนายอยู่ไหนป้าแต่ตีเนี่ยเราทาร์เร่แล้วนายป้าเว่ย งาหรอเมนจียานเอาเย่เชยหน่วยปาจางูแต่บอกจาเรตุสุรองาเล่าเดทางูเย่หน่วยปาจารุมีปีทาร์เร่ยาจะเว้นได้มาหรอเมนจียานเอาเย่เชยหน่วยปาจาจังพับผู้เร่เซมว่าลูกเขาจ้าดูเรียมกาวูเอากาเซมาเปียจ้าตัวเร่จ้าตัวอันบ่อยเย่อุกังกุพยาจ้าเอากาปุบบัวรีบาเปียจ้าตัวเร่จังเร่พับผู้เร่จารินไปกาบามเลยแน่นอนเรียเปียนจ้ามาถ้าเสียงสังเกตานแน่นอนใจหน่วยเปียจังเกตาประตูมามันตีไรผู้ เราตัวมาแต่เราจะรีอาเราที่ที่พี่จะแข่งกับเราที่จะยาเลยอภัยทางก็เชื่อหน่วยปาร์ตาเราก็ไม่สวยเนาะเป็นเราจีมาเลยแต่เราไม่ผิดพี่จะจ้างตัวมาไว้ถ้าจะพากันที่เราไปยังในบริวารกันได้เลยยังกันทำหัวงาคุณเรียนลูกเขยมาแต่ที่อาเป็นยังกันได้เลยไม่จีน่าไปกูยาวตัวแต่ที่บ้านนี่เดี๋ยวเสียเราจะพากันไปเลยจ้าถ้าเราไปเราคุณจะยังไปยังได้ทางวิ่งกันได้เลยไปตัวแต่หน่วยเลยป้าไม่จีน่ามีทุกท่านต้องแต่งกูนี่อยากสิเลย เอริมาเวเลวเองกันละพี่บอกไปเอ้ยไม่จีน่ายูมาตัวแต่เนชเชนครีนตัวแต่กาตอเล่ตัวแต่ฮินดูตัวแต่มุสลิมตัวแต่เนสังกเชนตัวแต่เดียวเลตูยูตัวแต่เดียวเลชีตัวแต่ทุกที่อาเขามาสิกาจะส่งตัวที่เสด็จมีอาเนี่ยตัวแต่ตัวแต่กูกูสิเลยรอทุกเส้นหน้าเวงานนี้ดูได้เสียหรอกะตัวทวยาเป้าสกันตัวกันนี่หรอผู้ทุบียาทาร์เลตันดีตรงกู เงาปีกเลยเอริแต่ดีตรงกูถ้าเราไปกูเต็งใจไปยังได้ทางวิ่งกันได้ไหมถ้าพี่เอ๋บ้าเราถ่ายได้ทางกูเชนหน่วยป้าเราไม่มีมาปีไปกูเต็งใจแต่ดีถ้าเราไม่มีไปยังทางอาจจะก้าวมาไปกูเต็งใจแต่ดีถ้าไปพี่เชนหน่วยป้าถ้าไปพี่เอ๋ไม่จีบเอาที่ถ้าเราไปกันได้ก็เต็งใจยาราตัวจ้าวิเป็นยามาต้องยามาไม่ตีอาคุมาไปต้องจียาเราไม่เฮ่ทุกตัวพี่ตัวยาทางเกิดเลยชี้ยาตัวจะเข้าเปลี่ยนตัวไปเลยทุนยาเยาตัวก็ รีเป้สิงก็เอามาเทท่าตัวเอาไว้เอ็ดลองกูทอยู่ได้มีแบบไรเทตัวเปลี่ยนยาวลาตัวก็ทอยทอยกูพิบยาอ่ะเทมาเทเอ็มพีเทท่าตัวแต่ละกูตัวยาวอะไรเทเอ็งอ่ะส่วนมาทอยในนี้มาที่ถ้าได้แต่งวิบลูกทารีถ้าสุรอเทเอ็งเดียทอยไปตู้ต่อไปมาเปลี่ยนเทลุยาเลยบ่เห็นเทหุบเปลี่ยนเทลุมียาวไอ้เรามาล้อวันนี้จะเกี่ยมาไม่ที่ถ้าเอาเก่าเอาต้องใช้เรามาวะถ้าจะเอาไปอ่ะจะโดนเนตุนีมาละ ที่เราเซ็งเหมือนสาวกันเนี่ยคนเยอะกว่าแล้วเราไปรู้แบบที่ปั๊มเล็กว่านี่ยามาปอทุกสิ่งทุกอย่างนี่มองในจอจารุมามีอาสวะอาชีตัวจามาเลยสมองแทนไปใส่ดอกงานวิจัยอีนเอาแผลแข็งด้วยสมองแทนเนี่ยแล้วก็อีเดเวชูลูกว่าสวะใจเมื่อสุนุนในใจเลยไม่รู้เราเงี้ยเช่นนี้เป็นลูกชิเลยแต่มาคำมุสยาจีมีแบบใดมาหูนี่เอาอย่างตัวปีเดียวนะเช่นนี้มาคำมุตรู้ข่าวอะไรรู้มาเล่าพูดละเล่าไปเป็นนิยามเลยสยาจีตรู้อย่างตัวปีเราที่ยามาไปจะดูไรตัว
Aku yang sini lah. Aku yang penyayang di bawah ni. Bibi ada ga? Nyalai milih ni ada ni ada. Bibi ada ga? Milih ni dong. Tengok ni lah, jadul tangjau tegu. Membelah lor lomu sih terbuka. Minum jauh bawah suwe. Terus ni yang ga tamat lor temari ni lah tematu. Terus ada kayak dah dah lor. Bayi ni leh si bawah ni. Hot desi aji. Jauh terus ni yang ga tapi lor mateng aja mu. Di ni yang ga tamat lor lomu la jari. Juru lori hot cemah hot me. Di lor kipian ni aja mu. Terus kau ini sengsi ala. Terus bawa bahari berpipi bo. Aku lelai yang ni malo. Apa-apa dia ni nasib dia mabe. Tiada ngah pula dia lalu jahbi lo. Semua orang ah, tiada yang mesti jangan cukup pula biarlah. Tuh tu pula ni dia sekarang dah mengaku. Akan biar masih ni dia. Yang lain ah, dah dah jangan dia ni. Biar mak tu ni amat terkuat amat. Nanti ni malo, ni malu sih ni to. Biar lagi sih tu ngah pantau dia di sini jalan ni. Ni malah jauh jauh mesti to ka. Saya ni dia cukup pula amat. Saya ni tema. Si malo. Gomong mama ane si dia teri tabi ni ba, saka tu dole ribe ka amya di pan ini, ni moga jauhan ini ubang kau dulu apa yang laya, belut boh ya le, ngalu dua dia kau wembi teri pi dah mupsi me, lehi kau romingali lehi be, betul pi naim le,
จ้าเราหน่อไปที่ยามาปอกูเล่าเรื่องอะไรด้วยยี่จีเดย์ยันดูว่าอะไรยามาไปกูลามาที่จะเชื่อชีโดงานอยู่อะไรอบยังไปซื้อเสื้อชีราซื้อเสื้อลายโอเม่ทุกตัวพี่อุบันกังก้าว่าท่าตอนเลี้ยงกูอยู่กับยามาตัวพี่ตัวมาเลยที่นี่เราไปจีบกูกังตัวยาวมาปอกว่าเจ้าสาวก็ตั้งแต่กูเป็นเซียนพี่อะไรไปเลยท่าทางอารมณ์กูตีปีสายละไปตีพี่แม่ลูกเม่เท่านั้นเลยเจ้าสาวบอกกามาเลยอ่ะ อย่าเลี้ยงพี่แม่เท่เนี่ยเอาเนี่ยเสียเสียชีราตุเดียวไปชีราสุรอตัวแม่พี่มาปอตัวตู้เปลี่ยนแล้วด้วยเปลี่ยนสีอย่างที่เราบอกมาแล้วตู้จีอะไรรอเต็มอยู่ไปกว่าตัวเราชนะสวยพามสุรเราแม่ปอไหมพามพี่ปอเลยอากูเราจะเต็มไปตัวที่ปีรอเราบอกกับจะเต็มไปเปลี่ยนสีชีอะไรเป็นสันลูยาลาปอตัวเราจะสุดยามาไปจะสุดเต็มจะสุดยามาปอกว่าปลุกเสียยามาเลยอย่าเลี้ยงกันมูยานุเนียแม่ดำเมืองบัวมีไปตัวที่นี่อันนี้ลมยาอากูยี่เป๋ไปจะสุดเ
มีก็รอตัวเซเว่นจะบอกยาบาลเลยถ้าเจ้าเนี่ยเอาเทตังพอเขาตาบีเบี้ยเต็มเบี้ยไรเดียวเลยเบี้ยเฮราบีเมื่อตามแม่ในท่ามอยู่ในรอจิลูกเขาลาบีเบี้ยว่ามันละเจ้าเจ้าก็เช็ดเจ้าเจ้าเบี้ยเบี้ยต่อขานิมเอาใส่เดือดดูยิ้มยาสาวเงี้ยลาเลยยันในสาวเชนเอาตัวอู้บังกอบยันยาวสีลาบาลเลยตัวนี้ดูลูนี่เอาเลยดูบาลเลยสอดที่หนึ่งไม่เอาดูบาลละเฮาเต๋ตัวนี้เอาลูน้าเนี่ยในงาเขาลาเกล้าสอดที่หนึ่งไม่เอาดูกันเลย นี่มองดูเนี่ยเปลี่ยนดูยานตัวเชี่ยวันตาในจาวาเลยไม่รู้มีบ้านอะไรอยู่ในกิเลกะงาดูว่าอยู่อะไรกันในเซปูในจาระคือรูปีมันตียามกาเวเปลี่ยนดูยานเราวันตาวาเลยตัวมาเลยไม่ไล่ยามาอาตอมจุดต่อจูเลนนั่นแหละเนี่ยมีอะไรมีปลาอะไรจ้าเบี้ยแต่ชนแทบจะยานต่อตีกว่าเลยปลาจ้าเลยอาบ้านหลังก็กิเลกะแต่คือทุจริตไม่สุราตียาโลงาดูแลเนี่ยดูยาลงอยู่ลาจ้าเลยก็หน้าปอกว่าอาจารย์ชีรอต้องยานรับปอ สอดที่หนึ่งไม่เอาดูกะนี่มองดูเป็นเส้นนี่ต่อแต่เนี่ยงูมีต่อการเอาตัวจ่าลีเลยเมนูอะไรเลยงาก็ซีไอทีอะไรเดย์ส่งเอาที่เอาไปมีอะไรมาอาจารย์ทานได้ดูเลยเดี๋ยวส่งนี่เด็กก็จะเอาส่งแซมบุลาได้ตัวไปนี่มองกันย้อนนี่มองก็ส่งเอาที่เอาดมหอบูจะเป็นเมย์ที่เป็นอะไรไว้ที่ตามมาตัวจ้าเจนอ่ะกูนี่ต้องไปดอกคอร์ล่าอ่ะป้าอู้บังกังเลยงาลูกเนี่ยดูดูไปเฮ้ จะจะอบเยอุบังกังกูจีจาร์เลยอุบังกังกันหรอป้ามาทุจริตเพี้ยกวนจะมีอะไรวันนี้เลยตัวเล็กส่งน้องเดียวไปละส่งน้องเดียวมาหอบบ่าวนี่มองดูไปกูนี่ไปได้ตัวไปตัวที่เกี่ยวกับเรื่องโจทย์สังสรรค์ไปเป็นเสียอย่างสามปีที่ว่ากูจะยังนี่ได้ปะตัวยาเดียวมีอะไรนี่กูรู้จักเนี่ยปุ่บีรอมางานรู้อันน่ามาเลยละจาระเมนูยาวกันเลยกะเราต้องมาเรียนมาดูรู้เทน่าเทน่าไปกูมาไปตียาเราเลยถ้าแต่ที่มาไปรู้อันนี้มีเรื่องชินีได้เลย ดูรีละไรซ์อันวีลาลุยอัตไรซ์อันวีเอเวทูตูบอยู่บีง่ายอย่างตาก้องเจนสังกาพิโรยามิเซเซมยากุไดเมสุนิจารีโนเรนิวินตัวตีเนลูจูควจารีจอสวางเงไม่เอาเนอุบังกาเนตองยากะและเนมยาติติจูกะเปลี่ยนดูทวัตวาจารีเรนมีแบบใดเทมาร์โรนิมเอาเนซอทิโรนิยอตาจังเกเรนตุรุมาตันนัดแลเน จีสัมยาจูเลตีกว่าเพียงอุบังกังปีทาตีเชยหน่วยปาจากูปาอยู่ลาเรงในอุบังเฉยยาวดอในมาวเนซอทิโรนิยากามีบีอะไรปอดูจะบีมีเอ็นทนอะไรเดอาจารย์จ้าต่อขาเป็นเลเป้มาสลิดเซมองลาแต่จายาบีมีบีอะไรเนมันนี่มาวีเจ้าสาวมีอาจารย์ยัดแจงตัวมาเลยทุนเอาและในมีกันทาต่อเลือดชุ่มเส้นลาจ้าบีมีบีอะไรเชียดูเลือดสวาลานิจารีแต่เชยเดมาบี การจะไปมาจุดเด่นสร้างนี่ต่อลุงอาอยากเลยทรมานไปมันนี่มวยตัวยาวละก็เชนีเจ้าเจนีจารีเกวีมีพี่อะไรเทมาสามยาอภิญโตทวีลาวะก็ซีจูได้ขยันสร้างนี่จารีเฉยๆสลีบอกมาสลาดูมาชาวยาวชีเดตัวกูแต่ไม่ใช่เงาอุสังลาบีแต่นั่นนั่นแหละเนี่ยชาวเรนเนียปาลาจารีมีพี่อะไรมาปอเทมาตามีเอาเลนี่ต่อเลยเอาเทมาหรอมองนี่เลย เอพี่มาเทนี่จีรอพามามันยาบีตัวเจ้าที่เอากระไปทาตัวกากูเชฟเชฟกันพวงกันอันเดียบาลาตัวและในจะมีพี่เทตุทูจีไลเด้งที่เอาเลจ่าตัวเลยเชื่อว่ามาแต่ชนเจ้าใส่เวนี่เด้ทูเชนี่กูมีเนาะง่ายเอาสโลเทปยูเวนจ่าเลยทูเชนี่กับเป็นตัวอามาเป็นพี่เด้มีเลี้ยงมีชีตอนนี้ยันตัวส่วนตัวตีเน่ย่าแรงจะช่างเน่แต่ชนเจ้าแทชัวลาบีน่าแต่ในเอาเลจ่าตัวเจเน่ แต่เมื่อเช้ามาอพยพเวนเวลาลาที่ลุงมาแข่งยาบุตรต่อเจ้าต่อตาดิจิเน่แต่ในเพจสอบเจริญเราได้ใจเสียนี่ดีใจเลี้ยบเชี่ยมีพี่อะไรจะมองเลี้ยบเชี่ยแต่ในแต่เมียก็สุญญาสวัสดิ์ทับบอลเราได้ทุกแต่ในแต่จ้ารอแกนเสมาจุดเด่นสังนี่ต่อลุงอายุกับพี่เซนลาจ้าเลยทุกตัวเซนลาตีเน่
เจ้าดอมยาอนาวพม่าอาจจะสร้างในจานได้เจ้าจวารุต้องยาวกาสีจูไตไข่จ่ายาเดียวปีเดียวเลยจะตัวเราได้ไอ้ตัวนี้ตัวยาวนี่ตัวแต่ไม่ใช่มาไอ้ตัวมาตั้งแต่เมียจ่ายาเลยไอ้เพียงมาสร้างในตัวเมียยาวลำยี่เทมเจสร้างในตัวเลยตั้งแต่แต่ตาจ่ายยาไปเดียวมายาวมลาตัวค่ะเจนี่กูจะบอกเปล่าตัวเราได้ตัวเจ้า เจ้าดีเดียวกูขอไปเอเปียนตัวทักกาสั่งลิชยาตัวเปลี่ยนไปตัวจารอดีชาวจ้าก็สูญยานีตัวมีเบียร์อะไรตัวไหวมาหรอได้เสกยังแต่สว่างเกลอเลยเชิงก็ยังไม่ไปเชียงยองในทีบีชัวมาเจงเกตัวสมุทรเดียวมาเสกนามันยังเช่นนี้เลยตัวดีเสียเพียงไรกูด้วยพ่อเองหูมาตีมาช่องนี้เลยเสกเทมาเลยนิมารุนียากูชัวตัวยาอังคารามิตเพื่อนน้องได้ยานีมีเลยกูเลยเป็นกูเจ้ากูเองสุดที่เพียงมีเพื่อนเด เจนี่มาเก้ามากะทุนียามาเชียบชาวปีอย่างเลยสองเพียร์ทารีดาจ้าแต่ไม่ใช่ดาวชิงวิจารณามยากูไอ้ตัวลงเพียเส้นเด็ดเทตารีสมองใจเจนี่กูจีบีเจนี่มีตาสูตรต้องยาวตัวมาเลยไม่เอ็งหัวเมทีได้ทายสองในใจเลยแต่ก็ยังจ่อรอแกนเสียตัวสลีจะเส้นเปลี่ยนเวลาแต่ใจอะไรแต่ใจก็เลยก็มีสลีมันตีลายเด็ดเพียอ่ะบอกว่ามาทัดเจียสลีบอกมาแต่ไม่ใช่เดียวตาจะลาบีจะช้าตัวมีมาตัวยาบีแต่มาใช้ไม่ที่เอาเด็กยานาตละเจเนลูริโอไปแจ้งเกตเลยอารมณ์ตีปีรอแจ้งเกบีเจ้าดอกแต่ลูบีเปลี่ยนพี่ลายละไปรูปชิดอะไรตัวดูอาตามันพอบุแต่หน้าปลาลาจาเลยเฮ้เจ้าดูลาเมสุรากุเลยแต่ยังจุยาลูสร้างในจ่าบงยาเลยจ่าจังพามันแต่ไหนเบตีกงจาลาเบคิมยาอากูกูแต่เมตุริกุมาสลีบอดกูดิกาติงคอลาลากูบยาอากูมาดาริบยอมในวันนี้เราแต่มาใช้ไปรู้สั่งเราจำเลยที่มาสั่งในดูเราไม่ใช่ตัวบุ ตัวจะสุยาลุยยาวลาลุพัมมีตัวเองอารมณ์จู้เสียงเดินในใจยาลิเมทีนี้ฮันเองยังทวีมาพิจารณาเมทุกทุกอย่างไปเต็มเพียงท่าตัวพิสิมยากุสลีบอดูเตชาลีเร่ทุนาวมีตาสุมยาวาสลีบอดเตสีบีใส่แก้มมาเมาทัวเคจาวาเร่แล้วก็นู่ยี่เวทาติกาโยริยานังแง่แบบยาวตัวยันเป็นเพียดเร่สลีบอมาโรแต่ไม่ใช่ดูกางาเยาสมองเธอหนุ่มมีตาสุกาลียาวพีกูยาวตาปาเร่แต่ไม่ใช่การอทูเชนิกุใส่เทมาใส่ปีตัวจานีวาเร่ ท้ายหนังแกแบบยาวตัวเลยมีอะไรกินที่ยาวตาฉันทำไปจะต้องยาวกูเต่าเต็มไปจู่ๆพิสิบาเต็มอยู่อย่างเจ้าเสียชีวิตต่อจากเฉลี่ยเลยทูเจ้าสิกูรอสมองแทงก็ไม่ยังมีชาบิสลีทว่าลาบิเป็นเลยเย็นเดียร์ตัวยาวตัวค่ะแต่ในเพียงเชิงก็จะต้องยาวกูพันไปจู่ๆเพียงเท่าไรเดสมองแทงนู่นเลยมีอะไรอย่างนี้ตาเพียงตัวรู้มาไม่เล่าตาเราไปมีอะไรกินกูรอดีใจทารีนี่บาลเล่าตาเลยแต่ไม่ใช่งาบาลเล่าเดสุนันไม่ยังบูลานี่อยู่ๆเป็นนี่มีตา
ตัวเองก็ไม่ได้ยินเสียงเลยเจ้าเว้ยอากูงาเนี่ยนุ่งขายหนาวลงมาถึงห้องตัวเว้ยเจ้าตัวบ่าวเองอีนี่บ้าเนี่ยลูกๆเลยใช่ไหมเป็นนี่เนี่ยมายังไม่แข็งบุเป็นอะไรกูคงทับยังไงชุดตู้เปลี่ยนไปแต่ไม่ใช่ง่ะยังเล็กเองก็แค่เนี่ยเทปีไปทางไหนไปเลยเจ้าเงาเลยจะเพี้ยเพี้ยเนี่ยแต่กางยันจอลาเทปีแต่ไม่ใช่ยูเอจะมามึงไม่เล่นมีการเจเนี่ยวุ้ยไหนแต่เนี่ยวุ้ยอย่าเอาทัดตัวยันจู้ซาตัวเลยไม่ยารอไปไปจ
ngang po nida terawa di dikau ma. Pedi mle, si bo ma po nida da, ngaru sali ta joni di re, tu ne wire niya pa ga tuwa hi. Cho tu biyo tipsi, sali gu cha pa tu uti lai tole, tuwa lem si bi. Huwa ma ka ami bai di po nida, si terawa di ami ne, u gang cha re ma, teru sali yang ni jen pshite. Ami bai hu su tole, te lo ji ke tu ji ma to chang, sali ma tra pao miya ro bi. Tanan ne wai pje cha gua. แต่เมื่อไหร่ก็เปลี่ยนตัวเองแต่เนี่ยมีวัยเปลี่ยนใจเลยเราเองแต่เนี่ยจีเซมีที่มันตัวเราจะแต่เราว่าจีก็ชีเอาตัวจะพี่พี่เปลี่ยนมีตัวเราเองพอจะไหนดีเลยทุกใครมาบีชีเอามาทุกท่านแล้วตัวอุกางจีก็ตัวสวยชาเลยเลยอดันจะเลยยาบีชีกายาเล็กกายาเนี่ยป้าตัวเราเองทุกการจะรู้มีก็สั่งเลยก็มองตัวยันจูซาจ้าเสมาสั่งเลยวันไปเอามาเช้าเนี่ยดีตัววัยจีก็ลองเนี่ยได้มีตัวจะ แต่สาเหตุเพียวทว่ากันเลยทว่าสักการมองวิญญาณตัวเลยเป็นการมีชีวิตแบบเสียสั่งเลยก็ไม่ต้องรอไปหูยูจะทว่าตัวตนเองมาชีมีอะไรเป็นเวลาเลยเดียวมาแต่ว่าจีก็รอแต่ไม่ใช่กูใกล้จีสาตัวไปชีเอาตัวงูชูเพียวเกวตัวยิ่งตาจอบีรอเลยสั่งเลยบอกมาจังเกตีลูซูมีมาสั่งเลยกูมองเนี่ยมีอะไรตัวเพียวละไม่ใช่กาจีนี่จะยังได้ชีรอเลยสั่งเลยก็ไล่ปวดตัวเฉยเฉยมีอะไรชีต่อนักเรียนงูส่งไปตัวเพียวเพียวตัวเลยเดียว ทุกเช้าด้วยนิมมารุงอาจะมามีอะไรปอจงมาอย่างนี้จ้าเลยเป็นเลยเพียงบ้ามาตั้งแต่เมียจะได้ใจยาตัวจ้าแล้วที่เด็กค่ะ
mau ni toh cem pih toh jang bah maro memian caya bi. Belai bi mata na tenri caya de. Kanji sao dapui rimya, yang la cara mian la. Kanji sao dapui lai, miao miao ma bo. Aku bah ma memian bu. Hupui rimya, nau tu tejo bi la cara mian la. Teru luri tejo mian bi, tibi cengke maro, lahun caro memet cembu. Bah me pih pih, teri ni sao cene no mama ma bu. Chotu chen chen piyo suwe, bin lai bin bai du aayong sai bi zini se ma, lai miya cha ma dada waji di gao yi, u gang po la di gu lai miya cha ya re. Ho, hu ma, pa ma piyo re, nyan dada waji di chop yang la bi. Ni ma ngap piyo tupi, jan lu miya ga, du lanyu tu piya to bai du lan zi ya, shi bin po ma, te mo kao nai ji pa ma. Chu po la to, nyan dada waji u gang bai gu lai miya cha ya re. Dada waji ga mi biya rai shi ya du u di la ni chi bi, du jau ngay yau da mi biya rai au du lai miya biya sen cha ya re. Tanah dalam, lima dan tujuh jam aku ateng kain sanga sanga yang baring. Di mangkalo, uban gang pulau pita di, seni pada aku, asyik dek luar tanah ini, tahu ramah tuan tibi. Tuh cima, terawati ka, mibarai siang tu yang labi, apa umiama aduin tu wenyan jualan ini. Di mangdo ka pada marce mibu tabi pita jau, tapi tuh seno tole, uban gang. Sauti ngamay anu karo, tu miya ji maa shi liya to, nyan dhru waji gu yiku maa bata maa u swa dwi cha ya dhpse, miya swa an o ni cha li ro di. Di dhru waji u dhota pse la bi, adu ingu gong yang lo ya me. Tu du piyo bi, bada yin pao na yau lan to dhru waji gu lung gu, mei lan pye tu ya, dhota dhji ni yan du gu lai sha ya, dhji maa ro man gwe to bada yin pao maa, miya lung ji dhpa po la ya, u bang gong ga, tu miya lung gu lan pye sang tu lai di. Ka ing gwa? Dhru waji yi piya maa, Chula toa chan, achani ya miya gu, lian ni tu, dhapsi khao li, ma pao toa li, miya longu tu toa khao ma ro, ma khan nai me, pao tuwa toa li ro di. Dha chan, a pao zhe tuku ma, a tiin tu wien ju sa ya, u gang bai ga, a tuin tu yao la re. Tu toa li, u gang bo ma shi to, a pu te miya ga, tiin khan ni toa chan, a tuin tu ma yao bi, tu chi ni ma, ni ma a tu a gong suan kwen yip si la re. Tu di, tu ain a tui ma, xe nui pao u mi bita di, dha gu sui to lai de. Tama a li zin a doa miya da pi, leta pa te ni ga miya, da yi yang dui ma a piya nu yang ni ni nyu yang miya yo tui ni di, a yang miu pi de, a doa ga li a yang dalele dao ba ni bi, da gu le pi ga mi di ni, sa te ma da joa la da lu, a shi la da lu kan za la ya di. Ni ma ga da gu le na pep zi, so ga yi ta bi, nyan da ra wa zi u ga an ni du du ga doa di, a ni ga miya ro ma, da ra wa zi ma a doa jau si ya ga man du ya ro de, Ugang po ma amao ke tu apu te miya paapi miya loong piu jay la re. Nakaang pao ga jay la to chao, na mao ta miya tra po ni re. Pasa te ma le, tuwa ne iswe miya paapi, lutiya gu taakali miu cha nai lao di, ane ita shi re. Luri u doga bi ni re tata wa, tiki ni ro miye nao so ni pshipi po kwa. Tu tu jing wa bi, abao wa ma di ni bi, le sin bi ni ta ke tu pshin ni di tata wa ji le bingu, da pship bai cha lai pa re. Da ga atwa ta la to chao, tu la to a yi vya cha pao to re. Eri niya be, takho he. Uban gao ngak lan biyo tepsi, tu niya duin takho lai paare. Gey gwa, gey gwa. Iyi biya biya toa bide na, aduin da miya ga makha nai doa be. Igne, igne biya cha toa ro re. Dada waji ga ati na toa bifya toa cha, ugan gu apiyan piyan tau ya, siyong ka ni re. Toto lebe ma pa to apu teji miya ga. Tini toa cha, dada ne meya be. Tu chi ni ka be, ni ma adua akun yi bini da ke tu pini toa cha. Mula biya to niya da wai tu, daapsi takha takha kou liya, doa lao ti biya cha toa re. Dada waji ka le atan pini, zong ya toa cha, aashi di miya yong gan liya, mi biya rai tuku long ting ting do ni ro re. Dada waji ka aliyya shi la toa cha, mi biya rai ji tuku long gu, tu ye gu long ji pji atata yi pa bi, piu le biya yan ju sa ni re. Da cha, mi biya rai tuku long ting ting do na li di. Bibya day ma, jau saong jau dae miya po nai, dee taa to chao a chi te ma khaing la bi. Da chao, ea ji la to, tada wa ji gu loom pi, shippe bi piu le yan ju sa to ka, ting te dong ni jen pi te. Di tai so hi, bibya day piu cha la nane, bibya day piu cha lo te ma pe mi ne, an ye shi nane bien twa ya a. Uban gao ngā tati bi lai te pi, bibya day bien ba tu twa yan ju sa cha re. Tu to le, a pao wa miya ma, tada wa ji gu loom pi, pe mi ni de dwa. Palu loom le, Apo bau dui gaaro lu ni di baare, eri bau dui gaane ju ne singe sinai maare. Ni mao ga ajaan bilai dee dwa, ju gwe dikhu gu ba te yu yu apo tu da dwa chaare. Dwa lao yao do, padin bau wa dikhu dui ya dipye, tu padin bau ma au tu ngong zi lai ya, tada wa zi au pain dikhu rong gu yipa ta di u dui yaare. Tu chay ma ngalin lo tike tu pje la bi, mi biya rai apo bai achu piu cha la ke chibi. Mi biya rai piu cha la bi, chay mshibu, ni miya tra cha ya ao.
ทุกคนรู้ดีเป็นบีจูซ่าก็ต้องยามาชิดทับบีนิมังก์ยังเส้นเลยอาบอกไปมาเส้นละเจ้าป้ามาแค่ไม่ชิดตัวเลยเอาอยากแค่นี้รอแต่ระหว่างที่กูลงยังก็แค่นี้เลยทุกคนลงมาเลยมือเดียวกันอีอันนี้แค่ตัวยูเลียนเองเอเชมชิดรอดสิทุกคนลงบอกตัวของชาลายาเลยแต่ระหว่างที่กูมาแค่นี้ต่อเอชเวอเอจิมยาเจ้า ชอบไปเอาตัวพิจารณาเลยจะคู่แข่งที่ตัววัดจีอุกังก์อัตวิมาเป็นเช่นนี้ได้ทุกทีนี้ก็เป็นตัวด้วยการกางตีหูสุยาเป็นมีนี่มาเอาอย่างไปอาจจะพิจารณาต่ออ่ะพอมาเจนี่ตัวมีเดียวไปเดียวเส้นลาจารีทุกทีมาเป็นตัววัดจีเล่าข่าวมูจังมีเบียร์อะไรอ่ะพอไปมาพิจารณาต่ออ่ะไปสามยังก็ทุกคู่ไปทุกคู่จารารีง่ายอย่างสั่งอ่ะเพียงตัวยาวต่อค่ะทุนยานี่อุยยาตัวทวีจารารีทุกใครมาเป็นมีเบียร์อะไรจิตกุลงตัวงงงเพียพิจารณาตีกู นักสงฆ์ด้วยใจอะไรแต่ถ้าว่าจีก็รอมีใจอะไรพิจารณาต่อเอาตัวยาวตัวลีบีลามตีรอไปเอเชียเป็นมาหรอเอาอย่างอื่นอะไรอย่างมีแต่ละเชื่อไปขมังหมอชวนเองมันนี่มวยแก่ใจเดนิยามาหรอมีเงินงามกางลาไปเป็นเลยได้มาเป็นไงอ่ะจะมาวะเปลี่ยวไปตัวไม่ยาวรอแต่เชื่อไล่เบาอย่าตายมีอ่ะปลาลาต่อสลีกาบันเดลีนอแก่ใจเดนิยามาลาเจนิเดสลีได้มาเลยชิมยังก็จะไว้ยังนี่เด สลีบอมาลูเลียวชินีเดในยังกาตันเนียกันไปแต่จากเงี้ยลีเอาเกือบจูบเชิดตัวกับแผ่นทารีสมองแทนทอจามอมยาลีเกเนมองเชิดตัวรูปเชิดเดลูซูมยังกาตัวรูปกองสังแต่มาใช้ไม่ชีรอต่อเลยแต่จากเงี้ยมีเกือบต้องช้าไปทุนยามาลุมยาวเจนสีจารีแกจะมาเชนีลาจีต่อยัวตามยากูแลมจอนีเดงารุสลีนะที่ยังมาไม่แก่ใจเนงารุตัวสลีจะเซมยาลาปูปีจ้ามองเห็นตัวลีเอาสลองแต่เปียเมทุกการลูเอาเทมาอุโมทอ ทว่าลาบีแลมเปียวไลเดมินุตุรุกุปามาอันเนมเปียจานเอมินุโลจินเนสลีดเซงารุลาปูปีเมทูตุทว่าเปียวบีมาจางเกมายัวเปมาสลีดเซงมังทว่าลาเรสลีบอมาโรสลีมังดูดียาวตาปาชิยันจูเรอันนี้ยาวตัวกาสลีเจเปียเจงกับปีไลเดหุ่นเกล่าตัวสลีกาเชมชอบเอวนลาตัวจ้าลูซูมยาชินีตัวสลีโกเนบีมาเวนไดมิดอเรสลีเจไดมิดตัวจ้าเจนีตัวลูซูลียามา แห่งเจ็บเจ้าก้าใช้เล็กกองน้อยทุ่ยใจมาเป็นกระลาตัวสลีเดมาลูนี้เอาอปอตัวลวกเงี้ยของเดลาร์เลยนี่มองเนี่ยจอจอรูปเองตัวละเทมาเลยแต่ในเดลสีปาลาจาร์เลยของกุลารามเนาะลูซูนี่เอากระเบียกระยาเปียนทับไปแต่ในเพียบเปียนจูซาบาร์เลยตัวต่อน่าจะตัวเบบีแต่ในแต่ในเจ้าทว่าเบบีแต่ในเดลจ้าลูกจ้าเปิดตัวหนอมาลูนี่เอาสลองแต่ในเพียบเชิงก้าแพนซีไลเดป่วยอ่ะตีมาจ้าเบบีตัวเกจิบี ทุกคำว่าแกนสมาชินิจาโตอุโมงค์ทารุจะลาบีลูซูเลียสลังกูจูบีเจ้าก็ขอตัวจารีนิมองดูนิยอกะจูดูขนาดยาโตสมองทารุมีตาสูงกูจูบีเบก้าเอโดเพียงขอตัวลีเดนี่แหละเป็นเชิงเดย์ปัตติมาอยากจะไว้หัวใจเนยปัตติมาไล่ปานาโตชูบีเตมอร์ตสีขมังหมอดูยาวลาจาวารีจอจวากะอยากจะไว้หัวใจกูอลีจูบีนกเสตอคาที่จูสิกาสูเรนักเรียนงูสมา อยากจะไว้มือเรียบเบาๆในร่างตัวจ้าบีอภิชาลูกก็ไม่อยากบุอะคือมองยาวนานออกมาไปเช่นวันนี้จอบาบีเด็กกูจะสอนมองให้กูอยากดูดูบีบุไปเลยไม่ใช่สิ่งกูจะกูรักสิ่งยังขันสาเต็มไปบ้างไหมที่สุดจะมาเรียนวันจ้าไหมอะคือรู้เอาไหมนะจะลองที่เอาเทสจวนจ้าหนุ่มเข้าป่าบุอะจะดูไล่ป่าสังยาปีเดไม่สุริยะที่สุดจ้าเอาไม่มุยากีรับบ้างทุกคำมาบีสมองแทงก้าวิ่งแข่งสกัดสูรีเดที่เกิดสรีมาที่อยากเรียกแข่งก้าเจ้าป่าบีอะคือรู้จะเล่นเอาได้ยามาบี จะเนี่ยมีตาสุริมาพามาเปลี่ยนชีวิตจ้าบ้าบุจะกูตาไทยเต้นเนี่ยเปลี่ยนไปจ้าบ้าตุสุจ้าท่าต่อช่วยมีเลวอีกระนาเทตาตีแต่จ้ากูมาจะพาเรื่องอะไรเลยเนี่ยนี่ไปยังต่อจ้าจ้ากูเอาดาวไม่เนี่ยดูเปลี่ยนอะไรตัวยาลีเลยนี่มั้งไม่มาไล่ตีบุล่ะมาไล่ตีบุไม่เอาดาวเองไปตัวบีไหมงานเอาเทตาไม่ได้กูจะเนี่ยตีเลยแต่บ่เปล่าบีแต่บ่เปล่าบีไอ้ดาวเองกูไม่เอาไม่เอาสองยันในมาวะเอาเงี้ยมาซื้อลูเลงาสุดท้องไปแก้
ยาเจียงยาตัวก้าซีเจียนเอาพันนิยามาเดียวเทไทยเนติยาลิขิงชียาตัวตัวบีนิมังกะจอมันสกาสูเรยาลิขิงอารุกุขึ้นลบีบ้างานนี้นุปมาเป็นลูกมาตบมาทามาบุนี่นุว่าเขาเนี่ยเราจะรับไปอภิเษกไปเสียมกับพี่มีรับบ้างานนี้ที่กิจสารไปเสียมกับมาบุจะทำอารุสิอุสัยไปจังจะไปร้านนิมหาวละยาลิขิงอาเขาเนี่ยไรไปเลยนี่อุจิสุจมาเลย จุดเด่นปีที่แกรอดงาลูกอันนี้ก็ชอบนั่งเกจาร์เลยในยุคจีซูริการ์ดงาลูกด้วยตอมยานดีบีชาวบ้านในนิมายพี่เต็งลูกพี่ดาวีงาใส่กูพี่ในมาเลย
ถ้าท่านนี่ก็ตรงนี้พ่อจะเปลี่ยนอะไรไม่ตัวเป็นดีแค่ไหนงาตัวเล่าตาวันนี้ชีเตลูมาเปลี่ยนดีได้บ้างพารีเลยอากูใช่ไหมนี่ดูมีตาสุดจ้ะอากูนี่ดูนี่เดี๋ยวเผาละถ้าจะเอางานนี่แค่ไหนบ้างนี่ก็ไปรู้อากูนี่มีปีมาเลยนี่ดูอะไรแค่ไม่สวยยังไงอาบ้าอุบังกางยี่สวัสดีนี่ก็ไม่เอาดูเลยเอาไปนี่ดูเราเดี๋ยวสลับปีมาลูกบ้างอาเป้ไม่ใช่ย้อนเลยเนาะมารู้มาอากูว่าทำมันไม่ใช่หรอถ้าท่านนี่ก็ไปรู้อัน
ตัวเราเองเนี่ยเราเป็นคนยิ่งเป็นยามาป่ะที่สิ่งที่เราไม่รู้เนี่ยมาแค่ไหนบ้างเนี่ยนี่มาเองนี่อุตมะพี่ว่าเราป่ะงั้นเราจะเนี่ยอยากรู้มีตัวเองเนี่ยเป็นมาละเปล่าเลยนี่แหละคำแม่สวยเชื่อตัวเดียวอันนี้เนี่ยมีแต่คนยิ่งเป็นตัวเจ้าหน้าป่ะไปรู้เลยนี่คนยิ่งอยู่ด้วยน้ำหอบบ่าวเนาะน้ำหอบบ่าวนี่บอกมาตะเกียนเนี่ยแต่มูชิลูกพี่เลยจะกล่าวป่ะที่รู้สูรุ่นเลยงั้นไปกับเส้นสายพี่ยามาป่ะไปแล้วจะเอาส
sabi, long any pian sayaro ma suro. Ngao pelu tawin pi ma le. Ngao bwa tku long gu taw. Tawin yu me suro. Janari garo ni dbo tain da lo po. Tisi ka u jayara wan ta lai ta miya le ye. Tui tu pyo bi, tu ma ye le kli nipa gu. Suan yu bi, sao kai ta lai li do ti. ပရိသတ်များရှင်ဆက်လက်ပြီးတော့လေနိုင်မယ့်စတူဒီချန်နယ်ကနေလူဝတ်စံတဲ့ကမ္ဘာဝတ္ထုဇလံကောင်းများစွာကိုထောက်လွှင့်တင်ဆက်ပေးဖို့မှာဖြစ်တာကြောင့်ပရိသတ်များအားလုံးကိုကျေးဇူးလေးရှိနေပါတယ်ရှင်ဒီနေ့တင်ဆက်မှုတွေကိုနားဆင်အားပေးကြတဲ့အတွက်ကျေးဇူးအများကြီးတင်ရှိပါတယ်ရှင်